އަޅުގަނޑުވެސް ހުސެން ސިފަކުރާނީ، އަޅުގަނޑާއެކީގަ ގާތްގަނޑަކަށް 10 ވަރަކަށް އަހަރު ސިޔާސީ މަސައްކަތް އަޅުގަނޑުވެސް ހުސެންނާއެކީގަ ކުރެވިފަ ވަނީ. އެހެންވީމަ، މި ވަރަށްވެސް ގާތް ހިތްހެޔޮ ސިޔާސީ މަސައްކަތުގެ އިތުރަށް ގާތް ރައްޓެހި ރަޙުމަތްތެރިއެއް ގޮތުގަ އަޅުގަނޑު މިރޭ ހަމަ އެމަނިކުފާނު ސިފަކުރަން. ބަލިވެ އުޅުއްވިއިރުވެސް، ރާއްޖޭން ބޭރުގަ އުޅުއްވިއިރުގަވެސް، އެމަނިކުފާނު އަޅުގަނޑާ ގުޅުއްވާ، ކޮމަންޑޫގެ މަޝްރޫޢުތައް، ކޮމަންޑޫގެ ހާލަތު ބައްލަވާކަން، ހުދު އެމަނިކުފާނު އަޅުގަނޑާ ގުޅުއްވާ ބައްލަވާކަން ވެސް އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ ހުރިހާ ބޭފުޅުންނަށް ދަންނަވާލަން. އާދެ، މިރޭ މި ޖަލްސާއަކީ އެމަނިކުފާނު އަލްމަރްޙޫމް ހުސެން ވަޙީދު އަވަހާރަވުމާ ގުޅިގެން އަނެއްކާވެސް މި ދާއިރާގެ ގޮނޑިއަށް މެމްބަރަކު އިންތިހާބު ކުރުމަށްޓަކާ އެމްޑީޕީގެ ކެންޑިޑޭޓާއެކީގަ އަޅުގަނޑުމެން މި ކެމްޕޭން އިފްތިތާޙް ކުރުމަށްޓަކާ ބޭއްވޭ ޖަލްސާއެއްކަން ހަމަ ޔަގީން. އާދެ، މި ޖަލްސާ ފައްޓަވައިދެއްވުމަށްޓަކާ ކޮމަންޑޫ ކަނޑައަޅުއްވާ، އަދި މި ޖަލްސާގަ ޝަރަފްވެރިކަން ކޮށްދެއްވަން އިއްޒަތްތެރި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ މި ޖަލްސާ ބައިވެރިވެލައްވާ ދެއްވުމަކީ އަޅުގަނޑުމެން ވަރަށްވެސް އުފާކުރާ ކަމެއް. އެކަމަށްޓަކާ އިއްޒަތްތެރި ރައީސަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، އަޅުގަނޑަށް ވަރަށް ބޮޑު މާފަށް އެދެން. އެހާ ފޯރީގަ މިރޭ މި ޕޯޑިއަމްގަ ވާހަކަ ދައްކާ އެހެން ބޭފުޅުން ދައްކާހާ ފޯރީގަ މި ޖަލްސާގަ ވާހަކަ ނުދެއްކިދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުގެ އެންމެ އިސް ވާޖިބެއް ގޮތުގަ އަޅުގަނޑު ގަބޫލު ކުރަނީ މިރޭ އަޅުގަނޑުމެން ކޮމަންޑޫ ރައްޔިތުންގެ އިހްސާސްތައް ޕާޓީއަށާ އަދި ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާއަށް ދަންނަވާލުމަކީ އަޅުގަނޑު ކޮންމެހެން ކުރަން ޖެހޭނެ ކަމަކީ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން މި ކޮމަންޑޫއަކީ ޒަމާނުއްސުރެ ބިންކުޑަ، ވަރަށް ބޮޑު އާބާދީއެއް އަތޮޅުގެ ނިސްބަތުން އަދި ރާއްޖޭގެ ނިސްބަތުން ވެސް އޮތް ރަށެއްކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކޮށްލަން. ކޮމަންޑޫގަ ގޯތިގެދޮރު ބޭނުންވެފަ ތިބި ޒުވާނުން ގާތްގަނޑަކަށް 600 މީހުންނަށްވުރެ ގިނައިން އެބަ ތިބިކަން ވެސް އަޅުގަނޑު މި ފުރުސަތު ފާހަގަކޮށްލަން. 40އަށްވުރެ ގިނަ އަހަރު ވެއްޖެ ބިން ނެތުމުގެ ސަބަބުން ގޯތި ނުދޫކުރެވި އޮންނަނީ. އެހެން ނަމަވެސް، މީގަ 4 ވަރަކަށް އަހަރު ކުރިން ކޮމަންޑޫގެ ބިމުން ކޮންމެސް ބައެއް ހިއްކި، އެކަމަށް އަދިވެސް ވަނީ ހައްލު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ހޯދާ ނުދެވިކަން އަޅުގަނޑު މި ފުރުސަތުގަ ފާހަގަކުރަން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު މި ދަންނަވާލަނީ، އަޅުގަނޑުމެންގެ މި ރަށުގެ ރައްޔިތުން ދިރިއުޅެމުން ދަނީ ވަރަށްވެސް ދަތި ހާލުގައި. 55 އަހަރު، 58 އަހަރު ވެފަ ތިބި ބޭބޭފުޅުން، ކާފަ މާމަ ކިޔާފަ ތިބި ބޭބޭފުޅުން، ދެކޮޓަރީގަ އެމީހުންގެ މައިންބަފައިންނާ އެކީގަ، ދަރިންނާ އެކީގަ ދިރިއުޅެމުންދާ މަންޒަރު އަޅުގަނޑުމެން މިއަދު މިދަނީ ބަލަމުން. އެބޭފުޅުންގެ އިހްސާސްތައް އަޅުގަނޑަކީ ކައުންސިލްގެ ރައީސަކަށް ވީތީވެ، އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް އެނގޭ، އަޅުގަނޑާ ހަމަޔަށް އަންނަ ޝަކުވާތައް ވެސް އަޅުގަނޑަށް އެނގޭ. މި ހުރިހާ ކަމެއްގެ ހައްލު އޮތީ އަޅުގަނޑުމެން މި ގަބޫލު ކުރަނީ މިއަދު މަތިކޮމަންޑޫއާ ކޮމަންޑޫއާ ގުޅާލައިގެންނޭ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ވަރަށް އާދޭހާއެކީގަ މިދަންނަވަނީ، މި މައްސަލަ ހައްލުކޮށްދެވުމަށްޓަކާ މި ސަރުކާރަކީ އެންމެ އެކަށީގެންވާ ސަރުކާރުކަން އަޅުގަނޑުމެން ގަބޫލު ކުރަން. ކުރިއަށް އޮތް މުސްތަގުބަލުގަ، ދުރު ނޫން މުސްތަގުބަލެއްގަ އަޅުގަނޑުމެން މިދެކޭ ހުވަފެން. އަޅުގަނޑު މިދަންނަވަނީ އަޅުގަނޑު ކުޑައިރުގަ އަޅުގަނޑު ހަނދާން ހުންނަން ފެށިއިރުވެސް ހުރިހާ ސަރުކާރުތަކެއްގަސް ދައްކަމުން އަންނަ ވާހަކައެއްގެ ވާހަކަ. ހުރިހާ ރިޔާސީ އިންތިހާބެއްގަ ވާ ވައުދެއްގެ ވާހަކަ. އެހެން ނަމަވެސް، އެކަން މިއަދާ ހަމައަށް އައިރު އެއްވެސް ސަރުކާރަކުން ފުއްދިފަކާއެއް ނެތް. އަޅުގަނޑު ޔަގީން ކުރަން، އަޅުގަނޑުމެން މިއަދު މި އެމްޑީޕީގެ ސަރުކާރުގަ އިއްޒަތްތެރި ރައީސްގެ ޒައާމަތުގަ މި ކަން ކޮމަންޑޫ ރައްޔިތުންނަށް ކޮށްދެއްވާނެ ކަމަށް. އާދެ، ހަމަ ބިމުގެ ވާހަކަ ދައްކާއިރުގަ ޒުވާނުންގެ ގޯތީގެ ވާހަކަ ދައްކަން ޖެހޭ. ޒުވާނުންނަށް ފުޓްބޯޅަ ދަނޑުތައް ބޭނުންވޭ. ޒަމާނުއްސުރެ ކޮމަންޑޫ ތާރީހުގެ ފުޓްބޯޅަ ދަނޑެއް އެޅިފަކާއެއް ނެތް. އެހެން ނަމަވެސް، މި ސަރުކާރުން މިހާރު އަޅުގަނޑުމެން މިދަނީ ޔޫތު މިނިސްޓަރާ ވާހަކަ ދައްކައިގެން ވަރަށް ކައިރި މުސްތަގުބަލެއްގަ އެކަން ކުރެވޭނެ ކަމުގެ އިންތިޒާމްތައް ހަމަޖައްސަދެއްވާނެ ކަމަށް މިނިސްޓަރު ވަނީ އަޅުގަނޑަށް ދަންނަވާފަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ، ދަންނަވާލުމަކަށް އަޅުގަނޑުމެންނަކަށް ތިބެވޭކަށެއް ނެތޭ، މިކަންކަން އިހްލާސްތެރިކަމާއެކީގަ ކޮށްދެއްވާށޭ. ބަނދަރުގެ ތޮށި ވަނީ ހަލާކުވެފަ. ރަށް ވަށައިގެން ޖަހާފައިވާ ތޮށި ވަނީ ހަލާކުވެފަ. ބޮޑެތި މައްސަލަތައް މީ އިއްޒަތްތެރި ރައީސް. މިކަންކަމަށް ހައްލު ހޯދައްވައިދޭން އެބަ ޖެހޭ. ބަނދަރު ތޮށި، ބަނދަރު އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން، މި ސަރުކާރުން ވަނީ މިރަށުގެ ބަނދަރުގެ ބައެއް ބޮޑުކޮށްދެއްވާފަ. އެހެން ނަމަވެސް، އަދިވެސް އެ ފަޅަށް ހައްލެއް ލިބިފަކާއެއް ނެތް. އެ ބަނދަރަކަށް ހައްލެއް ލިބިފަކާ ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އެއީ މިރަށުގެ އޮޑިދޯނިފަހަރު، ކަންނެލި ދޯނިފަހަރާ އުޅަނދުފަހަރު ގިނަވީމަ، އަދިވެސް އެ ދަތި ތަހައްމަލް ރައްޔިތުން ދަނީ ކުރަމުންކަން ފާހަގަކޮށްލަން. އެކަން ހައްލުކޮށްދެއްވުމަށްޓަކާ އަޅުގަނޑުމެން އެދެނީ ރަށުގެ ކަނޑުތޮށީގަ ކޮންމެސް ވަރެއްގެ ޑިންގީ ފަދަ އެއްޗެއް އަޅާލެވޭނެ ކަހަލަ ޖެޓީއެއްގެ އިންތިޒާމު ހަމަޖެހިގެން ދިޔުން. އަދި ހަމަ އެއާއެކީގަ ފަޅުކޮނުމުގެ ތެރޭގަ އަޅުގަނޑުމެން ވަނީ އާޓިފިޝަލް ބީޗެސް މިރަށުގަ އެޅިފަ. އަޅުގަނޑު އެދެން، ހާއްސަކޮށް އެމްޑީޕީގެ އިސް ސަފުގަ ލީޑަޝިޕްގަ ތިބި ހުރިހާ ބޭފުޅުން ވެސް ތިއްބެވީމަ ގޮސް ބައްލަވާލައްވަން. އާޓިފިޝަލް ބީޗް ބޭނުމެއް ނުކުރެވޭ. އެތަން އޮތީ ކުނިވެފަ، ފެނެއް ނުދެމޭ، އެއްކޮށް ކަޅުވެފައި އޮތީ. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. އެހެން ވެއްޖެ ކަމަށް ވަނީ ނަމަ އަޅުގަނޑު ދަންނަވާނެ އަޅުގަނޑުމެން ކުރަން ޖެހޭ މަސައްކަތް ވެސް ބޮޑެއް ނުވާނެ. އާދެ، މި އިންތިހާބު ކާމިޔާބު ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިތިބީ، އަޅުގަނޑުމެން ރައްޔިތުން މިތިބީ ސަރުކާރާ ގުޅިގެން ކުރަން ޖެހޭ ކޮންމެ މަސައްކަތެއް ކުރުމަށް ތައްޔާރަށް. އެ ޔަގީންކަން ވެސް އަޅުގަނޑު ތިބީ މަނިކުފާނަށް އަރުވަން. އާދެ، ހަމަ އެއާއެކީގަ އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން މި ސަރުކާރުގެ ތިން އަހަރު ދުވަހުގެ ތެރޭގަ ވެސް އަޅުގަނޑުމެންނަށް ވަނީ ތަރައްގީގަ އަދި އަސާސީ ހިދުމަތްތަކުގެ ތެރޭގަ ވެސް ކަންތައްތަކެއް ކޮށްދެއްވާފަ. އެކަން އަޅުގަނޑު ހަމަ ޝުކުރުވެރިކަމާއެކު އިއްޒަތްތެރި ރައީސް ފާހަގަކޮށްލަން. އޭގެ ތެރޭގަ ފެނާ ނަރުދަމާ، ނަރުދަމާގެ 90% މަސައްކަތް ވަނީ ނިމިފަ. ފެންހޮޅި ވަޅުލަން ވެސް ވަނީ ހަމަ އެ ކުންފުންޏާ ހަވާލު ކުރެވިފަ. އެހެން ނަމަވެސް އެ މަސައްކަތް އަދި މިއަދާ ހަމައަށް އައިއިރުގަ ފެށިފަ ނެތްކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އޭޓީއެމްއެއް ވަނީ ކޮމަންޑޫގަ ގާއިމްކުރެވި އަޅުގަނޑުމެންނަށް ލިބުނު ވަރަށް ބޮޑު ފަސޭހައެއް. ބަނދަރުގެ ބައެއް ވަނީ ބޮޑުކުރެވިފަ. އިންޖީނުގެ، އަޅުގަނޑު ބޭނުން އިންޖީނުގެ ވާހަކަ ދައްކާލަން. އަޅުގަނޑު ކައުންސިލްގެ ރައީސްކަމުގެ މަގާމުގަ ދެތިން ދައުރެއްގަ މަސައްކަތްކޮށްފަ ވާތީވެ އަޅުގަނޑަށް އެ ރައްޔިތުން ކުރަމުން އައި ދަތި އިހްސާސްތައް ފާހަގަކުރެވޭތީވެ މިރޭ އަޅުގަނޑު އެ ވާހަކަ ދައްކާލަން ބޭނުން. އެހެންނަމަވެސް މިރޭ އަޅުގަނޑު މިތަނަށް އައިސް މިހިރީ އިންޖީނުގޭގެ ޝަކުވާއެއް މުސްތަގުބަލުގެ ރައްޔިތުން ފަރާތުން އަޅުގަނޑަށް ނާންނާނެ ކަމުގެ ފުރިހަމަ އުއްމީދާއެކީގަ. މިއަދުގެ ހަވީރުގެ ވަގުތެއްގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ކުރީގަ އިންޖީނުގެއިން އެދެމުން އައި ކަރަންޓުގެ ހިދުމަތް މެދުކަނޑާލާފަ އާ އިންޖީނުގެއިން ހިދުމަތް ދޭން ފަށާފަ. އިއްޒަތްތެރި މަނިކުފާނު ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އެއީ ވަރަށްވެސް ދަތި އުނދަގޫ ހާލަތެއްގަ ރައްޔިތުން ދިރިއުޅޭ ތަނެއް އަޅުގަނޑު ފާހަގަކޮށްލަން. އިންޖީނުގެޔާ ދިރިއުޅޭ މީހުންގެ ގެތަކާ މި އިންނަނީ 5 ފޫޓުގެ މަގެއް. ދޫކޮށްފަ ޖެހިގެން މި ތިބެނީ ގެ. އެ ބޭފުޅުންގެ ޝަކުވާއާގެން އަޅުގަނޑު އެއްރޭ ދިޔައިރުގަ އަޅުގަނޑަށް ދިމާވި ހާދިސާއެއްގެ ވާހަކަ މި ދަންނަވަނީ. ދިޔައިރުގަ ގޮސް އަޅުގަނޑަށް ވަދެފަ 30އަކަށް ސިކުންތު ގޭތެރޭގަ މަޑުނުކޮށްލެވުން އަޅުގަނޑުވެސް ލޮލުން ކަރާ ފެން އަންނާތީވެ އަޅުގަނޑުވެސް ނުކުމެގެން އައީ. ދަންނަވަން މިއުޅެނީ އެހާވެސް ދަތި ހާލުގަ އެބޭފުޅުން މާޒީގަ އުޅެމުން މިދިޔަ. އެހެންނަމަވެސް އެބޭފުޅުންނަށް ވެސް ލިބުނު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް އެއީ މިއަދު މިކަން ވެގެން ދިޔުން. އިއްޒަތްތެރި ރައީސަށް އަދިވެސް އެއްފަހަރު އިންޖީނުގެ އެ ބަދަލުކޮށްދެވުމަކީ އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ބަލައިގަންނަ ކަމަކުން ފާހަގަކޮށް މަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑަށް ދީފައި އިނީ 2 މިނެޓު، މާ ދިގުވެސް ވެއްޖެ ކަންނޭނގެ. މިހާރުވެސް އެބަ އަންގާ. އެހެންވީމަ އަޅުގަނޑު އިތުރަކަށް ވާހަކަ ދައްކާކަށް ނެތިން. އަޅުގަނޑު މި ފާހަގަކޮށްލެވި، ފާހަގަ ކުރި ކަންތައްތަކަށް އަޅުގަނޑު މި ބަލަނީ މި ސަރުކާރުން އަޅުގަނޑުމެންނަށް އަވަސް ހައްލުތަކެއް ހޯދަވާ ދެއްވާނެ ކަމަށް. އަދިވެސް އެއްފަހަރު މި ރަށުގަ މި ޖަލްސާ ބާއްވަން، ކެމްޕޭން ލޯންޗް ކުރެވުމަށް ބޭއްވި ޖަލްސާ ބާއްވަން ކަނޑައެޅުއްވި ކަމަށްޓަކާ އެމްޑީޕީގެ ހުރިހާ އިސް ލީޑަރުންނަށް ފަށްފަށުން ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ އުއްމީދަކީ އަޅުގަނޑުމެން މި އިންތިހާބުގަ މިފަހަރުވެސް އެމްޑީޕީ ކެންޑިޑޭޓް ހޮވާ ގޮނޑިއެއް ލުން. އެކަން އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ޝިނާ. އާދެ، މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ މިނިސްޓަރ އޮފް އެންވަޔަރަންމަންޓް، ކްލައިމެޓް ޗޭންޖް އެންޑް ޓެކްނޮލޮޖީ، އާމިނަތު ޝައުނާ. ޝައު. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ޕާޓީގެ އިސްވެރިން، މި ދާއިރާއަށް ކުރިމަތިލައްވާފައިވާ އަޅުގަނޑުމެންގެ ތިބޭފުޅުންގެ ކެންޑިޑޭޓް ރާޑޯ، އަދި މަރޮށި، ކޮމަންޑޫ، ފޯކައިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ވަރަށް އުފާވެއްޖެ ކައުންސިލް ރައީސަށް ފަހު ވާހަކަ ދައްކަން ފުރުސަތު ލިބުނީތީ. އަޅުގަނޑުމެން އެމްޑީޕީން ވަކާލާތު ކުރަމުން މިއައި ބަދަލަކީ ތީ. ހިފެހެއްޓުމެއް ނެތި، ބިރުވެރިކަމެއް ނެތި، ސަރުކާރުގެ އިސް ވެރިންނާއެކު ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު ހޯދައިދިނީ މި ޕާޓީން، އެމްޑީޕީން. އެމްޑީޕީއަކީ މުޅި ދިވެހި ރާއްޖެ ބަދަލުކޮށްލި ޕާޓީ. އަދި ކުރިއަށް އޮތްތަނުގައިވެސް އަޅުގަނޑުމެންގެ ރައްޔިތުން އެދޭ ފަދަ ތަރައްގީ ހޯދައިދޭނެ ޕާޓީއަކީ ވެސް މި ޕާޓީ. އަޅުގަނޑު ވާހަކަ ފެށުމުގެ ކުރިން އެންމެ ފުރަތަމަވެސް ހަނދާންކޮށްލަން ދޭން ބޭނުން، ހަނދާނަށް އަންނަނީ މި ދާއިރާގެ ލޮބުވެތި މެމްބަރު އަލްމަރްޙޫމް ހުސެން ވަހީދު އެއްވެސް ތަފާތު ކުރުމެއް ނެތި މި ދާއިރާގެ ތިން ރަށަށް އަޅުގަނޑުމެންގެ ޕާޓީން އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ވެ ވަޑައިގެންނެވި ވައުދުތައް ފުއްދައިދިނުމަށްޓަކާ ކޮންމެ ދުވަހަކުހެން ގާތްގަނޑަކަށް އަޅުގަނޑުމެންނަށް ގުޅަމުން އާދޭ. އިނގޭތޯ؟ އެހެންވީމަ، މިއަދު މިތާ ހުއްޓި ހުރެ ވާހަކަ ދައްކާލުމުގެ ފުރުސަތު އަޅުގަނޑަށް ލިބުނީމަ ވަރަށް އުފާވެސްވޭ. އެއީ ތިބޭފުޅުންގެ ވަރަށް ގިނަ މަސައްކަތްތަކުގަ ހަމައެކަނި މި މަގާމުގަ ހުރެގެނެއް ނޫން، އަޅުގަނޑު ކުރީގަ މަސައްކަތް ކުރި މަގާމުގަ ހުރެގެން ވެސް ކޮންމެސް ވަރަކަށް މަސައްކަތްތައް ކުރުމުގެ ފުރުސަތު ލިބިފައިވާތީވެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، އެމްޑީޕީ އުފެދިގެން އައި އިރުގަ އަޅުގަނޑުމެން ދައްކަމުން އައި ވަރަށް ގިނަ ވާހަކަތަކެއް ހުރި. ސިޔާސީ އަދި މަދަނީ ހައްގުތައް އޮބަހެއްޓުމަކީ ތަރައްގީއަށް އޮތް ބޮޑު ހުރަހެއްކަން އަޅުގަނޑުމެން އައީ ދައްކަމުން. އަދި އަނިޔާވެރިކަމުން މިންޖުވެ ތިބެ ދިވެހިންނަށް ތާހިރު ދިރިއުޅުމެއް ހޯދިދާނެ ކަމާއި، މި ޖަޒީރާ ރަށްތަކުގެ ތަރައްގީއާ ރަށްތަކަށް ލިބޭ މަންފާ ރަށު ބަންދުވެފައި ތިބޭކަށް ނުޖެހޭ ކަމާއި، އަދި ގައިން ތާހިރު ނުވެ ތިބެ ތަރައްގީއެއް އަޅުގަނޑުމެންނަށް ނުލިބޭނެކަން މީ ހައްތަހާވެސް އެމްޑީޕީން އަޅުގަނޑުމެން ދައްކަމުން އައި ވާހަކަތައް. ފާއިތުވީ 16، 17 ވަރަކަށް އަހަރު މި ޕާޓީގެ މަސައްކަތްތަކަށް ބަލާއިރު، ރާއްޖެއަށް އިންގިލާބީ ބަދަލެއް ނާންނަ ހަމަ އެންމެ ރަށެއްވެސް ނެތްކަން އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން. މިރަށްވެސް ހިމެނޭ ގޮތަށް، މަރޮށިވެސް ހިމެނޭ ގޮތަށް، ފޯކައިދޫވެސް ހިމެނޭ ގޮތަށް. ނިކަން ބައްލަވާ، 2008 ވަނަ އަހަރު އަޅުގަނޑުމެންގެ އޭރުގެ ސަރުކާރުން އެންމެ ފުރަތަމަ ހަވާލުވި އިރުގަ ދައުލަތުގެ އާމްދަނީއަކީ ގާތްގަނޑަކަށް 7 ބިލިއަން ރުފިޔާ. މި ޕާޓީގެ އެންމެ ފުރަތަމަ މަސައްކަތަކަށް ވެސް ވީ އަޅުގަނޑުމެންގެ ޓެކްސްގެ ސިޔާސަތު އިސްލާހު ކުރުން. އަދި އަލަށް، މުޅިން އަލަށް ރާއްޖެއަށް ޓެކްސްގެ ސިޔާސަތުތައް އަޅުގަނޑުމެން ތައާރަފް ކުރިން. އެއާ އެކު ނިކަން ބައްލަވާ، މިއަދު ދައުލަތުގެ އާމްދަނީ މިދަނީ 28 ބިލިއަން، 30 ބިލިއަނަށް އަރަމުން. އިނގޭތޯ؟ މީ އަޅުގަނޑު މި ދަންނަވާ އިންގިލާބީ ބަދަލަކީ. އަޅުގަނޑުމެންގެ ރަށްތައް، އަޅުގަނޑުމެންގެ ރާއްޖެ ކޮވިޑާ އެކީގަ މުޅި ދުނިޔެ ބަންދުވެފަ އޮތް އިރުގަ ކޮން ރަށެއްގަތޯއޭ ތަރައްގީގެ އެންމެ ހުރިހާ މަސައްކަތެއް ކުރިއަށް ނުދަނީ؟ އަޅުގަނޑުމެންނަށް މިއަދު މިކަންކަން ކުރުމުގެ ފުރުސަތު ލިބުނީ އަޅުގަނޑުމެންގެ ދައުލަތަކީ ފުދުންތެރި ދައުލަތަކަށް ވާތީވެ. އެހެން ކަމުން އަޅުގަނޑު މި ފާހަގަ ކުރީ އަޅުގަނޑުމެންގެ މާލީ ސިޔާސަތުތަކާ އަދި ޓެކްސް އާމްދަނީއާ އެކީގަ ދައުލަތުގެ ފުދުންތެރިކަން އިތުރުވުމުން ރައްޔިތުންނަށް އެކަމުގެ މަންފާ ކުރާކަން. މީ އިންގިލާބީ ބަދަލަކީ. ދެން އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ، އަޅުގަނޑުމެންގެ ސަރުކާރުން އިރާދަ ކުރެއްވިއްޔާ، މިހާރު މިވަނީ ހިސާބު ޖަހާ ޕްރޮޖެކްޓްތަކަށް ބަޖެޓް ކުރެވި، ސޮއެ ކުރެވި، މަސައްކަތް ކުރުމަށް ކޮންމެ ރަށެއްގަ ފެނާއި ނަރުދަމާގެ މަސައްކަތް ކުރުމަށް ހަވާލު ކުރެވިފަ. ގާން ތާހިރު ވެގެން އަޅުގަނޑުމެންނަށް ތަރައްގީގެ ކޮންމެ ކަމެއްގަ ވެސް އަޅުގަނޑުމެންނަށް އުޅެވޭނީ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ ބައެއް ފަހަރު ބައެއް ބޭފުޅުންނަށް ހީފުޅުވަޑައިގެން ނުގެންފާނެ މާލެއަކީ ހަމައެކަނި ތަރައްގީ ކުރަން އޮތް ތަނެއް ނުވަތަ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުން ތިބެންވީ މާލެ ކަމުގަ ހީފުޅުވަޑައިގަންނަވާ ބޭފުޅުން އެނގިވަޑައި ނުގަންނަވާނެ. މި ރަށްރަށުގެ ރައްޔިތުންނަށް މީ ކިހާ ވަރެއްގެ ތަކުލީފެއްކަމެއް ނުވަތަ ގުއި ފެނުން ފެންވަރައިގެން އުޅުމަކީ ކިހާ ވަރެއްގެ ތަކުލީފެއްކަމެއް އެބޭފުޅުންނަށް އެނގިވަޑައިގެން ނުގެންފާނެ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ ރާއްޖޭގެ ފެނާއި ނަރުދަމާ ކޮންމެ ރަށެއްގެ ގާއިމް ކުރުމަކީ އާދެ 2022 ވަނަ އަހަރު އަޅުގަނޑުމެން މި ވާހަކަ ދައްކަނީ. އެހެން ނަމަވެސް އެމްޑީޕީން މިކަން ތަންފީޒު ކުރަނީ. އެމްޑީޕީގެ ވިސްނުމެއް މީ ރާއްޖޭގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ތާހިރު ދިރިއުޅުމެއް އިރާދަކުރެއްވިއްޔާ ފޯރުކޮށްދޭނަން. ތިންވަނަ ކަމަކަށް އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ރާއްޖޭގެ އާބާދީގެ 65 އިންސައްތައަކީ އުމުރުން 35 އަހަރުން ދަށުގެ މީހުން. އަޅުގަނޑުމެންގެ ސިޔާސަތެއް، އަޅުގަނޑުމެން މީގެ 3 އަހަރު ކުރިއަށް ވިސްނާލި ކަމުގަ ވީނަމަވެސް، ސާނަވީ ލެވަލް ފުރިހަމަ ކުރާ ކުދިންގެ ގާތްގަނޑަކަށް އެންމެ 6% ދަރިވަރުންނަށް މަތީ ތައުލީމް ހާސިލް ކުރުމުގެ ފުރުސަތު މި ލިބެނީ. މިއަދު އެހެންތޯ؟ މިއަދު ބައްލަވާލައްވަ، މުޅި ދިވެހި ރާއްޖޭގަ 12,000 ދަރިވަރުންނަށް ޔުނިވަރސިޓީ އަދި ކޮލެޖްގަ ހިލޭ ކިޔެވުމުގެ ފުރުސަތު ސަރުކާރުން މިވަނީ ފަހިކޮށްދީފަ. ހަމައެކަނި މި ދާއިރާގެ ރަށްތަކަށް އަޅުގަނޑުމެން ބަލާލި ކަމުގަ ވީ ނަމަވެސް، ޖުމްލަ 160 ދަރިވަރުން އެބަ މަތީ ތައުލީމް ހާސިލް ކުރުމަށް ރާއްޖޭގެ ޔުނިވަރސިޓީތަކުގަ، ކޮލެޖްތަކުގަ ސަރުކާރުން ހަރަދުކޮށްގެން އެބަ ކިޔަވަމުންދޭ. އަޅުގަނޑުމެންނަށް މި ސިޔާސަތުތަކަށް މިއަދު ނެތް ނަމަ، އޭގެ މާނައަކީ މި ދަރިވަރުންގެ މައިންބަފައިން ޖެހޭނީ އެކި ތަންތަނަށް ގޮސް ސަލާން ޖަހައިގެން، އެކި އެކި ލޯން ނަގައިގެން މި ދަރިވަރުންނަށް ކިޔަވައިދޭން. ދަންނަވަން މިއުޅޭ ވާހަކައަކީ ދިވެހި ރާއްޖޭގެ މުސްތަގްބަލް ބިނާ ކުރުމަށާއި، ރާއްޖޭގެ ތަރައްގީއަށް ހުރި މުހިއްމު ކަންތައްތައް ކުރުމަށާއި، ރާއްޖޭގެ ރައްޔިތުންނަށް ތާހިރު ދިރިއުޅުމެއް ހޯދައިދިނުމަށް ސިޔާސަތުތައް ރާވާ، އެކަންކަމަށް ފައިސާ ހޯދާ، ރޭވިގެން މަސައްކަތްކުރާ ހަމައެކަނި ޕާޓީއަކީ އެމްޑީޕީ ކަމުގަ ވާތީވެ، އަޅުގަނޑު މިތާ ފަހުރުވެރިވެ ހުރެ މި ދަންނަވަނީ، އަޅުގަނޑުމެންގެ ޕާޓީއަށޭ ރާއްޖެ ތަރައްގީ ކުރެވޭނީ. އަޅުގަނޑުމެންގެ ޕާޓީއަށް ވޯޓް ދެއްވާށޭ، ތިލަފަތަށް ވޯޓް ދެއްވާށޭ، ތިބޭފުޅުންނަށް އެއްވެސް ފަސްޖެހުމެއް ނެތި އިރާދަކުރެއްވިޔާ އެޖެންޑާ 19 އަޅުގަނޑުމެން ތަންފީޒު ކޮށްދޭނަމޭ. އަޅުގަނޑުމެންގެ ރާޑޯ ތިބޭފުޅުން އިންތިހާބު ކޮށްދެއްވާށޭ. އަލްމަރުހޫމް ހުސެން ވަހީދު ތިބޭފުޅުންނަށް ފައްޓަވައި ދެއްވި ތަރައްގީގެ ހުރިހާ މަސައްކަތެއް ފަސްޖެހުމެއް ނެތި، ލަސްވުމެއް ނެތި، އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން ތިބޭފުޅުންނަށް 2023 ވަނަ އަހަރުގެ ނިމުމުގެ ކުރިން އަޅުގަނޑުމެން ތިބޭފުޅުންނަށް ކޮށްދޭނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވަޑަން ތިއްބެވި އެންމެ ބޭފުޅުން، ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާއި ޝުކުރު ކުރަން. މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަޔަށް ޞަލާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ޞަލާތުގަ އެކަލޭފާނުގެ އާލު ޞަޙާބުން ޝާމިލް ކުރަން. ކޮމަންޑޫ ދާއިރާގެ ބައި އިލެކްޝަންގަ މޯލްޑިވް ޑިމޮކްރެޓިކް ޕާޓީން ވާދަކުރައްވާ ކެންޑިޑޭޓް މުޙައްމަދު ރާޝިދު، ދައުލަތުގެ ވަޒީރުން، ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، އެމްޑީޕީގެ ލީޑަޝިޕްގެ ބޭފުޅުން، ކޮމަންޑޫ ކައުންސިލްގެ ރައީސް، ކައުންސިލަރުން، ޑަބްލިއުޑީސީގެ މެމްބަރުން، މި ބައްދަލުވުމަށް ހާޒިރުވެވަޑައިގެން ތިއްބެވި އެމްޑީޕީގެ މެމްބަރުންނާ، އެމްޑީޕީއަށް ތާއީދު ކުރައްވާ ހުރިހާ ބޭފުޅުން، ރާއްޖޭގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިއަދު ހަވީރު 5:43ގަ މިރަށުގަ ކަރަންޓު ދެމުން ދިޔަ ޖަނަރޭޓަރު އަޅުގަނޑު ނިވާލިން. ގިނަ ދުވަސްތަކެއް ވަންދެން ހިނގަމުން ދިޔަ އިންޖީނުގެ ބަންދުކުރިން. ތީން އެއްވެސް ބޭފުޅަކަށް އޭގެ އިހުސާސެއް ވިތޯ؟ ހަމަ ހީވެސް ނުވޭ ދެއްތޯ ކަމެއް ވީހެން ވެސް. އެއްވެސް ރައްޔިތަކު ކަރަންޓު ކެނޑިގެން، ކަރަންޓު ނުލިބިގެން އެއްވެސް ޝަކުވާއެއް ތީން ބޭފުޅަކަށް ކުރެއްވިތޯ؟ ކައުންސިލްގެ ރައީސް އެބައިންނެވި، ދައުލަތުގެ އިސް ބޭފުޅުން ތި ތިއްބެވި. ހަމަ އެއްވެސް ބޭފުޅަކު، އެއްވެސް ރައްޔިތަކު އެއްވެސް ޝަކުވާއެއް ނެތް މިއަދު ކޮށްފައި. އެހެން ނަމަވެސް، މިކަމުގެ އިހުސާސްތަކެއްވީ ބަޔަކު އެބަތި. މިރަށުގެ އޯޝަނިކް ހައުސާ، ސެޓާންއާ، ސޭބޫގެއާ، ސިލްސިލާޔާ، ކުދެހި ގަސްދޮށުގޭގަ ދިރިއުޅޭ ރައްޔިތުންނަށް މިއަދަކީ މުޅިން އެހެން ދުނިޔެއެއް، އެހެން ދުވަހެއް. ޒަމާނުއްސުރެ އެ އަޑުތަކުގެ ތެރޭގަ ނިދި ނުލިބި އެތައް ދުވަހެއް ހޭދަކުރުމަށްފަހުގަ މިރެޔަކީ ހަމަޖެހިލާގެން އެ ގޭގޭގެ މީހުންނަށް ނިދާލެވޭނެ ރޭ. ހަމަހިމޭން ޖައްވަކަށް އެ ގޭގޭގަ އުޅޭ ރަށް މީހުންނަށް ހަމަނޭވާ ލެވޭ ދުވަސް. ހަގީގަތުގަ މިވީ ކީއްތޯ؟ ހަގީގަތުގަ މި ވީގޮތަކީ، މީގެ 32 އަހަރު ކުރިން މިރަށުގަ ގެނދަމުޅި އަރުވަމުން ދިޔަ އިންޖީނުގެ ބަދަލުގަ ފެނަކައިން އާ އިންޖީނުގެ މިތާ އަޅާ ޖަނަރޭޓަރު ބަހައްޓާ މިރަށަށް ބޭނުންވާ ވަރަށް ކަރަންޓު ދޭން ފެށި. 3490 މީޓަރުގެ ކޭބަލް އަޅާ 1.2 މެގަވޮޓުގެ ކަރަންޓް މިއަދު މިރަށަށް ދޫކުރަން ފެނަކައިން ފަށާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ފެނަކާގެ އެމްޑީއާ ހީވާގި މުވައްޒަފުން. މީގެ ދެދުވަސް ކުރިން ނޫނަތޮޅު މަގޫދޫގަ އިންޖީނުގެއެއް ހުޅުވާފި. އެތައް ދުވަހެއް ވާންދެން ކަޅު ދުން ބުރުވަމުން ދިޔަ، އެތައް ބަޔަކަށް ބުރުވަމުން ދިޔަ އިންޖީނުގެ ބަންދުކޮށް، އާ އިންޖީނުގެ ފެނަކައިން ހުޅުވާފި. މީގެ އެތައް މަސައްކަތެއް ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ފެނަކައިން އެބަ ކުރަމުން ގެންދޭ. އަޅުގަނޑުމެން ސަރުކާރު ހިންގަން ފެށިއިރު، ފެނަކައިން މުޅި ރާއްޖެއަށް ދެމުން ގެންދިޔައީ 70 މެގަވޮޓްގެ ކަރަންޓް. މިއަދު 3 އަހަރު ތެރޭގަ އެ އަދަދު ދެގުނަކޮށް، މިހާރު ފެނަކައިން ރާއްޖެއަށް 140 މެގަވޮޓްގެ ކަރަންޓް ދެމުން އެބަ ގެންދޭ. މިކަމަށްޓަކާ 133 ރަށަކަށް 213 އާ ޖަނަރޭޓަރު ފޯރުކޮށްދެވިއްޖެ. މި ކޮމަންޑޫ ފަދައިން 39 ރަށެއްގަ އިންޖީނުގެ އިމާރާތްކޮށް ނިންމާފަ. އިތުރަށް 31 ރަށެއްގަ މި މަސައްކަތް ކުރިއަށް އެބަދޭ. މުޅިއެކު 70 ރަށުގަ މި ބޮޑު މަޝްރޫޢު ފެނަކައިން މިހާރު ކުރިއަށް އެބަ ގެންދޭ. މިކަންތައްތައް ނިމުމުން ރާއްޖޭގެ އެކި ރަށްރަށުގަ އޮތް ކަރަންޓުގެ ދަތިކަން އިރާދަކުރެއްވިޔާ މުޅިން ފިލައިގެން ދާނެ. މީގެ ދެދުވަސް ކުރިން، ހަމަ މީގެ ދެދުވަސް ކުރިން ނޫނު ލަންދޫގަ އާ މިސްކިތެއް ވެސް ހުޅުވާފި. އަދި އިރާދަ ކުރެއްވިޔާ ރޯދާގެ ކުރިން އިތުރު ހަތަރު މިސްކިތް، ހަމަ އެކަހަލަ ރީތި މި ޒަމާނާ ގުޅޭ ހަތަރު މިސްކިތް ހުޅުވިގެންދާނެ. ލަންދޫގެ ލަފާފުރުން ދަތިވެފަ އޮތް މައްސަލައަށް ހައްލު ގެނައުމަށްޓަކާ ބަނދަރު ބޮޑުކޮށް ބޭނުންކުރެވޭ އެންމެ މިޒަމާނުގެ ބަނދަރެއް ލަންދޫގަ މީގެ ދެ ދުވަސް ކުރިން އަޅުގަނޑުމެން ހުޅުވާ ނިންމާފަ. މިހާތަނަށް މި ސަރުކާރުން 25 ރަށެއްގަ ބަނދަރު ހަދާ ނިންމާފަ. 39 ރަށުގެ މަސައްކަތް ކުރިއަށް އެބަދޭ. 13 ރަށެއް ކޮންޓްރެކްޓް ކުރެވިފަ އެބައޮތް. އަދި 29 ރަށެއްގެ މަސައްކަތް ޓެންޑާގަ އެބައޮތް. އަދި މިއަހަރުގެ ބަޖެޓުގަ އިތުރަށް 22 ރަށެއްގެ ބަނދަރު ހެދުމަށް ވަނީ ބަޖެޓް ކުރެވިފަ. ހަމައެކަނި މިދެންނެވި ދެކަންތަކަށް ބެލި ނަމަވެސް، މި ދެކަންތަކުގެ އަދަދު އެއްކޮށްލީމާ ފެންނަ މިސަރުކާރުގެ މަންޒަރު ވަރަށް ތަފާތުވާނެ. މިހާތަނަށް މިވީ 3 އަހަރު ތެރޭގަ 27 ބިލިއަން ރުފިޔާގެ ޕީއެސްއައިޕީ ޕްރޮޖެކްޓުގަ ސޮއިކޮށް، އޭގެ ތެރެއިން 15 ބިލިއަން ރުފިޔާ މިހާރު ހޭދަކޮށް ބަހާ އަޅުގަނޑުމެން ނިންމާފަ. މީގެ އިތުރުން ވެސް ރަށްރަށުގެ ތަރައްގީއަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވެމުން އެބަދޭ. ސްކޫލްތަކުގެ ޖާގައިގެ ދަތިކަން ހައްލުކޮށް، ޕްރިންސިޕަލުން ތަމްރީންކޮށް، ރަނގަޅު ޓީޗަރުން ހޯދާ، ރަށުގަ ތިބެގެން ދަރިންނަށް ރަނގަޅު ތައުލީމު ލިބޭނެ ގޮތް ހޯދަދެމުން އެބަދަން. ގައިން ތާހިރުވުމަށްޓަކާ ފެނާ ނަރުދަމާގެ ނިޒާމް ގާއިމްކުރުމަށް ދެންމެ މިނިސްޓަރ ޝައުނާ ވިދާޅުވި ފަދައިން މިހާރު ވަނީ ހުރިހާ ރަށެއްގެ ކޮންޓްރެކްޓް އެކި ފަރާތްތަކާ ހަވާލުކޮށް ނިންމާފަ. ސިއްހީ ހިދުމަތް ތަރައްގީ ކުރުމަށްޓަކާ އެކި ރަށްރަށުގެ ސިއްހީ މަރުކަޒުތައް ތަރައްގީކޮށް، ފަސް ޓާޝަރީ ހޮސްޕިޓަލް އެޅުމުގެ މަސައްކަތް ބާރަށް ކުރިއަށް އެބަދޭ. ކުޅިވަރު ކުޅޭނެ އެތައް ދަނޑެއް، އެތައް ކޯޓެއް، އެތައް ޖިމްތަކެއް އެ ގެންދަވަނީ ސްޕޯޓްސް މިނިސްޓްރީން އަޅާދެމުން ރައްޔިތުންނަށްޓަކާ. އާދެ، މިޒަމާނުގަ ސަރުކާރެއް އުފެދޭ އެންމެ ބޮޑު އަސާސަކީ މެނިފެސްޓޯއެއް. ރައްޔިތުން އެންމެ ބޮޑަށް އެދޭ ކަންކަމުގެ ވައުދުނާމާއެއް. އަޅުގަނޑުމެން ވެރިކަމަށް އައިސް މިތިބީ އެފަދަ ވައުދުތަކެއް ވެގެން. އެމްޑީޕީގެ އެޖެންޑާ 19އިން މަޖިލީހުގެ ސާފު މެޖޯރިޓީ ހޯދީ ވެސް ވައުދުތަކާއެކީގަ، މެނިފެސްޓޯއަކާއެކީގަ. އަޅުގަނޑުމެން މިއަދު ކުރަމުން މިގެންދަނީ އެ ވައުދުތައް ފުއްދުމުގެ މަސައްކަތް. މި ދާއިރާ ކުރިމަތިލައްވާ ތިއްބެވި އެހެން ޕާޓީތަކުގެ ބޭފުޅުން އަޅުގަނޑު ދަންނަވާލާނީ މަޑުކޮށްލައްވާށޭ. އިހަށް މަޑުކޮށްލައްވާށޭ. އަޅުގަނޑުމެން ވެގެން އައި ވައުދުތަކެއް އެބަހުއްޓޭ. މިދަނީ ބަރާބަރަށް އެ ވައުދުތައް ފުއްދަމުން. މިކަން ކުރެވޭނީ މި އެމްޑީޕީއަށް. ލާމަރުކަޒީ ނިޒާމް ރާއްޖެއަށް ތައާރަފްކޮށް، ޚިދްމަތްތައް ރައްޔިތުންނާ ވީހާވެސް ގާތުން ދިނުމަކީ އެމްޑީޕީގެ ފަލްސަފާއެއް. އެއީ އެމްޑީޕީ ވެފައި ވައުދެއް. އެއީ އެމްޑީޕީގެ ފިކުރެއް. މިހެންވެ އަޅުގަނޑު މިދެންނެވީ މިކަން ކުރެވޭނީ އެމްޑީޕީއަށޭ. މި ދާއިރާގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު މިރޭ އިލްތިމާސް މިކުރަނީ މިކަމަށްޓަކާ، މުޅި ރާއްޖެ ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން ވީ ވައުދުތަކާ، މި ދާއިރާ ތަރައްގީ ކުރުމަށްޓަކާ ވެފައި ވައުދުތައް ފުރިހަމަ ކުރުމަށްޓަކާ، އެމްޑީޕީގެ ކެންޑިޑޭޓް ރާޝިދު ލަތީފަށް ހުރިހާ ބޭފުޅުން ވޯޓު ދެއްވާށި. އާދެ، އަޅުގަނޑުމެންގެ ޖަޒީރާ ތަރައްގީގެ މި މަސައްކަތުގަ މި ދާއިރާގެ ކުރީގެ މެމްބަރު މަރުޙޫމް ހުސެން ވަހީދަކީ ވަރަށް އިސް ދައުރެއް އަދާކުރެއްވި ބޭފުޅެއް. އަޅުގަނޑުގެ ވަރަށް ގާތް އެކުވެރިއެއް، ވަރަށް ގާތް ރަޙްމަތްތެރިއެއް. އަޅުގަނޑަށް ގެއްލިގެން އެދިޔައީ ހަމަ ވަރަށް ގާތް އެކުވެރިއެއް. ހެޔޮއެދޭ ތެދުވެރިއެއް. ކުރީ ދުވަސް އަޅުގަނޑު ދެންނެވި ފަދައިން މި ދާއިރާއަށް ގެއްލިގެން އެދިޔައީ ޚިދުމަތްތެރި ޚާދިމެއް. ހުސެން އަބަދުވެސް ބޭނުންފުޅުވެ ވަޑައިގަންނަވަނީ ލާމަރުކަޒީ ނިޒާމުން ރާއްޖޭގެ ރަށްތަކުގަ ތިބި ރައްޔިތުންނަށް ވީހާވެސް ގާތުން ޚިދުމަތްތައް ފޯރުކޮށްދެއްވުން. މި ދާއިރާގެ ރައްޔިތުންނަށް ވެސް އެކަންތައްތައް އެގޮތަށް ކޮށްދިނުން. މީ ހުސެން ވެފަ އޮތް ވައުދެއް. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ އެކަންތައްތައް ކޮށްދެމުން މިދަނީ. ފާއިތުވި ތިން އަހަރަކީ މީން ދުވަހަކު މި ދާއިރާގެ ރަށްތައް ނުދެކޭ ފަދަ ތަރައްގީގެ ތިން އަހަރު ކަމާ މެދު އެއްވެސް ބޭފުޅަކު ޝައްކެއް ނުކުރައްވާނެ. މަރުޙޫމް ހުސެން ވަހީދުގެ ޒިކުރާޔަކީ މިދެންނެވި ކަންކަން. ރައްޔިތުން މަޖިލީހުގަ އިންނަވާ، ރައްޔިތުންގެ ކަންކަމާ އުޅުއްވާ، ގުޅުއްވާ މިންވަރު އަޅުގަނޑުގެ ހިތަކުން ދުވަހަކުވެސް ހަނދާނަކުން ފިލައިގެންނެއް ނުދާނެ. އެ މަރުޙޫމްގެ އުޚުރަވީ ގޮވަތި ތަނަވަސް ކުރައްވާ، ނިޢުމަތުގަ ލަހައްޓަވާށި. އާމީން. މިވަގުތު މި ދާއިރާގެ ދުވެއްޔަށް ބޭނުންވަނީ ހަމަ ހުސެން ވަހީދުގެ ސްޕީޑް. އެ ފިކުރާ، އެ ވިސްނުން. އެ ވިސްނުމުގަ މަސައްކަތް ކުރައްވާނެ ބޭފުޅަކީ އެމްޑީޕީގެ ކެންޑިޑޭޓް މުޙައްމަދު ރާޝިދު. ހުރިހާ ބޭފުޅުން ވެސް އެއްވަނަ ނަންބަރުގަ ފާހަގަ ޖެއްސެވުން އެދެން. މަޝްރޫޢުތައް ކުރިއަށް ގެންދިޔުމަށްޓަކާ މަޖިލީހުގަ އިންނަވާ ބޭފުޅެއްގެ ފިކުރަކީ ސަރުކާރަށް ވަރަށް މުހިއްމު ކަމެއް. ލާމަރުކަޒީ ނިޒާމުން ރާއްޖެ ތަރައްގީކޮށް، ކައިރިން ޚިދުމަތްތައް ދޭން ބޭނުންވާއިރު، މަޖިލީހުގަ އެ ފިކުރު އަޅުގަނޑުމެން ބޭނުންވޭ. މިއާ ސީދާ އިދިކޮޅު ފިކުރެއްގެ ބަޔަކު މި ދާއިރާއިން އިންތިހާބު ކޮށްފިއްޔާ އުނދަގޫވާނެ. އަޅުގަނޑުމެންނާ ވާދަކުރައްވާ ބޭފުޅުންގެ ފިކުރަކީ މަރުކަޒީ ނިޒާމެއް ގާއިމްކުރުން. އެއްތަނަކަށް މީހުން ޖަމާކުރުން، ޚިދުމަތްތައް ޖަމާކުރުން. މީއަކީ މި ރާއްޖެ ތަރައްގީ ކުރެވޭނެ ގޮތެއް ނޫން. އާދެ، ކުރިން ވެސް ދެންނެވި ފަދައިން ސިއްހީ ޚިދުމަތަކީ ރާއްޖޭގަ މިހާރު އެންމެ މުހިއްމު އެއް ދާއިރާ ތަރައްގީ ކުރަން ޖެހިފަ އޮތް. މިކަން ފަސޭހައިން ކައިރިން ރައްޔިތުންނަށް ފޯރުކޮށްދިނުމަށްޓަކާ ފަސް ހޮސްޕިޓަލެއްގެ މަސައްކަތް އަޅުގަނޑު ފަށައިގެން ކުރިއަށްދާ ވާހަކަ އަޅުގަނޑު ދަންނަވާފަ. އެ ފަސް ހޮސްޕިޓަލަށް ކުރާ ޚަރަދު އެއްކޮށްލާފަ، އަޅުގަނޑަށް ވެސް އައިޖީއެމްއެޗް ކައިރީގަ އިތުރު ޓަވަރެއް ނެގިދާނެ. އެއްވެސް ކަމެއް ނޫން އެއީކީ. އަދި މައްޗަށް އެއާ ދިމާ ބަލަން ވެސް އިނދެވިދާނެ. އަޅުގަނޑަށް އެތަނަށް ޑޮކްޓަރުން ވެސް ލެވިދާނެ. ޚިދުމަތްތައް ވެސް ލެވިދާނެ. ވިސްނާލަންވީ އޭގެން މާލޭގަ ދިރިއުޅުއްވާ ރައްޔިތުންނަށާ ތިބޭފުޅުންނަށް ކުރާނީ ކޮން ފައިދާއެއްތޯ، ކޮބާތޯ އޭގެ ނަތީޖާ؟ އޭގެން ހަމަ އެކަނި ވާނެ ކަމަކީ އައިޖީއެމްއެޗްގެ ކިޔޫ ދިގުވުން. ކުރަންޖެހޭ ދަތުރަކަށް، ތިބޭފުޅުން ކުރަންޖެހޭ ދަތުރަކަށް ބަދަލެއް ނާދޭ، ވަގުތަކަށް ބަދަލެއް ނާދޭ. އޭގެ ބަދަލުގަ އާސަންދަޔަށް ކުރާ ބާރު ބޮޑުވެގެންދާނެ. ކުރަންވީ ކަމަކީ، ލާމަރުކަޒުކޮށް، އެކި ސަރަހައްދުން މި ޚިދުމަތްތައް ލިބޭނެ ގޮތް ހެދުން. އަޅުގަނޑުމެން ކުރަން މި ނިކުމެ މިތިބީ މިކަންތައްތައް. އާދެ، މި ދާއިރާގެ ތަރައްގީއަށްޓަކާވެސް އަޅުމެން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރަން ވައުދުވި. ދެންމެ މިރަށުގެ ކައުންސިލްގެ ރައީސް ވަރަށް ގިނަ ކަންތައްތަކެއް ފާހަގަކޮށްދެއްވާ. ރިޔާސީ ކެމްޕޭނުގަ އަޅުމެން މިރަށަށް އައުމުން ކޮމަންޑޫގެ މަސްވެރިންނާ ރައްޔިތުން އެދުނު ކަންތައްތަކެއް އެބަހުރި. އޭގެން އެއްކަމެއް ބަނދަރު ބޮޑުކުރުން. ދައުލަތުގެ ބަޖެޓުން 26 މިލިއަން ރުފިޔާ ޚަރަދުކޮށް، ބަނދަރު ބޮޑުކުރެވިއްޖެ. އެހެންނަމަވެސް އަދި އެވަރުން މުޅިން ހައްލެއް ނުލިބުނު. މިހާރު މި ބޭނުންވަނީ ބޭރު ތޮށީގަ ކުދި ޑިންގީ ފަދަ ތަކެތި ނަމަވެސް އެޅޭވަރުގެ ގޮތެއް ހެދުން. އިރާދަކުރެއްވިއްޔާ އަސްލަމް އެކަން ކޮށްދެއްވާ. މަސްވެރިންނަށް ބޭނުންވާ އައިސް ހޯދުމަށް މަސްވެރިން އެދުނު. އެކަން ފުއްދުމަށްޓަކާ އައިސް ޕްލާންޓެއް މިރަށުގަ ބެހެއްޓުމަށްޓަކާ ޓެންޑަ ކުރެވުނު. ނަމަވެސް ޓެންޑަޔަށް ބަޔަކު ކުރިމަތި ނުލުމުގެ ސަބަބުން ދެވަނަ ފަހަރަށް އަނެއްކާވެސް ޓެންޑައެއް ހުޅުވާލައިގެން އެ މަސައްކަތް ކުރާނެ ބަޔަކު އަޅުމެން މިދަނީ ހޯދަމުން. އިރާދަކުރެއްވިއްޔާ މަސްވެރިންނަށް އެ ވައުދުވެސް އަޅުގަނޑުމެން ފުއްދަދޭނަން. އަސާސީ ޚިދުމަތްތަކުގެ ތެރެއިން ކޮމަންޑޫގެ ފެނާ ނަރުދަމާގެ ނިޒާމް ބަޔަކާ ހަވާލުކުރެވި، ދެންމެ ކައުންސިލްގެ ރައީސް ވިދާޅުވި ފަދައިން މަސައްކަތް އެދަނީ ކުރިއަށް. ސްކޫލް އަޕްގްރޭޑް ކުރުން މިއަހަރުގެ ބަޖެޓުގަ ހިމެނިފަ އެބައޮތް. ދެންމެ ކައުންސިލްގެ ރައީސް ވިދާޅުވި ފަދައިން ވަށާލެވިފަ ތޮށި މަރާމާތުކޮށް ރަނގަޅު ކުރުން މިއަހަރުގެ ބަޖެޓުގަ އަޅުމެން ހިމަނާފި. އިރާދަކުރެއްވިއްޔާ އެކަން ކުރިއަށް ދާނެ މިއަހަރު ތެރޭ. މިރަށަކީ ކައުންސިލްގެ ރައީސް ވިދާޅުވި ފަދައިން ރަށް ކުޑަ އާބާދީ ބޮޑު ރަށެއް. ރަށުގަ ދިރިއުޅޭ މީހުންނަށް ބޭނުންވާ ބޯހިޔާވަހިކަން ނުލިބި އެތައް ދުވަހެއް ވެއްޖެ. މިރަށުގަ ހިއްކާފަ އެބަ ކުޑަ ބިންކޮޅެއް. އޭގެން ގޯތި ދޫކުރެވޭނެ. އެއީ ކައުންސިލްގެ ގާނޫނީ ގޮތުން މިހާރު ކައުންސިލްގެ އަތްމަތީގަ އޮތްކަމެއް. ލޭންޑް ޔޫސް ޕްލޭން ނިމުމާއެކުގަ އަޅުގަނޑު ހިތުން ކައުންސިލުން އެ މަސައްކަތް ކުރާނެ. ސަރުކާރުގެ ހައުސިން ޕްލޭންގެ ތެރޭ މިރަށުގަ ހައުސިން ޔުނިޓް އެޅުމަށް އެބައޮތް ލިސްޓު ކުރެވިފަ. އެހެންނަމަވެސް، ކައުންސިލްގެ ރައީސް ވިދާޅުވި ފަދައިން، މިއަކީ މިރަށުގެ ރައްޔިތުންނަށް އޮތް ހައްލެއް ނޫން. މިރަށުގަ ދިރިއުޅޭ ރައްޔިތުންނަށް ބޯހިޔާވަހިކަމަށް އޮތް ހައްލަކީ ހަމަ މި މަތި ކޮމަންޑުއާ މި ކޮމަންޑު ގުޅުވާލުން. މިއީ އަޅުގަނޑުމެން ވީ ވައުދެއް. އިރާދަކުރެއްވިއްޔާ މިކަން ލަސްތަކެއް ނުވެ ފެށިގެންދާނެ. އަޅުގަނޑުމެން މިއަދު މި މަސައްކަތް ފަށާ ވާހަކަ ބުނީމަ، ބަޔަކު ބުނެދާނެ މީ ކެމްޕޭނަކާ ދިމާކޮށް މަސައްކަތް ފަށަނީ. އެހެން އެބޭފުޅުން ވިދާޅުވިޔަސް، މި މަސައްކަތް އަޅުގަނޑުމެން ވަރަށް އަވަހަށް ފަށާން ކުރިއަށް ގެންދާނެ. މީ އަޅުގަނޑުމެން ވީ ވައުދެއް، މީ މިރަށުގެ ރައްޔިތުންނަށް އަޅުގަނޑުމެން ކޮށްދޭން ޖެހޭ ކަމެއް. މިއަކާ ކެމްޕޭނަކާ ގުޅުމެއް ނެތް. މީ ހަމަ ފުލް ސްޕީޑްގަ އަވަހަށް ކޮށް ނިންމާލަން ޖެހޭ ކަމެއް. އިރާދަކުރެއްވިއްޔާ ޕްލޭން ހަދާ ނިމިފަ އޮތީ. ކުރިއަށް އޮތް ހަފްތާއެއް ހާ ދުވަހު ތެރޭގަ މިތަނުން އެ މަންޒަރު ތިބޭފުޅުންނަށް ފެނިގެންދާނެ. މިރަށުގަ ދިރިއުޅޭ މީހުންނަށް ވަޒީފާ ލިބޭނެ ގޮތްތައް ހޯދަދޭން އެބަޖެހޭ. އަޅުގަނޑުމެން ވީ ވައުދެއް އެ މިރަށުގެ ކައިރީގަ މިއޮތް ރަށުގެ ރައްޔިތުން އެބުނާ ރަށްފަތި ޓޫރިޒަމަށް ހުޅުވާލުން. މިހާރުވެސް ޓޫރިޒަމަށް ހުޅުވާލާ ރަށްތަކު ތެރޭގަ އެބައޮތް އެރަށް. ލަސްތަކެއް ނުވެ ތިބޭފުޅުން ބޭނުންވާ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން ބޭނުންވާނެ. ބޭނުންފުޅުވެ ވަޑައިގަންނަވާ ގޮތަށް އެއްކަލަ މި ކެމްޕޭނާ ގުޅުވައިގެން ކުރާ ކަމެކޭ ވިދާޅުވިޔަސް އެކަން އަޅުގަނޑުމެން ކުރާނެ. ފޯކައިދޫ އަދިވެސް އެބަހުރި މިރަށުގެ ތަރައްގީއަށްޓަކާ އަޅުގަނޑުމެން ވެފަ ހުރި ވައުދުތައް. ލިސްޓު މާ ދިގުވާތީ މިރެއަށް އަޅުގަނޑު ނިންމާލާނަން. ފޯކައިދޫ. ފޯކައިދޫއަކީ މީގެ ކުރިން ރާއްޖޭގެ ޗާޓުގަ ނެތް ރަށެއް. ނެތް ރަށެއް. އެއްވެސް ސަރުކާރަކުން އަޅާލާފައެއް ނެތް. އެހެންނަމަވެސް، އަޅުގަނޑުމެން އެމްޑީޕީ ކުރީގެ ސަރުކާރުންނާ މި ސަރުކާރުން ފޯކައިދޫގެ ހުރި މައްސަލަތައް ހައްލުކުރުމަށް ފަށައިގެން ކުރިއަށް އެބަ ގެންދަން. ފޯކައިދޫގެ ފެނާ ނަރުދަމާ މަސައްކަތް ކުރިއަށް އެބަދޭ. ބަނދަރު ނިމުމަކާ ހިސާބުގައި އޮތީ. އިންޖީނުގެ ނިމިއްޖެ. ފުޓްބޯޅަ ދަނޑުގެ މަސައްކަތް ކުރިއަށް ދަނީ. ޕޮލިސް ސްޓޭޝަނާ ސިއްހީ މަރުކަޒު އިރާދަކުރެއްވިޔާ މިއަހަރުގެ ތެރޭގަ ފެށިގެން ކުރިއަށް ދާނެ. އަދި އޭގެ އިތުރުން ފޯކައިދޫ ރައްޔިތުން އެދިފަ ވާގޮތަށް ފޯކައިދޫގަ އޮތް ޗަކަ ބިމަށް ވެލިއަޅާ އެތަނުން ގޯތި ދޫކުރުމުގެ މަސައްކަތް އަޅުގަނޑުމެން ފަށާނަން. މި ދާއިރާގައި މަރޮށި އަޅުގަނޑުމެން ހަނދާނެއް ނުނެތޭ. މަރޮށީގެ ބަނދަރު ހެދުމުގެ މަސައްކަތް ލަސްތަކެއް ނުވެ. އަނެއްކާވެސް ދެންނެވޭނީ މީ ކެމްޕޭނާ ގުޅުވައިގެން ކުރާ ކަމެކޭ ކަމަށް ވާހަކަ ދެއްކިޔަސް، މިއަންނަ ހަފްތާ ތެރޭގައި މަސައްކަތް ވެސް ފެށިގެން ދާނެ. އަދި އެއާއެކު މަރޮށީގެ ސިއްހީ މަރުކަޒާ ސައިންސް ލެބް އެވަނީ މިހާރު ބަޖެޓް ކުރެވިފަ. އާދެ، ރާއްޖެއަށް ކުރިމަތިވެފައި އޮތް އިޖްތިމާޢީ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ ޑްރަގްގެ މައްސަލަ. ވޭތުވެދިޔަ ތަނުގަ ދުވަހަކު އަތުލާ ނުގަންނަ ވަރަށް ރާއްޖެ ޑްރަގް އަތުލާގެންފި. ޑްރަގަކީ އަޅުގަނޑުމެންގެ މި ކަނޑުތައް ހުރަސްކޮށް ހިންގާ ބިލިއަން ޑޮލަރުގެ ބޮޑު މަނާ ވިޔަފާރިއެއް. މުޅި އިންސާނިއްޔަތަށް އޮތް ބިރެއް. އަދި ހަމަ އެހެންމެ އެއީ ލިބުނު ގޮތަކުން ފައިސާ ހޯދަން މަރުދޭ ބަޔަކަށް ވަރަށް މޮޅުވެސް ކަމެއް. ރާއްޖެ އެތެރެކުރާ ބައި އެތެރެ ނުވެ އަތުލާ މި ގަނެވެނީ ރާއްޖޭގެ މުއައްސަސާތަކުގެ މިންނެތް މަސައްކަތު. ހަމަ އެހެންމެ ބައިނަލްއަގްވާމީ އިންޓެލިޖެންސާ އަދި ބައިނަލްއަގްވާމީ އެކި އެކި ފަރާތްތަކުގެ އެހީތެރިކަމާ މަދަދާއެކު. މިއީ މި ބޮޑު މަނާ ވިޔަފާރިއާ އެކި ގޮތްގޮތުން ގުޅިފާ ތިބި މީހުންގެ ރުޅި އިންތިހާޔަށް ސަރުކާރަށާ އަދި ސަރުކާރަށް މަދަދު ދޭ ފަރާތްތަކަށް އަމާޒުވާ ކަމެއް. އެހެން ނަމަވެސް، ކިތަންމެ ކޯފާވިޔަސް، ކިތަންމެ ކޯފާވިޔަސް ބޭރުވާން ޖެހެނީ ޑްރަގް. އާދެ، އަޅުގަނޑުގެ ވާހަކަ މިރެއަށް މާ ދިގުވެއްޖެ ކަންނޭނގެ. އެހެންކަމުން ނިންމާލަމުން އަޅުގަނޑު މި ދާއިރާގެ ވޯޓު ދެއްވަން ތިބި ބޭފުޅުންނަށް އަޅުގަނޑު ދަންނަވާލާނަން ކުޑަ ވާހަކައެއް. ކުރަން ހެޔޮނުވާނެ ކަމަކީ ތިބޭފުޅުން ކުރަން ހެޔޮނުވާނެ ކަމަކީ މުޅިން އެހެން ކަމަކާ ގުޅޭ ބަޔަކަށް ވޯޓު ދިނުން. ތިބޭފުޅުން ވޯޓު ދެއްވަން ވާނީ ޑްރަގްގެ ވިޔަފާރިއާ ދެކޮޅަށް. އަދި ވަގު ވިޔަފާރިއާ ވެސް ދެކޮޅަށް. ދައުލަތުގެ ފައިސާއިން މަނީ ލޯންޑަ ކުރުމާ ވެސް ދެކޮޅަށް. އަދި ބަޣާވާތާ ވެސް ދެކޮޅަށް. އާދެ، މި ހުރިހާ ކަމަކަށް ނޫނެކޭ ބުނާން ކެންޑިޑޭޓަކީ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް ރާޝިދު. ތި ހުރިހާ ބޭފުޅުން ކެންޑިޑޭޓް ނަމްބަރ 1އަށް ވޯޓު ދެއްވާ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، އިއްޔެ އަޅުގަނޑުމެންނަށް އަޑުއިވިގެން ދިޔައީ މިރަށަށް ކެމްޕޭނަށް ރައީސް ޔާމީން ވަޑައިގަންނަވާނެ ކަމަށް މިއަދު. އަޅުގަނޑުމެން ހީކޮށްގެން މިތިބެނީ ދެން އެމަނިކުފާނު ކުރިމަތިލައްވާނީ ކެރެލާ ސްޓޭޓުގެ ރަށްތަކަށް ކަމަށް. އެއީ ފަހަކަށް އައިސް އެމަނިކުފާނު މުޅިން ވެސް ދައްކަވާ އުޅުއްވާ ވާހަކަޔަކީ އިންޑިއާ އައުޓް. އަދި އެހެން ނޫނަސް، އެމަނިކުފާނަކީ މި ރާއްޖޭގެ މި ރަށްތައް ތަރައްގީ ކުރުމާ ކަނޑައެޅިގެން ދެކޮޅު ބޭފުޅެއް. މިދިޔަ ހަފްތާގައި ވެސް ވިދާޅުވަމުން ގެންދަވަނީ ތިމަންމަނިކުފާނުގެ ސިޔާސަތަކީ މާލެ ކައިރި ހިއްކާފަ ކޮތަރު ކޮށިތަކެއް 25، 26 ބުރިއަށް ނަގައިދިނުމޭ. ރައީސް ޔާމީނު ވެރިކަމުގަ ހުރެ ނުވި އައުޓެއް، ވެރިކަމުން ފައިބާ އައުޓެއް ދެނެއް ނުވާނެ. ގުޑާވެސް ނުލާނެ. އަދި މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް މުޙައްމަދު ރާޝިދު ރާޑޯ. ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާ ޝުކުރު ދަންނަވަން. ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާ ސަލާމުގަ އެކަލޭގެފާނުގެ އާލާ އަޞްޙާބުން ޝާމިލް ކުރަން. އަޅުމެންގެ ލޮބުވެތި ހީވާގި ހިންގުންތެރި ކުޅަދާނަ ދިވެހިރާއްޖޭގެ ލޮބުވެތި ރައީސުލްޖުމްހޫރިއްޔާ އޮނަރަބަލް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، އެމްޑީޕީގެ އިސް ވެރިން، ދައުލަތުގެ އިސް ވަޒީރުން، އަޅުގަނޑުގެ އެންމެހާ ލޮބުވެތި އަދި އަޅުގަނޑު އެންމެ ލޯބިވާ އެމްޑީޕީގެ ސަޕޯޓަރުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. އާދެ، މިރޭ އަޅުގަނޑުމެން މި ބާއްވާ ޖަލްސާއަކީ އަޅުމެންގެ ހިތްތަކުގެ ވިންދު، އަޅުމެން ހިތްތަކުގެ ދިރުން މި ދާއިރާގެ ތަރައްގީގެ ބާނީ، ތަރައްގީގެ އިސް މޭސްތިރި، އަޅުގަނޑު އެންމެ ލޯބިވި ސިޔާސީ ލީޑަރ އަލްމަރްޙޫމް ޙުސެން ވަޙީދު މި ދުނިޔެ ދޫކުރައްވާ ދެމިއޮތުމުގެ ޢާލަމަށް ދަތުރު ކުރެއްވުމާ ގުޅިގެން، އެމަނިކުފާނު ފުރުއްވަމުން ގެންދެވި ގޮނޑި ހުސްވެފަ ވާތީ، އެ ގޮނޑީގެ ކެމްޕޭން، އެމްޑީޕީ ކެންޑިޑޭޓް ކެމްޕޭން އިފްތިތާޙު ކުރުމަށް ބާއްވާ ހާއްސަ ޖަލްސާ. އަޅުގަނޑު މިރޭގެ މި ހާއްސަ ޖަލްސާގަ އެންމެ ފުރަތަމަ ވެސް އަޅުމެން ހިތުގެ ދިރުން ކަމުގަވާ، ހިތުގެ ވިންދު ކަމުގަވާ، ސިޔާސީ ބައްޕަ ކަމުގަވާ، އަޅުމެންގެ އަޚް އަލްމަރްޙޫމް ޙުސެން ވަޙީދުގެ ފުރާނަޔަށް މާތް ﷲ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ލެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި މި ފުރުޞަތުގަ އެމަނިކުފާނުގެ ޢާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ދަންނަވަން. އަދި އަޅުގަނޑުމެން ސަޕޯޓަރުންނަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ދަންނަވަން. އާދެ، އަޅުގަނޑުމެންގެ ދާއިރާއަކީ ވޭތުވެދިޔަ ސަރުކާރުން ވަރަށް ބޮޑަށް އިހުމާލުވެފައި އޮތް ދާއިރާއެއް. ވޭތުވެދިޔަ ދިގު މާޒީގަ ވަރަށް ބޮޑަށް ދޫކޮށްލާފައި ދާއިރާއެއް. އެއްވެސް އަޅާލުމެއް ނެތި، ބަލާލުމެއް ނެތި، ބޮޑެތި އިހުމާލުތަކެއް ސަރުކާރުން ވެފައިވާ ދާއިރާއެއް. އަޅުމެންގެ ދާއިރާ ނަގާ ކޮޅަށް ޖެހީ އެމްޑީޕީގެ މި ސަރުކާރުން އަޅުމެންގެ ރައީސް، ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙުގެ މި ހާއްސަ ޒަޢާމަތުގަ އެމްޑީޕީގެ ވެރިކަމުގަ. އަޅުގަނޑު މިއަދު ވަރަށް ފަޚުރުވެރިކަމާއެކު މި ދަންނަވާލަނީ، އަޅުމެންގެ ދާއިރާއަށް މި އައި އިންގިލާބީ ބަދަލު ގެނެސް ދެއްވީތީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ، އަޅުގަނޑުމެންގެ ތިން ރަށުގެ އެމްޑީޕީ ލަސްކަރު އިރާދަކުރެއްވިއްޔާ، ކުރިއަށް ހުރި އިންތިހާބުތަކުގަ މަނިކުފާނާ އެކު، އަދި އެމްޑީޕީއާ އެކު، އެމްޑީޕީގެ ލީޑާޝިޕާ އެކު، ދާންޖެހުނު ކޮންމެ ހިސާބަކަށް، ދާންޖެހުނު ކޮންމެ ތާކަށް ގޮސް، ތިބޭފުޅުންނަށް މިކަންކަން އެމްޑީޕީ ވަރުގަދަކޮށް، ކާމިޔާބު ހޯދުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތްތަކެއް އަޅުގަނޑުމެން މިތާ ތިބެގެން ކޮށްދޭނަމޭ. އެ ޔަގީންކަން އަޅުގަނޑު މިއަދު އެމްޑީޕީ ސަރުކާރަށް އަރުވަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވަނީ، ފާއިތުވެދިޔަ 5 އަހަރު ދުވަހުގެ ސަރުކާރުގެ ވެރިން މިއަދު ކެނޑިޑޭޓުން ގޮވައިގެން މި އަތޮޅަށް، މި ދާއިރާއަށް ދަތުރު ކުރާ ވާހަކަ ނޫސްތަކުގެ ހެޑްލައިނުން ފެންނަ އިރު އަޅުގަނޑު ހިތަށް އަރާ އެއްޗަކީ، އެބޭފުޅުންގެ ބާރާ އާރާ ވެރިކަމުގެ ލައްޒަތު އޮތް އިރު، މި ތިން ރަށް ނުފެނުނީ ކީއްވެގެންތޯއޭ؟ މި ތިން ރަށުން ކުރެ ރަށަކަށް ބޮޑެތި ލޯންޗު ފަހަރުގަ ވަށައިގެން ފޮނުއަރުވަމުން ދުއްވިއިރު، މި ތިން ރަށުން ކުރެ ރަށަކަށް އެއިން ބޭފުޅަކަށް އަރާލާ ކޮބައިތޯ ރައްޔިތުން އަހާލަން ނުކެރުނީ ކީއްވެގެން ބާވައޭ؟ ސަޕޯޓަރުން ނިކުމެ ކުރުނބާ ހަދައިގެން ގޮނޑުދޮށުގަ ބޭތިއްބީ ކިތައް ދުވަހުތޯއޭ؟ އެންމެ ދުވަހަކުވެސް 5 އަހަރު ނިމިގެން ދިޔައިރު، މި ދާއިރާގެ ތިން ރަށުން ކުރެ ރަށަކަށް ވެރިމީހާ ކީއްކުރަންތޯ، ވެރިމީހާގެ ދަށުން ތިބި ވެރިންނަށް ވެސް އަރާލަން ނުކެރުނު ދާއިރާއެއް މިނޫނީ ނޯންނާނެ. މީ މިއަދު އަޅުގަނޑުމެން ކުރިމަތީގަ ވޯޓު ހޯދަން އައިސް، ވޯޓުގެ ވާހަކަ ދައްކަން އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ލަދުގަންނަން ޖެހޭ ކަމެއް. އަޅުގަނޑުގެ ދާއިރާއަށް މިއަދު ލިބެމުން މިދާ ކުރިއެރުމާ ތަރައްގީއާ ތަހުޒީބަކީ އެމްޑީޕީގެ ވެރިކަމުގަ އަޅުގަނޑުމެން ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާއެއް ގޮތުން މިއަދު އަޅުގަނޑުމެންގެ ރައްޔިތުންނަށް ލިބެމުންދާ މުހިއްމު ވަސީލަތްތަކެއް، މުހިއްމު ހިދުމަތްތަކެއް. އާދެ، އަޅުގަނޑު މިއަދު މި ކުރާ މަސައްކަތަކީ، އަޅުގަނޑުމެންގެ އަޚް އަލްމަރްޙޫމް ޙުސެން ވަޙީދު އަދުގެ ސަރުކާރާއެކު ގުޅިގެން ފައްޓަވާފައިވާ އެންމެހާ މަސައްކަތްތައް އެ ސްޕީޑުގަ، އެ ބާރުމިނުގަ ރައީސުލްޖުމްހޫރިއްޔާއާ އެކު، ދިވެހި ދައުލަތާ އެކު، އެމްޑީޕީއާ އެކު ކުރިއަށް ގެންދިއުމަށްޓަކާ އަތުކުރި އޮޅާލާ ނިކަން ފޫގަޅާލައިގެން ނިކުމެ އަޅުގަނޑު މިއަދު މި މަސައްކަތާ މި ކުރިމަތިލީ. ﷲގެ ހެޔޮ ރަޙްމަތުން، ﷲގެ ހެޔޮ ވާގިފުޅާ އެކު މި ގޮނޑި އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނީ ބޮޑު ތަފާތަކުން އިދިކޮޅު ފަރާތްތައް ބަލިކޮށްގެން. އަޅުގަނޑުމެން ޙުސެންގެ ވިސްނުމާ، ޙުސެންގެ ފިކުރާ، ޙުސެންގެ ތަޞައްވުރު އަޅުގަނޑުމެން މިތާނގަ ދިރުވާނީ ހިނިތުންވުމާއެކު، އަޅުގަނޑުމެން އެންމެން ގުޅިގެން ފިސާރި ސާބިތުކަމާއެކު. ތިބޭފުޅުން ތިތިބީ އެކަން ކޮށްދޭން ތައްޔާރަށްތޯ؟ ތިބޭފުޅުން ތައްޔާރުތޯ؟ އާދެ، އަޅުގަނޑުމެންނަކީ ތަރައްގީއަށް ދެކޮޅު ހަދާނެ ބައެއް ނޫން. އަޅުގަނޑުމެން ދާއިރާއަކީ، ދާއިރާގެ ރައްޔިތުންނަކީ ތަރައްގީއާ ދެކޮޅަށް މަސައްކަތް ކުރާނެ ބައެއް ނޫން. ފޯކައިދޫ، ކޮމަންޑޫ، މަރޮށި ރައްޔިތުންނަކީ ތަރައްގީއަށް ލޯބިކުރާ، ތައުލީމީ، ޒުވާން ރައްޔިތުންތަކެއް ދިރިއުޅޭ ރަށް، ތިން ރަށް. އަޅުގަނޑުމެންނަށް މިއަދު އެއްކޮޅުން ތަރައްގީ، އަނެއްކޮޅުން ރައްޔިތުން ބޭނުންވާ އަސާސީ ހިދުމަތްތަކާ، ގާނޫނުތަކަށް ގެނެވޭ ބަދަލުތަކާ ގުޅިގެން ރައްޔިތުންނަށް ލިބެމުންދާ މަންފާތަކާ، ހުރިހާ ހިދުމަތްތަކެއް އެއްކޮޅަށް ލާފަ، އެއްކޮޅުން ފެންނަން އޮއްވާ، އަނެއްކޮޅުން އިންޑިއާ އައުޓް ނުވަތަ އެހެން ކޮންމެސް އެއްޗަކަށް އަޅުގަނޑުމެން ވޯޓު ލައިގެން، އަޅުގަނޑުމެންގެ ރަން ޒަމާން، އަޅުގަނޑުމެންގެ ދަރިންނާ ދަރިންގެ ދަރިންގެ މުސްތަޤުބަލު ނަގާލުން އެއީ އަޅުގަނޑުމެން މެދު އެއްވެސް ހާލެއްގަ ކުރާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން އެކަން ކުރާކަށް އިރާދަކުރެއްވިޔާ ފުރުސަތެއް ނުދޭނަން. އަޅުގަނޑުމެން ﷲގެ ރަޙްމަތުން މި އިންތިހާބު ނަގާނީ ބޮޑު ތަނުން، ބޮޑު ތަނުން އެމްޑީޕީ މި އިންތިހާބު ކާމިޔާބު ކުރާނަން. އާދެ، އަޅުގަނޑަކީ ވެސް އުފަން ކޮމަންޑޫ ދަރިއެއް ނޫނެއް ކަމަކު، އަޅުގަނޑަކީ ވެސް ކޮމަންޑޫ ދަރިއެއް. އަޅުގަނޑުގެ ޅަ ހަޔާތުގަ، އަޅުގަނޑުގެ އެންމެ ޅަ އުމުރުގަ، އަޅުގަނޑު ވެސް ތައުލީމް ހާސިލު ކުރަމުން ދިޔައީ ކޮމަންޑޫ. ކޮމަންޑޫގެ ރައްޔިތުންނަކީ އަޅުގަނޑުގެ ދެވަނަ މައިންބަފައިން. އަޅުގަނޑު މަންމަޔާ ބައްޕަގެ ލޯބި އެންމެ ބޭނުންވި ދުވަހު، އަޅުގަނޑު ހުންނަން ޖެހުނީ މަންމަޔާ ބައްޕަޔާ، އާއިލާ މީހުންނާ، ތިމާގެ މީހުންނާ، ރައްޓެހި ރަހުމަތްތެރި އެކުވެރިންނާ ދުރުގަ މި ކޮމަންޑޫގަ، ކޮމަންޑޫގެ ޒުވާނުން ކުދިންނާ، ރައްޔިތުންނާ، ކޮމަންޑޫގެ އަންހެންވެރިންނާ، ފިރިހެންވެރިންނާ އެކު މިރަށުގަ. އެދުވަހު އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔައީ ކޮމަންޑޫ ރައްޔިތުންނަކީ ވަރަށް އޯގާތެރި، ކެތްތެރިކަމާ އެކު އަޅުގަނޑުމެން ބޭނުންވި ކޮންމެ ކަމެއް އަޅުގަނޑުމެންގެ މައިންބަފައިން ފަދައިން އަޅުގަނޑުމެންނަށް ކޮށްދެމުން ދިޔަ ރައްޔިތެއްގެ ގޮތުގަ. އަޅުގަނޑުމެން ބޭނުންވި ކޮންމެ ކަމެއް، އަޅުގަނޑުމެން ބަލިވެއްޖެ ހިނދުގަ، އަޅުގަނޑުމެންނަށް ބަލީގެ ޝިފާ ހޯދަދެއްވުމަށްޓަކާ އަޅުގަނޑުމެންނަށް މަސައްކަތް ކޮށްދެއްވި. އަޅުގަނޑުމެން ކާން ބޭނުންވާ ކޮންމެ އެއްޗެއް، އަޅުގަނޑުމެން ބޯން ބޭނުންވާ ކޮންމެ އެއްޗެއް، އަޅުގަނޑުމެން ސްކޫލަށް ދިއުމަށްޓަކާ އަޅުގަނޑުމެން ބޭނުންވާ އެންމެހާ ވަސީލަތްތައް އަޅުގަނޑުމެންނަށް ފަހިކޮށްދިނީ އެއްވެސް އަގަކާ ނުލާ ހިލޭ ސާބަހަށް. އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުންވަނީ މިކަންކަން ކޮމަންޑޫ ރައްޔިތުން އެދުވަހު އެއްވެސް އަގަކާ ނުލާ އޯގާތެރިކަމާ އެކު، ހިތްހެޔޮކަމާ އެކު އަޅުގަނޑަށް ކޮށްދެއްވީތީ. މިއަދު މިއޮތީ އެއްކަލަ ރާޝިދު، ރާޝިދަކަށް ވެގެން އައިސް، ތިބޭފުޅުން ކުރިމަތީގަ ތިބޭފުޅުންނަށް ހިދުމަތް ކުރުމުގެ ފުރުސަތެއް ތިބޭފުޅުން ދެއްވައިފިނަމަ، އަޅުގަނޑު މިހުރީ އެ ފުރުސަތުގެ ބޭނުން ވަރަށް ރަނގަޅަށް ހިފަން ތައްޔާރަށޭ. މިއަދު ތިބޭފުޅުން އަޅުގަނޑަށް ދެއްވަންވީ އެދުހު އަޅުގަނޑަށް ތިބޭފުޅުން ދެއްވި ފުރުސަތު. އަޅުގަނޑު މިއަދު ތިބޭފުޅުންގެ ފަރާތުން އެދެނީ، މިއަދު ތިބޭފުޅުންނަށް ހިދުމަތްކޮށްދިނުމަށްޓަކާ، ސަރުކާރާ އެކު، ރައްޔިތުންނާ އެކު ގުޅިގެން މަސައްކަތް ކުރުމަށްޓަކާ، މިއަދު ލިބިފާ މިވާ ރަނުގެ ފުރުސަތު ބޭނުން ހެޔޮގޮތުގަ ހިފާ، ތިން ރަށުގެ ރައްޔިތުން، ހާއްސަކޮށް ކޮމަންޑޫގެ ރައްޔިތުން އަޅުގަނޑަށް ވޯޓު ދެއްވާ، އަޅުގަނޑުމެން މި ގޮނޑިއަށް އެމްޑީޕީގެ ކެންޑިޑޭޓް ހޮވާދެއްވާށޭ. އަޅުގަނޑު ހުންނާނީ އިރާދަކުރެއްވިޔާ ސާބިތުކަމާ އެކު ސަރުކާރާ ގުޅިގެން، ރައްޔިތުންގެ ވިސްނުންތަކާ ފިކުރާ ރައްޔިތުންގެ ފަރާތުން ހުށައެޅޭ ކަންކަން ކުރުމުގަ ސާބިތުކަމާއެކު ދެގޮތެއް ނުވެ އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ދެމި ހުންނާނަން. އަޅުގަނޑަކީ ކާކުކަން ކޮމަންޑޫ ރައްޔިތުންނަށް، މަރޮށި ރައްޔިތުންނަށް، ފޯކައިދޫ ރައްޔިތުންނަށް ކިޔާދޭކަށް ނުޖެހޭނެ. އަޅުގަނޑަކީ މީގެ ކުރިން މި ޕޯޑިއަމްތަކުގަ، ކޮމަންޑޫ މަރޮށި ފޯކައިދޫ ޕޯޑިއަމްތަކުގަ ކެމްޕޭން މެނޭޖަރެއްގެ ހައިސިއްޔަތުން ރިޔާސީ އިންތިހާބުގަ ވެސް، އަދި މަޖިލިސް އިންތިހާބުގަ ވެސް، އަދި ކައުންސިލް އިންތިހާބުތަކުގަ ވެސް އެއްރޭ ތިން ރަށުގަ ވާހަކަ ދައްކާ އުޅޭ މީހެއް. އޭރު އަޅުގަނޑު ފޯރީގަ ދައްކާ ގޮތަކަށް އަޅުގަނޑަކަށް މިއަދު ކެންޑިޑޭޓަކަށް ވީމާ ފަހަރެއްގަ ވާހަކަ ނުދެއްކިދާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ، އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެމްޑީޕީގެ ލީޑަރޝިޕުން އަދި އަދުގެ ސަރުކާރުން މިއަދު އަޅުގަނޑުމެންނަށް ތި ވަމުންދާ ގުރުބާނީގެ އަގު އަޅުގަނޑުމެން ވަޒަން ކުރާނަމޭ. މިއަދު އަޅުގަނޑުމެން ބާކީކޮށްފައި ތިން ރަށް ނަގާ ކޮޅަށް ޖަހާ، އަޅުގަނޑުމެންގެ މުޅި ދާއިރާ އެއްކޮށް ބަދަލުކޮށްލަދެއްވީ މި ސަރުކާރުންނޭ. ތިޔަ ލޮބުވެތި ވެރިންނޭ، ތިޔަ ލޮބުވެތި އިއްޒަތްތެރިންނޭ. އަޅުގަނޑުމެން ދުވަހަކުވެސް އިރާދަކުރެއްވިޔާ އެކަން ހަނދާނެއް ނައްތައެއް ނުލާނަމޭ. އެހެންކަމުން އަޅުގަނޑުމެންގެ ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ނަމުގަ އަދުގެ ސަރުކާރުގެ އިސް ވެރިންނަށް، ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހަށާ، ދައުލަތުގެ ވެރިންނަށާ، އަދި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެންގެ އެމްޕީ އަލްމަރްހޫމް ހުސެން ވަހީދު ކުރެއްވި ބުރަ މިންނެތް މަސައްކަތް ފާހަގަކޮށް، އެމަނިކުފާނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އެމަނިކުފާނު ކުރެއްވި ބުރަ މަސައްކަތް އެންމެ ބޮޑަށް އެނގޭނެ އެކަކަށް ހަމަ ގައިމުވެސް އަޅުގަނޑު ވާނެ. އަޅުގަނޑަކީ މިތާ މިތިބަ އިއްޒަތްތެރި ވަޒީރުންގެ އަރިހަށް އެމަނިކުފާނާ އެކު އާދޭސް ކުރަން ވަރަށް ގިނަ ފަހަރު ގޮއްސަ ހުރި މީހެއް. އަޅުގަނޑަކީ ރައީސުލްޖުމްހޫރިއްޔާގެ އަރިހުގަ އަޅުގަނޑުމެންގެ އެމްޕީ މަރްހޫމް ހުސެން ވަހީދާއެކު ވަރަށް ގިނަ ވަގުތު، ވަރަށް ގިނަ ވާހަކަތައް ހިއްސާކޮށްފަ ހުރި މީހެއް. ހުސެންގެ އިހުސާސްތައް، ހުސެންގެ މަސައްކަތްތަކުގެ މިސްރާބު، ހުސެންގެ ތަސައްވުރު އަޅުގަނޑަށްވުރެ ވަކި ބޮޑަށް އެނގޭނެ އިތުރު މީހަކު އަޅުގަނޑުމެންގެ ތެރޭގަ މަދުވާނެ. އެހެންވީމަ، ތިޔަ ލޮބުވެތި އަޚުންނާ އުޚުތުން ކިބައިން އަޅުގަނޑު އެދެނީ، ހުސެންގެ މަސައްކަތްތައް ރަނުން ރަނަށް، އަކުރުން އަކުރަށް ފުއްދުމަށްޓަކާ ތިޔަ ބޭފުޅުން މިއަދު އެމްޑީޕީގެ ކެންޑިޑޭޓް އާދެ، އަޅުގަނޑަށް ތިޔަ ހުރިހާ ބޭފުޅުން ވޯޓް ދެއްވާށޭ. އަޅުގަނޑު ހުންނާނީ ސާބިތުކަމާއެކު ފަސްޖެހުމެއް ނެތި އިރާދަކުރެއްވިޔާ ތިޔަ ބޭފުޅުންގެ މަސައްކަތްތައް ފުއްދުމުގައި. ރައީސުލްޖުމްހޫރިއްޔާ މިރޭ މި ސްޓޭޖުގަ އެ ވިދާޅުވި އާ ވައުދުތަކާ އަދި ކުރަމުން ގެންދަވާ މަސައްކަތްތައް ކޮށްދިނުމުގަ ސާބިތުކަމާއެކު އަޅުގަނޑު ދެމި ހުންނާނެކަމުގެ ޔަގީންކަން ތިން ރަށުގެ ހުރިހާ ރައްޔިތުންނަށް އަޅުގަނޑު އަރުވަމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ. އަޅުގަނޑުމެންގެ ދާއިރާއަށް އަދަށްވުރެ ފަހި ފާގަތި މުސްތަޤުބަލެއް މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަމުން، އަޅުގަނޑުމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލައްވާ އެމްޑީޕީއަށް މި އިންތިހާބު ކާމިޔާބު ކުރުމުގެ ހެޔޮ ނަސީބު މިންވަރު ކުރެއްވުން އެދި ދުޢާ ކުރަމުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ ރާޑޯ. އަދި ދެން ސްޓޭޖަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ދިޔާނާ އިސްމާއިލް. ދިޔާނާ އިސްމާއިލަކީ ކޮމަންޑޫ ކައުންސިލްގެ މެމްބަރ. ދިޔާނާ. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ޢާލަމްތަކުގެ ވެރި، ގަދަ ކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދާއި ޝުކުރު ދަންނަވަން. މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް، މި އުއްމަތުގެ މާތް ސާހިބާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާ ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަނީ ދުޢާ ދަންނަވަން. މި ޞަލަވާތާ ސަލާމުގަ އެ މާތް ނަބިއްޔާގެ އިތުރު އާލުންނާ އިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހީމް މުޙައްމަދު ޞާލިޙް. އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް އަލްފާޟިލް މުޙައްމަދު ރާޝިދު، އާދެ، ރާޑޯ. ވަޑައިގެން ތިއްބެވި އެމްޑީޕީގެ އެންމެހާ އިއްޒަތްތެރިން، އެމްޑީޕީއަށް ތާއީދުކުރާ އެންމެހާ މެމްބަރުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުގެ ފުރަތަމަ ވާޖިބެއް ކަމުގަ މިރޭ އަޅުގަނޑު ދެކެނީ މިދާއިރާގެ ކުރީގެ އިއްޒަތްތެރި މެމްބަރު އަލްމަރްޙޫމް ޙުސެން ވަޙީދު މިދާއިރާއަށް ކޮށްދެއްވާފައިވާ މިންނެތް އިޚްލާޞްތެރި މަސައްކަތްތަކަށް ޝުކުރު ދަންނަވާ، ޙުސެންގެ ފުރާނަޔަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރުކޮށްދެއްވުމަށް އެދި ދުޢާ ކުރުން. މިދާއިރާގެ ތަރައްގީއަށް ޙުސެން ކޮށްދެއްވި މަސައްކަތް ފަޚުރުވެރިކަމާއެކު އަޅުގަނޑު އަބަދުވެސް ބަލައިގަންނަން. އާދެ، މި ސަރުކާރަކީ އަންހެން ކަނބަލުންނަށް އިސްކަންދޭ އޯގާތެރި ސަރުކާރެއް. މިއަދު އަޅުގަނޑަށް މިހިސާބަށް އާދެވުނީ ކައުންސިލްގެ ގޮނޑިތަކަށް އަންހެން ކައުންސިލަރުން ތިބެން ޖެހޭ ގޮތަށް މި ސަރުކާރުން ހައްދަވައިދެއްވީމަ. މިކަމަށްޓަކާ ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހީމް މުޙައްމަދު ޞާލިޙަށް އަޅުގަނޑުގެ ހިތުގެ އިޚްލާޞްތެރި ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން މި ގޮނޑި އެމްޑީޕީއަށް ކާމިޔާބު ކޮށްދިނުމަށްޓަކާ ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކޮށްދޭނަން. އިރާދަ ކުރެއްވިއްޔާ މި ގޮނޑީގަ އިންނާނީ ހަމަ ރާޑޯ. މި ސަރުކާރުން ކޮމަންޑޫ ރައްޔިތުން އެދެމުންދާ މަތިކޮމަންޑޫ ބިން ހިއްކާ ބުރިޖް އަޅުއްވާ ދެއްވާނޭ ކަމުގެ ފޮނި އުއްމީދަކީ ކޮމަންޑޫގެ ހުރިހާ ރައްޔިތުންގެ ވެސް އެންމެ ބޮޑު އެދުން. އާދެ، ކޮމަންޑޫއަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަލްފާޟިލް އިބްރާހީމް މުޙައްމަދު ޞާލިޙް ވަޑައިގެން ދެއްވާ މަޖިލިސް ކޮމަންޑޫގެ ދާއިރާގެ ބައި އިލެކްޝަން އެމްޑީޕީ ކެމްޕޭން ލޯންޗު ކޮށްދެއްވުން ކަމަށްޓަކާ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. އަޅުގަނޑުމެން އެދެނީ އެމްޕީ މަރްޙޫމް ޙުސެން ވަޙީދު ފައްޓަވާ ދެއްވާފައިވާ މަސައްކަތްތައް ޙުސެންގެ މި ދައުރުގެ ތެރޭ ސަރުކާރުން ފުރިހަމަ އެއްބާރުލުމާއެކު ރާޑޯ ފުރިހަމަ ކޮށްދެއްވުމަށް. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ މިރަށަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނަށާ އެމްޑީޕީ ފަހުލަވާނުންނަށް ވެސް ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަމުން. އަދި ކޮމަންޑޫއަށް އަދަށްވުރެ ފާގަތި މާދަމާއެއް މިންވަރު ކޮށްދެއްވުމަށް އެދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ދުޢާ ދަންނަވަމުން. ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. އަދި މިފަހަރު މި ދަންނަވާލަނީ މިލަންދޫ ދާއިރާގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު ޢަލީ ރިޒާ. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ގަދަ ކީރިތިވަންތަ މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ޙަމްދުކުރަން. ޞަލަވާތާ ސަލާމާ ބަރަކާތްލެއްވުން އެދި މި އުއްމަތުގެ ނަބިއްޔާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަޟްރަތަށް ދުޢާ ދަންނަވަން. އަދި މި ދުޢާގައި އިތުރު އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލު ކުރަން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ހެޔޮ ވެރިކަމެއް ގެނެސްދިނުމަށް އަތުކުރި އޮޅާލައިގެން ނިކުތް ދިވެހިރާއްޖޭގެ ޑިމޮކްރެޓިކް ޕާޓީ، އެމްޑީޕީގެ އެންމެ އިސް ލީޑަރ، އަދި ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، ދައުލަތުގެ މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ވަޒީރުން އަދި އަޅުގަނޑާ އެކު ރައްޔިތުން މަޖިލީހުގަ މަސައްކަތް ކުރައްވާ އަޅުގަނޑުގެ ހުރިހާ އަޚުން، ވަކިން ހާއްސަކޮށް ކޮމަންޑޫގެ ކައުންސިލްގެ އެންމެހާ މެމްބަރުންނާ ޑަބްލިއުޑީސީ ތަމްސީލް ކުރައްވާ ކަނބަލުން. މިރޭ އެ ޖަލްސާއަކަށް ޓަކާ މި މާލަމުގަ އިޙްތިފާލް ކުރެވިގެން މިދާ ޖަލްސާގެ އެންމެ ހާއްސަ ފަރާތް ކަމަށްވާ، މި ދާއިރާއިން ހުސްވެފައިވާ ރައްޔިތު މަޖިލީހުގެ ގޮނޑިއަށް މެމްބަރަކު އިންތިހާބު ކުރުމަށް ބާއްވާ ބައި އިލެކްޝަނުގަ ވާދަކުރައްވާ އެމްޑީޕީގެ ކެންޑިޑޭޓް މުހައްމަދު ރާޝިދު. އަދި ހަމަ އެއާއެކީގަ މި ޖަލްސާއަށް ވަޑައިގެން ތިއްބެވި ހުރިހާ ބޭފުޅުން، ކޮމަންޑޫގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުން، ދުރާ ގާތުން މި ޖަލްސާ ބައްލަވަމުން ގެންދަވާ ދިވެހިރާއްޖޭގެ ހުރިހާ ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އަޅުގަނޑުގެ ގަޑީގަ އިނީ 5 މިނެޓު. އަންވަރު ވަރަށް ބޮޑަށް މާފު ކުރައްވާތީވެ، މިފަދަ މުހިއްމު ހާއްސަ ޖަލްސާއެއްގަ އެއްޗެއް ބުނުމުގެ ފުރުސަތު ލިބުނީމަ 5 މިނެޓު އަޅުގަނޑަށް ހަމަ ވަރަށް ކުޑަ. ފަހަރެއްގަ 6 މިނެޓަށް ދިގުވެގެން ހިނގާދާނެ ކަމަށްޓަކާ މާފަށް އެދެން. އެހެން ނަމަވެސް އަޅުގަނޑުގެ ވާހަކަ ފެށުމުގެ ކުރިން ދެ ދައުރެއްގަ އަޅުގަނޑާ އެކީގަ ދެވަނަ ބައްޕަޔަކު ދުނިޔޭގަ ހުރިނަމަ، އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުގެ ބައްޕައެއްގެ މަގާމު ދޭނެ ބޭފުޅެކޭ. ދެ ދައުރު އެކީ އަޅުގަނޑާ އެކު މަސައްކަތް ކުރެއްވި ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަލްމަރްޙޫމް ޙުސެން ވަޙީދު. އަޅުގަނޑު ފާހަގަކުރަނީ ދެވަނަ ބައްޕަޔަކު އެއް އިންސާނަކަށް ދުނިޔޭގަ ލިބޭނަމަ، އަޅުގަނޑުގެ ދެވަނަ ބައްޕަޔަކީ ޙުސެން ވަޙީދޭ. އެފަދަ ހެޔޮ، އެފަދަ ޚުލްޤު ހެޔޮ، އިޚްލާޞްތެރި، ތެދުވެރި ބޭފުޅެއް އެއީ. އަޅުގަނޑު އަލްމަރްޙޫމް ޙުސެން ވަޙީދުގެ ފުރާނަފުޅަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރު ކުރެއްވުން އެދި ދުޢާ ދަންނަވަމުން، އަދި އެމަނިކުފާނުގެ ޢާއިލާއަށާ އަދި އެމަނިކުފާނަށް ހެޔޮއެދޭ، ވަކިން ހާއްސަކޮށް އެމަނިކުފާނު ދެކެ ނުހަނު ލޯބިވާ ކޮމަންޑޫގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ދަންނަވަމުން އަޅުގަނޑުގެ ވާހަކަ ފަށާނަން. ކޮމަންޑޫ ދާއިރާއަކީ ކޮބާތޯ ބަލާފި ނަމަ، އަޅުގަނޑު ހިތަށް އަރަނީ އަޅުގަނޑު ފަށަން ޖެހޭނީ 2009 ވަނަ އަހަރާ ހިސާބުން. އޭގެ ކުރިން ދިވެހިރާއްޖޭގެ ރަށްތައް ނުވަތަ ދިވެހިރާއްޖޭގެ ރައްޔިތުން މަޖިލީހަށް މެމްބަރުން ތަމްސީލް ކުރަމުން އައީ އަތޮޅުތަކުން މެމްބަރުން ތަމްސީލް ކުރާ އުސޫލުން. ފުރަތަމަ ދިވެހިރާއްޖޭގަ ދާއިރާތަކަށް ބެހިގެން ބޭއްވި އިންތިހާބަކީ 2009 ވަނަ އަހަރުގެ 17 ވަނަ ރައްޔިތު މަޖިލީހުގެ އިންތިހާބު. އެ ދާއިރާތައް ވަކިކުރަމުން ދިޔައިރު ކޮމަންޑޫއަށް ނަން ނިސްބަތްވާ ގޮތަށް މި ދާއިރާ، ކޮމަންޑޫ، ފޯކައިދޫ، މަރޮށި ހިމެނިގެން މި ދާއިރާ ވަކިވެ، ފުރަތަމަވެސް އެ މަގާމަށް އިސްވި ބޭފުޅަކީ އަލްމަރްޙޫމް ޙުސެން ވަޙީދު. އެ ދުވަހަށްސުރެން ފެށިގެން، އެ އިންތިހާބަށްސުރެން ފެށިގެން މިއަދާ ހިސާބަށް އައިއިރު، އެމްޑީޕީ ނޫން އެހެން އެއްވެސް ކެންޑިޑޭޓަކު، އެހެން މެމްބަރަކު އަދި ރައްޔިތު މަޖިލީސް ތަމްސީލްކޮށްފައެއް ނެތް. އަލްމަރްޙޫމް ޙުސެން ވަޙީދު ދުނިޔެ ދޫކުރެއްވުމުގެ ކުޑަ ދުވަސްކޮޅެއް ކުރިން އަޅުގަނޑަށް މި ޝަވިޔަނި އަތޮޅު ތަމްސީލް ކުރާ އަނެއް ދެ މެމްބަރުން ޝަހީމުއާ ޝާޑުއާ އަޅުގަނޑުމެން ތިން މީހުންނާ އެކީގަ ވަރަށް ގިނަ ވަގުތު އެކި އެކި ކަންކަމުގަ މަޝްވަރާ ކުރުމުގެ ފުރުސަތު ލިބުން. މާދަމާ ވާނީ ކިހިނެއް ކަމެއް އެއްވެސް އިންސާނަކަށް ނޭނގޭނެ. އަޅުގަނޑުމެން ތިން މީހުން، ހަތަރު މީހުން އެކީގަ ދޮޅު ގަޑިއެއްހާއިރު މަޝްވަރާ ކުރަން ފުރުސަތު ލިބުން. އެ ދެބޭފުޅުންނަށް ހެކިވެ ވަޑައިގަންނަވާނެ. އެންމެ ފަހުގެ ނިންމާލުމުގެ، އެދުވަހުގެ އެ ބައްދަލުވުން ނިންމާލުމުގެ އެންމެ ފަހުން އަޅުގަނޑުމެން ދެންނެވި ވާހަކަޔަކީ އަޅުގަނޑުމެން ކޮށްދެންވީ ކީއްހޭ؟ ވިދާޅުވީ، ތިމަންނަގެ ދާއިރާޔަށް އެޖެންޑާ 19ގަ ރައީސުލްޖުމްހޫރިއްޔާ ނުވަތަ ރިޔާސީ އިންތިހާބުގަ ވެފަހުރި ވައުދުތައް ރައްޔިތުންނާ ހިސާބަށް ގެންގޮސްދިނުމަށް ކޮށްދެވެން އޮތް މަސައްކަތެއް ކޮށްދެއްވާށޭ. ތިމަންނަގެ ނަސޭހަތަކީ އެއީ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، އަލްމަރްޙޫމް ޙުސެން ވަޙީދު އެ ފެއްޓެވި މި ދާއިރާގެ ތަރައްގީގެ މަސައްކަތަށް އެމަނިކުފާނުގެ ހިތްޕުޅުގަ އޮތް ލޯބި އަޅުގަނޑުމެންނަށް އިހްސާސް ކުރެވުނު ދުވަސްއެއް. ރައްޔިތުން ދެކެ އެމަނިކުފާނު ވީ ލޯބި، ރައްޔިތުންނާ މެދު ބެހެއްޓެވި ސަމާލުކަން، ރައްޔިތުންނަށް ކަންކަން ކޮށްދިނުމުގަ އެމަނިކުފާނުގެ ތަޞައްވަރު، އެމަނިކުފާނުގެ ހިތުގަ އޮތް އިޚްލާޞްތެރިކަން، އަޅުގަނޑު ހިތުން ވަކި މިއަށްވުރެން ބޮޑަށް ފާހަގަ ކުރާނެ އެހެން ކަމެއް ނެތް. ހަމަ ޔަގީނުން ވެސް މުޅި ދިވެހި ރާއްޖޭގެ ރައްޔިތުން ހެކިވާނެ އެމްޑީޕީއަކީ ވަކި ފިކުރަކަށް، ވަކި މީހަކަށް، ވަކި ކުލަޔަކަށް ބެލުމެއްނެތި، އިހުލާސްތެރި ހިދުމަތްތަކެއް ބިނާކުރަނިވި، ބޭނުންތެރި، އުއްމީދު، ރައްޔިތުންގެ އުއްމީދުތަކުގަ ހަގީގީ ކުލަޖައްސަމުން އަންނަ ޕާޓީކަން. މާޒީއަށް ޖެހިލަމާ ހިނގާ އަޅުގަނޑުމެން. 2008 ވަނަ އަހަރާ ހިސާބުން މިއަދާ ހިސާބަށް އާއިރު، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން މި ހުރިހާ ބޭފުޅުންގެ އަރިހުން، ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންގެ އަރިހުން އަޅުގަނޑު ސާފުކޮށްލަން ބޭނުން، އެމްޑީޕީ ނޫން އެހެން ޕާޓީއަކުން ރައްޔިތުންނަށް ބޭނުންވާ ހިދުމަތެއް ތައާރަފްކޮށްފައި އެބައޮތްތޯ؟ ކޮންކަމެއްތޯ ތައާރަފްކޮށްފަ އޮތީ؟ ބޭސްފަރުވާ، އެމްޑީޕީ. ބޯހިޔާވަހިކަން، އެމްޑީޕީ. އާސަންދަ، އެމްޑީޕީ. މަތީ ތައުލީމު، އެމްޑީޕީ. ވަށާޖެހޭ ތައުލީމު، އެމްޑީޕީ. ދަތުރުފަތުރު، އެމްޑީޕީ. ފުޓުބޯޅަ ދަނޑު، އެމްޑީޕީ. އެހެން މަސައްކަތެއްވިޔަސް އެމްޑީޕީ. މިހެން ގޮސް ރައްޔިތަކަށް ބޭނުންވާ އެކަނިވެރި މައިން ކަމަށްވިޔަސް، އުމުރުން ދުވަސްވީ ބޭފުޅުން ކަމަށްވިޔަސް، އަދިވެސް އެންމެ ފަހުން އަޅުގަނޑުމެން މިކުރި މަސައްކަތަކީ ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ ދިވެހިރާއްޖޭގެ ޒުވާނުންނަށް ހެޔޮ ގޮތްތައް ހޯދާދިނުން. ކުރިން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެންނަށް ލިބެމުން އައި ރިސޯޓްތަކުގަ ވަޒީފާ އަދާކުރީމަ ލިބެމުން އައި އަޅުގަނޑުމެންގެ މުވައްޒަފުންނަށް ލިބެމުން އައި އިނާޔަތްތައް މިއަދު ކިހިނެއްތޯ ވެފަ އޮތީ؟ އެދުވަހު ކޯއްޗެއްތޯ ލިބުނީ؟ މިއަދު ކިހިނެއްތޯ ވެފަ އޮތީ؟ އަދި އެންމެ ކުޑަ އުޖޫރަ ލިބޭނެ ގޮތް ނިމިގެންދިޔަ މަޖިލީސް ނިންމާލިއިރުގަ، މަޖިލީހުގެ އެންމެ ފަހު މަސައްކަތެއް ގޮތުގަ އެކަށައެޅިގެން އެ ދިޔައީ. އަދި ހަމަ އެއާއެކީގަ އަޅުގަނޑުމެން މިކިޔާ ހުރިހާ ކަންތައްތަކަށް ރިސޯޓްތަކުގަ ތިބި މުވައްޒަފުންގެ އެ ކުރާ ހިދުމަތްތަކަށް ބޭނުންވާ ހުރިހާ ވަސީލަތްތައް ނުވަތަ އާމްދަނީއަށް އިތުރު އިތުރު އެތައް ކުރިއެރުމެއް ލިބޭނެ ސިޔާސަތުތައް އަޅުގަނޑުމެން އެންމެ ފަހުން ތަންފީޒު ކުރަމުން ދިޔައީ. މީގެ އެއްމަސް ދުވަސް ކުރިން މި ކޮމަންޑޫގެ ވަރަށް އިސް ބޭފުޅުން ކޮޅަކަށް އަޅުގަނޑާ ބައްދަލުވި. ރެސްޓޯރެންޓަކުން އެބޭފުޅުންގެ އެދުމަށް އަޅުގަނޑު އެބޭފުޅުންނާ އެކީގަ ބައްދަލުކޮށްލާ ވާހަކަ ދައްކާލިން، އެބޭފުޅުންގެ ހިތުގެ އުދާސްތައް ކައިރިން އަޑުއަހާ. އެބޭފުޅުން ދެންނެވީ ތިމަންނަމެންނަށް އޮތް އެންމެ ބޮޑު އުނދަގުލަކީ ބޯހިޔާވަހިކަމެއް، ނުވަތަ ގޯތި ލިބުމެއް، ނުވަތަ ބިން ނެތުމެއް. މިރޭ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އިއުލާން ކުރެއްވީ، ކަޅުއޮށްފުންމި ދަތުރުކުރި ރޮނގު ހުރަސްކޮށް، ފައި ނުތެއްމަ، މަތި ކޮމަންޑުއާ މި ކޮމަންޑުއާ ދޭތެރޭގަ ގުޅާލަދެއްވާނަމޭ. އެއީ އެބޭފުޅުން އެދުވަހު ދެންނެވި ވާހަކަ. އަޅުގަނޑު ދެންނެވިން ތީ ތިބޭފުޅުންގެ އުއްމީދު ކަމަށްވާނަމަ، ތިކަން ކުރައްވާނެ ބޭފުޅަކީ ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހޭ، މި ސަރުކާރުން ތިކަން ކުރާނެ. ދެން ދެންނެވި ކަންތައްވެސް ރައީސް އިއުލާން ކޮށްދެއްވާފަ. އަޅުގަނޑުމެންގެ ވާހަކަ ދިގުކުރަން ވެއްޖެނަމަ، ހާލިފް ތުރާކުނުން ފެށިގެން އައްޑުއަތޮޅު ހިތަދުއާ ދޭތެރޭގަ އޮތް ރާއްޖޭގަ މީހުން ދިރިއުޅޭ 187 ރަށަށް އަޅުގަނޑު ހިތުން މިއަދު ހަމަ ކުޑަކުޑަކޮށް ކަޅިއެއް އަޅާލަން ޖެހޭ. ކިހިނެއްތޯ ވެފަ އޮތީ؟ މުޅި ދުނިޔެ ތާރީހު އަޅުގަނޑުމެން ނުދެކޭވަރުގެ ބޮޑު ބަލިމަޑުކަމަކާއެކީގަ، އިޤްތިޞާދީ ބޮޑު ހީނަރުކަމަކާއެކީގަ، މި ފާއިތުވެގެން ދިޔަ 2 އަހަރު ދުވަހަކީ މުޅި މާލިއްޔަތު، ދިވެހިރާއްޖޭގެ މުޅި މާލިއްޔަތު، ދިވެހި ތާރީހުގަވެސް އެންމެ އަޑި އަޅާގެން ދިޔަ 2 އަހަރު ދުވަސް. އެހެން ނަމަވެސް، ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ހިކުމަތްތެރި ވިސްނުންފުޅު، ދިވެހި ރައްޔިތުންނާ ދޭތެރޭގަ އޮތް ލޯބި، ތަފާތު ކުރުމެއް ނެތި އެމަނިކުފާނު ގެންގުޅުއްވީ ކޮން ސިޔާސަތެއްތޯ؟ ރައްޔިތުން ނިކަމެތިވެގެން ދިޔަ ނުދިނުމަށްޓަކާ، އެ ބޭފުޅުންނަށް ބޭނުންވާ ކާބޯތަކެތި އަގުބޮޑުވިޔަ ނުދީ، ބަނޑުފުރާނަ މުއްތިކޮށްގެން، ޕްރޮޖެކްޓުތަކާ ނުބައްދަލޭ. މި ބޮޑު ހީނަރުކަމާއެކީގަވެސް. ޒުވާނުންގެ ރައީސް ނުވަތަ ޒުވާނުންގެ ވަޒީރު މިތާ އިންނެވީމަ، އަޅުގަނޑު ކައިރީގަ ޒުވާނުންގެ ވަޒީރު ވިދާޅުވީ، ބޮޑު ދަނޑު، ޓާފު ބޮޑު ދަނޑު، 100 ދަނޑު މި ސަރުކާރުން އަޅާނެ. މީ ކުޑަކުޑަ އަދަދެއް ނޫން. މި ކޮމަންޑުއަށް އޭގެ އެއްދަނޑު އަންނާނެ. އާމަ މި ކޮމަންޑޫ ޒުވާނުން ހިތްހަމަޖެހިލާގެން ފުޓްބޯޅަ ކުޅޭނެ ޓާފް ރީތި ހިތްގައިމު ފެހި ދަނޑެއް އޮންނާނެ. އިއްޒަތްތެރި ރައީސް، ކޮމަންޑޫ ޝަވިޔަނި އަތޮޅުގަ އަޅުގަނޑު ހިތުން ކޮމަންޑޫ އަޅުގަނޑުމެން ގުނަނީ ވަރަށް ތައުލީމީ، ވަރަށް ވިސްނުންތޫނު. އަޅުގަނޑު ބޮޑުވެގެން ހަޔާތަށް ތަންދޮރު އެނގެން ފެށިއިރުގަ ވެސް މި ކޮމަންޑޫ ރައްޔިތުންނަކީ ވަރަށް ތައުލީމަށް ލޯބިކުރާ، ވަރަށް ވިސްނުންތޫނު ރައްޔިތުން ދިރިއުޅެމުން އައި ރަށެއް. މިރަށު ރައްޔިތުންނަށް އެނގޭނެ އަޅުގަނޑު ހިތުން ސިޔާސީ މަސައްކަތަށް ނުކުމެ މިތިބީ ކީއްކުރަންކަން. އަޅުގަނޑު ބޭނުން ހަމަ ނިންމާލުމުގެ ކުރިން، ވަގުތުކޮޅުވެސް ހަމަވާތީވެ، ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ބޭނުން ސިޔާސީ މަސައްކަތް ކުރަނީ ކީއްކުރަންތޯ؟ ސިޔާސީ ގޮތުން ރައީސުލްޖުމްހޫރިއްޔާ ހޮވަނީ ކީއްކުރަންތޯ؟ ސިޔާސީ ގޮތުން މެމްބަރަކު ހޮވަނީ ވޯޓުލާގެން ކީއްކުރަންތޯ؟ ކައުންސިލްގެ ރައީސް ކަމަށްވިޔަސް، ކައުންސިލް މެމްބަރުން ކަމަށްވިޔަސް، ސިޔާސީ މަސައްކަތް ކުރަން މި ނިކުންނަނީ ކީއްކުރަންތޯ؟ އަޅުގަނޑު ހިތުން މީ މިއަދު ވިސްނާލަން ޖެހޭ ކަމެއް. އަޅުގަނޑު ވިސްނާ ފިކުރު ކުރީމަ އަޅުގަނޑުގެ ބުއްދިއަށް ނިކުންނަނީ، ސިޔާސީ މަސައްކަތް ކުރަން މި ނިކުންނަނީ ތިމާޔަށް، ތިމާގެ ވަށާޖެހޭ، ތިމާގެ އަވަށްޓެރިންނަށް، ތިމާގެ އާއިލާއަށާ، ތިމާގެ ރަށަށް ހެޔޮ ގޮތެއް ހޯދާދިނުމަށޭ. މިނޫން އެހެން ކަމެއް ކުރަންޏާ އަޅުގަނޑު ހިތުން ފަތާލަން ދިޔަސް މައްސަލައެއް ނޫން. މި ހެޔޮގޮތް ހޯދާ ދޭނެ ވެރިޔަކީ ކޮބާތޯ؟ ނުވަތަ އެ ބޭފުޅަކީ ކޮބާތޯ ބަލާށޭ. މިނޫން އެހެން ކަމަކު ސިޔާސީ މަސައްކަތް ކުރަން ޖެހޭ ސަބަބެއް އޮތްކަމަކަށް އަޅުގަނޑުގެ ބުއްދިއަކަށް ހަމަ ވިސްނަ ވިސްނާވެސް ނުފެނުނު. ހެޔޮ ވެރިކަމެއް ކޮށްދޭނެ ރައީސުލްޖުމްހޫރިއްޔާއެއް، އޯގާތެރިކަމާއެކީގަ ތިމަންނަމެންނާ އަޅާލާނެ ސިޔާސީ މަސައްކަތް ކުރާނެ ބައެއް ނުވަތަ ސިޔާސީ ވެރިންތަކެއް، އެއީ ވަޒީރުން ކަމަށްވިޔަސް، ރައްޔިތު މަޖިލީހުގެ މެމްބަރުން ކަމަށްވިޔަސް، ކައުންސިލް މެމްބަރުން ކަމަށްވިޔަސް، ތިމަންނަމެންގެ ވެރިންނަށް އިޚްލާޞްތެރިކަމާއެކީގަ ވައުދެއްވެއްޖެނަމަ އެ ވައުދެއް ފުއްދާނެ މީހާ. ކަމެއް ކޮށްދޭން ބުނެފިނަމަ، އެކަމެއް ކޮށްދޭނެ މީހާ. ބުނާ ބަހުގަ ތެދުވެރިކަމަށް، ބުނާ ބަހުގަ އިތުބާރާ އެކީގަ، ޔަގީންކަމާ އެކީގަ އެކަމެއް ކޮށްދޭނެ މީހާ ހޯދަން އަޅުގަނޑު ހިތުން އަޅުގަނޑުމެން ސިޔާސީ މަސައްކަތް ކުރަނީ. މިނޫން އެހެން އެއްވެސް ކަމެއް ނެތް. މިއަދުގެ ހަގީގަތަކީ، މާތް ﷲ އިރާދަ ކުރެއްވީތީވެ، އެމްޑީޕީގެ މެނިފެސްޓޯތަކާ އެކީގަ، ރިޔާސީ އިންތިހާބާ އެކީގަ، އަދި އެޖެންޑާ 19އާ އެކީގަ، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ވީ ވައުދުތައް އަކުރުން އަކުރަށް، ރަނުން ރަނަށް އިރާދަ ކުރެއްވިޔާ ފުދެމުންދާ ތަން އެ މަންޒަރު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ. އެހެންވީމަ ސިޔާސީ މަސައްކަތުގަ އަޅުގަނޑުމެން އުޅެންވީ މިއަދު އެފަދަ ރައީސަކާ އެކީގަ، ނުވަތަ އެފަދަ ވަޒީރުންނާ އެކީގަ، ނުވަތަ އެފަދަ މެމްބަރުންނާ އެކީގަ. އަޅުގަނޑު ދަންނަވާނީ މިއަދު މިއޮތީ އަޅުގަނޑުމެންނަށް އެ ފުރުސަތު ލިބިފައޭ. ދަންނަވަން މިއުޅޭ ވާހަކަޔަކީ، ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގަ މިއަދު ހުންނެވި ރައީސުލްޖުމްހޫރިއްޔާއަކީ ވީ ކޮންމެ ވައުދެއް އަކުރުން އަކުރަށް ރަނުން ރަނަށް ފުއްދަވާނެ ބޭފުޅެކޭ. މިއަދު މި ކޮމަންޑޫގަ ހުރެގެން ކޮމަންޑޫ ރައްޔިތުންނަށް އެވީ ކޮންމެ ވައުދެއް ﷲ އިރާދަ ކުރެއްވިއްޔާ އޭގެ އެންމެ ފުރިހަމަ ގޮތުގަ އެކަން ކޮށްދެއްވާނެ. ތިބޭފުޅުން އަޅުގަނޑުމެންގެ ކެނޑިޑޭޓް ނަމްބަރު 1ކާ އެކީގަ ގަދަޔަށް ތިއްބަވާށޭ. މާޒީ އިޔާދަ ކުރައްވާ. ހުސެން ވަހީދުގެ، އަލްމަރްޙޫމް ހުސެން ވަހީދު ފުރަމުންދިޔަ މަގާމުގެ ބާކީ އޮތް ދުވަސްތައް އެމަނިކުފާނު އެކަށައެޅުއްވި ސިޔާސަތުތަކާ އެކީގަ، އެމަނިކުފާނު އެދިގެން ބަޖެޓް ކުރެއްވި އަދަދުތަކާ އެކީގަ، އެ އަދަދުތައް ތަންފީޒު ކުރަން އިޚްލާޞްތެރިކަމާއެކީ މަސައްކަތް ކޮށްދެއްވާނެ ބޭފުޅަކީ މުޙައްމަދު ރާޝިދޭ. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ އެމްޑީޕީގެ މެނިފެސްޓޯތައް ލިޔެ ތަންފީޒު ކުރުމުގަ މިއަދު އިޚްލާޞްތެރިކަމާއެކީގަ މަސައްކަތް ކޮށްދެއްވާ މި ސަރުކާރަށް ފަށްފަށުން ޝުކުރު ދަންނަވަމުން އަދި އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ކުރިއަށް އޮތް މި ފެބްރުއަރީ މަހު އޮންނަ މި ބައި އިލެކްޝަންގަ މި ކޮމަންޑޫ ރައްޔިތުންގެ ތައުލީމަށް އެބޭފުޅުންގެ ވިސްނުންތެރިކަމާ ޙިކުމަތްތެރިކަމާއެކީގަ އިރާދަކުރެއްވިއްޔާ މި އެމްޑީޕީން ނެރެފަ ހުރި ކެނޑިޑޭޓަށް ބޮޑުތަނުން ތާއީދުކޮށްދެއްވާނެ ކަމުގެ ފުރިހަމަ ޔަގީންކަމާއެކީގަ އަޅުގަނޑުގެ ދުޢާއަކީ މުޅި ދިވެހިރާއްޖޭގެ ލޮބުވެތި ހުރިހާ ރައްޔިތުންނަށް މިއަދަށްވުރެ މާ ފާގަތި މާދަމައެއް ދެއްކެވުން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެން މިކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އިރާދަކުރެއްވިޔާ ހަމަ ޔަގީން ރާޝިދު ރާޑޯ މި އިންތިހާބު ކާމިޔާބު ކުރާނެ ކަމަށް، ތިލަފަތަށް މި ދާއިރާއިން ވޯޓު ދޭނެ ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި އިންތިހާބުގަ ވިސްނާލަން ޖެހޭ ކަމެއް އެބައޮތް. އެއީ ވަރަށް އާދަޔާ ޚިލާފް ބޭފުޅުން ކޮޅެއް ސިޔާސީ ޕާޓީ ހައްދަވައިގެން މި އިންތިހާބުގަ އެބަ ވާދަ ކުރައްވާ. އިންތިހާބުގެ މެދަކާ ހަމަޔަށް ވިދާޅުވުން ވަރަށް ގާތް. އެއްވެސް ޝަރުތަކާ ނުލާ މި އިންތިހާބު އަޅުގަނޑުމެންނަށް ކާމިޔާބު ވެއްޖެ. އެހެން ވިދާޅުވެ އަދި އިލެކްޝަން ކޮމިޝަނަށް ވަޑައިގެން ފުއާދުގެ ގަލަންކޮޅު ނަންގަވާ މި އިންތިހާބު އެބައިމީހުންނަށް ކާމިޔާބުވި ކަމަށް ނިންމުމަކީ އެކަށީގެންވާ ކަމެއް. އެބޭފުޅުން މިއަށް ކިޔާ އުޅެނީ ތިންވަނަ ފިކުރޯ. މާ ކަލާކޮ އެއީ ބަޣާވާތް. އެކަން ކުރާ މީހުންނަށް ކިޔަނީ ބާޣީން. ލަދެއް ހަޔާތެއް ނެތި ވިދާޅުވެއްޖެ އަލްމަރްޙޫމް ހުސެން ވަހީދު މި ދާއިރާ ކުރައްވާފަ ކޮށްފައިވާ ހުރިހާ ވައުދެއް ތިމަންނަމެން ފުއްދާނަމޭ. ބައްލަވަ މިތިއްބެވި މި ތިން ސަފުގަ، ކުރީ ސަފު ބައްލަވަ، އެއީ ހުސެން ވަހީދުގެ ގާތް މީހުންނަކީ. ހުސެން ވަހީދު އެބޭފުޅުންނާ އެއްކޮށް އުޅުއްވީ. ހުސެން ވަހީދު އެންމެ ރުޅިއަންނަ ކަންތައް ތިބޭފުޅުން ކުރެއްވީ. މި ކަންކަމާ ދޭތެރޭ ކޮންމެސް ވަރަކަށް ތިބޭފުޅުން މައިތިރިވަޑައިގެން އިސްލާހުވެވަޑައިގަންނަވާ، ފަހަތަށް ޖެހިވަޑައިގަންނަވާ، ރާއްޖޭގެ ޑިމޮކްރަސީގަ ތި ހައްދަވަނީ އަނެއްކާވެސް އަނެއް ގޯސް. އާދެ، އަޅުގަނޑު މިފަހަރު މި ދަންނަވާލަނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ރައީސް، ރައީސް މުހައްމަދު ނަޝީދުގެ ވާހަކަފުޅަށް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على سيدنا محمد وآله وصحبه وسلم. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަދި އެމްޑީޕީގެ އިސް ލީޑަރ އޮނަރަބަލް އިބްރާހިމް ޞާލިޙް، ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ނާއިބް ރައީސް، ޕާޓީގެ ވައިސް ޗެއާ، ޕާޓީގެ ގައުމީ މަޖިލީހުގެ މެމްބަރު، ޕާޓީގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، އަދި ވަކިން ޚާއްޞަކޮށް މި ކޮމަންޑޫގެ، ފޯކައިދޫގެ، މާވަށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމް. މީ އަޅުގަނޑުމެން އެކަކުވެސް ހަގީގަތުގަ އެދުނު ބައި އިލެކްޝަނެއް. ބޭނުންވި ކޮމަންޑޫ ދާއިރާގެ އިއްޒަތްތެރި ރައްޔިތުން، ލޮބުވެތި ރައްޔިތުން އިތުބާރާ އެކުގަ 19 ވަނަ ރައްޔިތުންގެ މަޖިލީހަށް އިންތިހާބު ކުރެއްވީ ހެޔޮ ހާލުކޮޅުގަ ހުންނެވި ފޯކައިދޫ ހުސެން ވަހީދު. އެމްޑީޕީގެ ޒަމާންވީ ޕާލަމެންޓޭރިއަން. އެމްޑީޕީގެ ސިޔާސީ ވަރަށް ގިނަ ކަންކަން މި ޕާޓީއަށް ހައްލުކޮށްދެމުން، މަސަލަސް ކޮށްދެމުން ގެންދެވި ވެރިންނަށް ހެޔޮލަފާ ނަސޭހަތް ރަނގަޅަށް ދެއްވާ ވަރުގަދަ ޝަޚްޞެއް. ހުސެން ވަހީދަށް ސުލްހައިގެ ދާއިމީ ނިޢުމަތް ލެއްވުމަށް އެދި ދުޢާ ކުރަން. ރާއްޖޭގަ ހުރޭ ރަށްތަކެއް އާބާދުވާ، ރަށްވެހިކަން ތަރައްޤީވާ މި ކޮމަންޑޫއަކީ އޭގެ އެންމެ ވަރުގަދަ އެއް ރަށް. ގަދީމީ ރަށްވެހިކަމެއް ތަރައްޤީވެ ފައްކާވެފައިވާ ރަށެއް. ޒަމާނުއްސުރެ ފަށާގެން އާބާދީއެއް އަށަގަންނަވާ، އިޤްތިޞާދެއް އުފައްދާ، ތަނަވަސްކަން ހޯދަމުން އަންނަ ރަށެއް، ރައްޔެއް. މަސްގަނޑުގެ އަނގަމަތީ އޮތަތީ އެއީ ލިބޭ ފަހިކަމެއް. އެހެން ނަމަވެސް، ކޮމަންޑޫއަށް މިއަދު ލިބިފައިވާ ތަނަވަސްކަމަކީ، ކޮމަންޑޫ ގަދަފަދަ ރައްޔިތުން މިންނެތް މަސައްކަތް. ކޮމަންޑޫ ރައްޔިތުންނަށް މަރުޙަބާ. އަޅުގަނޑުމެން މި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އަނެއްކާވެސް ކޮމަންޑޫއަށް އައިސް މިތިބީ ކޮމަންޑޫ ރައްޔިތުން ގާތުގަ. އަދި ފޯކައިދޫ ރައްޔިތުން ގާތު، މާވަށީ ރައްޔިތުން ގާތު. ސާބިތުކަންމަތީގަ ތިއްބަވާނެ، އަމާޒު ނަންގަވާ ނުލައްވާނެ. ފޯކަސް ނުގެއްލޭ. ހުރިހާ ބޭފުޅުންގެ ވޯޓް ތިލަފަތަށް، ތިލަފަތަށް ދެއްވާނެ. މީ ދިގު މަސައްކަތެއް. މާކަ ލަދުވާން އޮތް ކަމެއް ނޫން. ވަގުތީ ފައިދާއަކަށް ކުރެވެން އޮތް ކަމެއް ނޫން. މަސައްކަތް މިކުރަނީ އަޅުގަނޑުމެންގެ ދަރިންނަށް، ދަރިންގެ ދަރިންނަށް، އަންނާން އޮތް ޖީލުތަކަށް. ކޮމަންޑޫ އަކީ ރަށްވެހިކަމުގެ ލާމަސީލު ކޮމަންޑޫގެ އެތެރެއިން ކަޅުއޮށްފުންމި އަންނާކަށް އީމާ ކާފަރުން ހީކުރީ އެއީ ރަށެއް ފަޅާފަ އަންނަނީ ކަމަށް. އޭރުއްސުރެ ފަށައިގެން މިތަނުގަ މީހުން ގަދަޔަށް މަސައްކަތްކޮށް އުޅެ، ރަނގަޅު އާމްދަނީއެއް ހޯދާ، ތަނަވަސް ދިރިއުޅުމެއް އުޅެމުން. ކޮމަންޑޫގެ ފެނާ ނަރުދަމާ އަދި ކަރަންޓު ވެސް އެއީ މާ ކުރީގަ ކޮމަންޑޫ މީހުން ގާއިމްކޮށްފައިވާ ވަސީލަތެއް. މިއަދު ކޮމަންޑޫގެ ޒުވާނުންނަށް ފަހަރުގަ ސާފުވެ އޮވެދާނެ. ކޭޕީއެމްޖީ އެއީ އޮޑިޓް ކުންފުންޏެއް ނޫން. ކޮމަންޑޫ މަސްވެރިންގެ ގުޅުން. ފުރަތަމަ ކޮމަންޑޫ ބަނދަރު ހެދީވެސް އެމީހުން. ކަރަންޓު ދިނީވެސް، ފެނާ ނަރުދަމާ އެޅީވެސް ހަމަ މިރަށު. ރަށްވެހިކަމުގަ ތަރައްގީވެފަ މީ އެންމެ ބާރަށް ކަންނޭނގެވެސް ބަދަލުވީ އެއްރަށް. މިއަދު މި ކޮމަންޑޫގަ މަހަށް ފުރާ 15، 15 ދޯނިފަހަރަށް ވުރެ ގިނައިން އެބައޮތް. އާދެ، އައިސް އެ މައްސަލައެއް. މަހުގެ އަގު އުފުލެންޖެހޭ. ސަރުކާރަށް ނޫން ބަޔަކަށް މަސް ނުވިއްކި 2 ރުފިޔާ ބަޔަށް މަސް ކިލޯއެއް ގަންނަމުން ދިޔަ އިރު، ކޮމަންޑޫ އޮތީ ކޯޗެއްތޯ؟ އެނގިވަޑައިގަންނަވާނެ ގެންދަވާ ތިބޭފުޅުންގެ ޚިޔާލު ކޮމަންޑޫ މަސްވެރިން ވިސްނަވާ. 2 ރުފިޔާ ބަޔަށް އެސްޓީއޯއަށް މަސް ކިލޯއެއް އެނޫން ގޮތަކަށް މަސް ވިއްކޭކަށް ނެތް. ރޯމަސް ބޭރުކުރުން އަމިއްލަ މީހުންނަށް މަނާ. މި ތާށި ބަދަލުކުރީ އެނގިވަޑައިގަންނަވާނެ ތިބޭފުޅުން، ތިބޭފުޅުން ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީއަށް ސަރުކާރެއް އުފެއްދުމުގެ ފުރުސަތު ހޯދާދެއްވާ ތިބޭފުޅުން އެކަން ކުރޭ. މަހުގެ އަގު، ކަނޑުތިލަ މަހުގެ އަގު 20، 25އަށް އަރާ ދިޔަ، ކަންނެލީގެ އަގު އަދި މާ ކުރަންޖެހޭ ހަރަދު ގިނަ. އެހެންވީމާ، ދެކޮޅު ޖެހުން ވެސް މިއޮންނަނީ އުނދަގޫވެ، ދަތިވެ. މަހުގެ އަގު އުފުލުމަށް އަބަދުވެސް އެމްޑީޕީ އަމާޒެއް. މިއަދު މި ޕާޓީ މި ދެކެނީ އަބަދުވެސް މި ޕާޓީ ދެކޭ ގޮތަށް. ސަރުކާރުގެ މަސް ރައްކާކުރުމުގެ ޖާގަ، މަސް ފިނިކޮށް ބެހެއްޓުމުގެ ޖާގަ އިތުރު ކުރުމަށް ވުރެ އައުލާކަން ބޮޑީ، މުހިއްމުކަން ބޮޑީ ކޮމަންޑޫގަ އަދި މި ތިން ރަށުގަވެސް، މުޅި މި ޝަވިޔަނި އަތޮޅުގަވެސް، މުޅި ތިލަދުންމަތީގަވެސް، މުޅި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް އެ ރަށެއްގެ މަސް އެ ރަށެއްގެ ރައްޔިތުންނަށް ދަޅުގަވެސް، ޕޯޗުގަވެސް ބަންދު ކުރެވި، އެ އަގުހުރި އެތި ރާއްޖެ ބޭރަށް ވިއްކޭނެ ގޮތް ހޯދުން. ގޭދޮރު މަސް ޕްލާންޓްގެ ވާހަކަ އަނެއްކާ ތަކުރާރުކޮށް އަޅުގަނޑުމެން ދައްކަން ޖެހޭ. އަޅުގަނޑުމެން ދައްކާނެ މަހުގެ އަގު އުފުލާނެ ޕާޓީއަކީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސަތު. ރައީސް އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުގެ ތަންފީޒު ކުރި. އިރާދަކުރެއްވިއްޔާ މި މަސައްކަތް އަޅުގަނޑުމެން ފަހަތަކަށް ނުޖެހޭނެ، އަދި ކުރުން ވެސް އަޅުގަނޑުމެން ހުއްޓައެއް ނުލާނެ. ކޮމަންޑޫއާ މަތި ކޮމަންޑޫ ގުޅުވާލި. ކޮމަންޑޫ ތޮއްޖެހުން. ކޮމަންޑޫގަ ބޯހިޔާވަހިކަމެއް ހޯދޭނެ ގޮތެއް ނެތުން. އެއީ އިނގިތިބި ބައެއް. އިނގިތިބި ކަމެއް. މަތި ކޮމަންޑޫއާ ކޮމަންޑޫއާ ދޭތެރޭ ބްރިޖެއް އެޅުން އެއީ 2020 ވަނަ އަހަރުއްސުރެ އެމްޑީޕީގެ ހުރިހާ މެނިފެސްޓޯއެއް. ކާ ހުދުން އަޅުގަނޑުމެން ލިޔަމުން އަންނަ ވާހަކައެއް، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އަޅުގަނޑުމެންގެ ވާދަވެރިން ވައުދުވަމުން މި އަންނަނީ ކޮމަންޑޫ ވެސް އުވާލާނެ ކަމަށް. ރާއްޖެ ތެރެ އުވާލާ މުޅި ހުރިހާ އެންމެން ހުޅުމާލެ ޖަމާކުރާނެ. ކޮމަންޑޫގެ ތަރައްޤީއަށް އަދި ބޯކައިދޫން ވެސް، މަރަށިން ވެސް، މި ރަށްރަށުގެ ތަރައްޤީއަށް އެބޭފުޅުންގެ ސިޔާސަތެއް އެކުލަވާލާނެ ގޮތެއް ވެސް ހަމަ ގާތް ނެތްކަން އަޅުގަނޑުމެން އެންމެންނަށް ސާފު. މާލެ ސަރަހައްދަށް އެންމެން ޖަމާކުރުމަށް ވިސްނާ ބަޔަކު ރަށްރަށް ތަރައްގީ ކުރުމަށް ހަމަ ކަށަވަރުން ވެސް ނުވިސްނާ. މިއަދު ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ އަނެއްކާވެސް މިތިބީ ކޮމަންޑޫގަ. ވަރަށް މުހިންމު ބޭނުމަކަށް. މުޅި ރާއްޖެއަށް ފެންނަން ޖެހޭ ބޭނުމަކަށް. މިހާތަނަށް އައިރު ތިބޭފުޅުން އެމްޑީޕީއަށް ކޮށްދެއްވާވާ ކަންކަން ގިނަ ކުރުން. އޭގެ ސިއްރަކީ، އޭގެ ހަގީގަތަކީ އެމްޑީޕީއަކީ ތިޔަ ބޭފުޅުންކަން. ތިބޭފުޅުން ތިބޭފުޅުންނަށް ކޮށްދެއްވާފައިވާ ކަންކަން އިންތިހާއަށް ގިނައޭ، އެމްޑީޕީއަށް ތިޔަބޭފުޅުން ކުރައްވާ ތިޔަ ހުރިހާ ކަމެއް ތިބޭފުޅުން ކުރައްވާ ކަމެއް. މަޖިލީހުގަ މި ޕާޓީގެ ގޮނޑި މައްސަލަ އަނބުރާ އިރާދަކުރުން މިހާރު މަދެއް ނޫން. މިއަދު ޕާޓީން މި އެދެނީ ހަމައެކަނި ގޮނޑިއެއް ހޯދާކަށް ނޫން. ޕާޓީން މި އެދެނީ ތިބޭފުޅުން ވިދާޅުވެދެއްވުމަށް. މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނާ ތިބޭފުޅުން ކޮމަންޑޫ، ފޯކައިދޫ، މަރޮށި ރައްޔިތުން ވާހަކަ ދައްކަވާނެ. އަދި ދުވަސްތަކެއް ވާންދެން ދިވެހި ރާއްޖޭގެ ވެރިކަމަށް އެމްޑީޕީ އޮތުން އެއީ ރާއްޖެއަށްވެސް އަދި ކޮމަންޑޫ ފޯކައިދޫ މަރޮއްޓަށްވެސް އެންމެ ރަނގަޅު ގޮތްކަމުގަ ތިބޭފުޅުން އަނެއްކާވެސް ތަކުރާރު މި ދަންނަވަނީ މިވަޑައިގަންނަވާނެ ގޮނޑިއަކަށްވުރެ މާ މުހިންމު ވާހަކައެއް ދައްކާ. 65 ގޮނޑި އަޣުލަބިއްޔަތަކީ 40އަށްވުރެ މައްޗަށް އަރާ މިންވަރެއް. ގާނޫނު އަސާސީ ބަދަލުކުރަން 55 އެމްޑީޕީއަށް ގޮނޑިއެއް. ކޮމަންޑޫ މަރޮށި ފޯކައިދޫ ރައްޔިތުން ކިބައިން މި ޕާޓީ އެދެނީ ވަކާލާތު ކޮށްދެއްވާ. ތިބޭފުޅުން މުޅި ރާއްޖޭގަ ވިދާޅުވެދެއްވާނެ އަނެއްކާވެސް، އަނެއްކާވެސް ހޯއްދާން އެންމެ އައުލާކަން ބޮޑީ އެމްޑީޕީއޭ. ބައްލަވާ ހުރިހާ ޕާޓީތަކުގެ ފަހެއްވެސް. އަދި މިހާރު ހުރިހާ ޕާޓީތައް ދައްކަވަމުން ގެންދަވާ ވާހަކަ. ބައިނަލްއަޤްވާމީ ސަފުން ބޭރުވެ ވަކި ދިވެހި ރާއްޖެއަކީ ބިކަ ތަނެއްގެ ގޮތުގަ ދުވަހަކުވެސް އެމްޑީޕީއެއް ސިފައެއް ނުކުރޭ. އަދި އަޅުގަނޑު ޔަގީން ކަށަވަރު ކޮމަންޑޫ ފޯކައިދޫ މަރޮށި ރައްޔިތުންވެސް ސިފައެއް ނުކުރޭ. ހުރިހާ މައުލޫމާތު ތިލަފަތަށް އެންމެ ބޮޑު ރަށް. އެއްދުވަހު ފޯކައިދޫ އަބްދުއްރަޙްމާނާ އެކުގަ އަހަރެން ދަންތަކަށް ފޯކައިދޫ ކޮއިންދާން އޮއްވާ ދުށިން މީހާ އޭނާ ކައިރީ އެހީމަ ބުނީ. ވަންނާން އަދި އޭނަ ބުނި. ތިމަންނާޔަށް މިކަން ބާރަށް ކުރެވި މި ލިބެނީވެސް މަހެއްގެ މައްޗަށް 4-5 ހާސް ރުފިޔާ. މިކަން ކުރުމަށް ކުރަންޖެހޭ ހޭދަ މަދެއް ނޫން. މިކަން ކުރުމަށް ހޭދަވާ ވަގުތު އެހާމެ ގިނަ. އަދި ކުރަންޖެހޭ މަސައްކަތްވެސް އެހާ ބުރަ. ދަނޑުވެރިކަން ތަރައްގީ ކޮށްދިނުން. އަބްދުއްރަޙްމާން އެދުވަހު އަޅުގަނޑު ކައިރީގަ ދެއްކި ވާހަކަ ވަރަށް ރަނގަޅަށް ހަނދާނުގަ އެބަހުރި. ހައްދާ އެތިކޮޅު ވިއްކޭނެ ގޮތެއް، ތާޒާކަމާއި ވިއްކޭނެ ގޮތެއް، އެއީ ރާއްޖޭގެ މަސްވެރިންނަށް ބޭނުންވާ އެހީތެރިކަން. ގަންނަ ހެއްދި އެތިކޮޅު ދޭ ކިލާނެ. މި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ސިޔާސަތު. މި ވާހަކަތައް ލިޔަމުން އަޅުގަނޑުމެން މި އަންނަނީ. މި ޕާޓީއަކީ ތިބޭފުޅުންގެ މައްސަލަތައް، ތިބޭފުޅުން އެދޭ ކަންކަން ބަޔާން ކުރަމުން އަންނަ ޕާޓީ ކަމަށް. އެހެން ޕާޓީތަކަށް މިސާލެއްގެ ގޮތުގަ އެ ޕާޓީއެއް އަޅުގަނޑުމެން ކަންކުރާ ގޮތަށް އެހެން މީހުން އެދެނީ ކަންކުރަން. އެހެން ޕާޓީތައް އެދެނީ ކަންކުރަން. އިއްޒަތްތެރި މި ތިން ރަށުގެ އަޅުގަނޑުގެ މިއަދު އެބަ އެއް ވާހަކައެއް ފާހަގަކުރަން. ސައީދާ ވާހަކަ. ސީދާ ވާހަކަ. މި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ މި ރާއްޖޭގަ އުފެދި މި ބާރުމިނުގަ ހިނގަމުން މި އަންނަނީ އަޅުގަނޑަށް ވުރެ އަދި އަޅުގަނޑުމެންނަށް ވުރެ ދޮށީ އުމުރުގެ ވަރަށް ގިނަ ބަޔަކު އަޅުގަނޑު ފަހަތުގަ ވަރަށް ބާރަށް ތިބޭ. އަޅުގަނޑުގެ ހަނދާނަށް އާދޭ ރޭ ސީދުބެއާ އެކުގަ ހަތަރު ގަމެއް ހަގީގަތުގަ. ކުރުމަށް ފަހުގަ ނިންމުނީ އޭގެ އަނެއް ދުވަހު ފުރާގެން ތުޅާދޫއަށް. ތުޅާދޫގަ ފުރަތަމަ ފަހަރަށް އެއީ ބޭއްވުނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ ދާއިރާގެ ވާހަކަ. ކޮމަންޑޫން ފުރާގެން ގޮސް ސީދާ ގަފަޔަށް އިރުޝާދު މަތީ. މި ޕާޓީ ވަރުގަދަ ޕާޓީއެއްގެ ގޮތުގަ އުފެދި މިއަންނަނީ ރަށްވެހިކަމުގަ ވަރުގަދަ ދަރުމަ އެމީހުންގެ ރަށްތައް ތަރައްގީ ކުރުމަށް ވަސީލަތެއްގެ ގޮތުގަ މި ޕާޓީ ބޭނުންކުރަމުން އަންނަ. ކުރިއަށް އޮތްތަނުގައި ބޭނުންކުރައްވާތީ މި ޕާޓީ ތިބޭފުޅުން ބޭނުންވާ ކަންކަން ފުރިހަމަ ކުރުމަށް އޮތް ވަސީލަތެއްގެ ގޮތުގަ. އިރާދަކުރެއްވިޔާ އެމްޑީޕީ ހުޅުވޭ މިތިބީ އެކަމަށް. މަރުޝީގެ އެކިއެކި ވިޔަފާރިވެރިން، ހާއްސަ ގޮތެއްގަ އެންއެޗްއޭ، އަޅުގަނޑުމެންނާ ގުޅިފަ އޮތީ، އަދި މަރުޝީ ވިޔަފާރިވެރިން އަޅުގަނޑުމެންނާ ގުޅިފަ އޮތީ އިންތިހާއަށް. އަޅުގަނޑު މި ދެންނެވި ދޮށީ އުމުރުގެ މީހުންގެ ތެރޭގަ މުޅި މަރުޝީ އެއީ ބައިވެރި. އަޅުގަނޑުމެން ސަރުކާރު ހިންގުމާ ހަވާލުވެ ބައެއް ކަންތައް މުޅިން ތިޔަ ބޭފުޅުން ބޭނުންވާ ގޮތަށް ނުގޮސް ވާތީ ޝަކުވާ ހުރިކަން އެއީ އަޅުގަނޑުމެން ވެސް. އެހެނަސް ދަންނަވަން. އެއީ އެއްވެސް ބޭފުޅެއް ހަނދުމަފުޅުގަ ބަހައްޓަވާތި އަޅުގަނޑުމެން ދޫކޮށްފަ ދާންވީ ސަބަބެއް ނޫން. އެއްފަހަރަކުން ދެފަހަރު ފަހަރު ދިޔައީ ނުވާނެ. ސަރުކާރު، އެމްޑީޕީގެ ސަރުކާރު ނޫން ސަރުކާރެއް ރާއްޖޭގަ އުފެދުމަކަށް ރާއްޖޭގެ ރައްޔިތުންނަށް ނޭދޭ. މި އިންތިހާބަކީ ސިގްނަލެއް. މި އިންތިހާބަކީ ކޮމަންޑޫގެ ރައްޔިތުން، ފޯކައިދޫގެ ރައްޔިތުން، މަރުޝީގެ ރައްޔިތުން މުޅި ރާއްޖެއަށް އިއުލާން ކޮށްދޭނެ އިންތިހާބު. އެންމެންގެ ވޯޓު ތިލަފަތަށް އެމްޑީޕީއާއި އެކު ކުރިއަށް. ގުލްޒާރުގާ ނަޔާމަގޭ ނޫރާނީ މާ ފޮޅޭނެޔޭ. ބުލްބުލްތަކާ ކޮކާތަކާ ފަރިވާއިރު އުޅޭނެޔޭ. އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާއަކީ ނޫރާނީ އާގޭ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު. އެމްޑީޕީއަކީ ވިޔަފާރިއާ ރަޙްމަތްތެރި. މި ޕާޓީގެ އަބަދުވެސް އަމާޒަކީ އާއްމު ރައްޔިތުންނަށް އާއްމު ވިޔަފާރި ކުރުމަށް ފަހިކޮށްދީ، ސަރުކާރުން އާއްމު ވިޔަފާރީގަ ބައިވެރި ނުވުން، ރައްޔިތުންގެ ޖީބަށް އެއްޗެއް ވަންނާނެ ގޮތަށް ސިޔާސަތުތައް ހިންގުން. މި ޕާޓީއަކީ އުއްމީދަކާއެކު ޕާޓީ. އިރާދަކުރެއްވި އެ އުސޫލުތަކުގެ މަތީގަ އަބަދުވެސް މި ޕާޓީ ހިފަހައްޓާނެ. މި އިންތިހާބުވެސް އަދި އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތް ހުރިހާ އިންތިހާބެއްވެސް ކާމިޔާބު ކުރާނީ ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީ. ވަލްޙަމްދުލިއްލާހް. އައްސަލާމް ޢަލައިކުމް. އާދެ، އެއްވެސް ޝަރުތަކާ ނުލާ ޕޯޑިއަމަށް ވަޑައިގަތުމަށް އަޅުގަނޑުމެންގެ އެކުވެރި ފަޔާ އަރިހުން ދަންނަވަން. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على سيدنا محمد وآله وصحبه أجمعين. އެމްޑީޕީގެ އެންމެ އިސް ލީޑަރު އަދި ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ އިބްރާހިމް މުޙައްމަދު ޞާލިޙު، އެމްޑީޕީގެ ނާއިބު ރައީސް މުޙައްމަދު ޝިފާޒް، ޕާޓީގެ ޗެއާޕާސަންގެ ނާއިބު އަލީ ނިޔާޒު، ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން، ވަޒީރުންގެ މަޖިލީހުގެ މެމްބަރުން، ގައުމީ މަޖިލިސްގެ މެމްބަރުން، ކޮމަންޑޫގެ ލޮބުވެތި ރައްޔިތުން، މަރޮށީގެ ލޮބުވެތި ރައްޔިތުން، ފޯކައިދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، ރައީސް ނަޝީދު ފާހަގަކުރެއްވި ގޮތަށް މި ރެޔަކީ، މި ވަގުތަކީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވި ނުވަތަ އެދިގެން ތިބި ވަގުތެއް ނޫން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ އަލްމަރްޙޫމް ޙުސެން ވަޙީދު އެ ކުރައްވަމުން ގެންދިޔަ މަސައްކަތް، އެ ދެއްކެވި ހިތްވަރު އާލާކޮށް، އެމަނިކުފާނުގެ އުއްމީދުތައް ޙާޞިލް ކުރުމަށްޓަކާ މިއަދު އަޅުގަނޑުމެންގެ ހިތަށް ބަރުކަމާ އެކީ ނަމަވެސް، މި މަސައްކަތާގެން ކުރިއަށް ދިޔުމަށް އަޅުގަނޑުމެންނަށް މިއޮތީ މަޖުބޫރުވެފަ. އާދެ، އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑުމެންގެ ޙުސެންގެ ފުރާނަޔަށް ރަޙްމަތްލައްވާ ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް މިންވަރުކޮށްދެއްވުން. އާދެ، 186 ރަށުގެ ވާހަކަ އަޅުގަނޑުމެން މި އަހަނީ ދިވެހިރާއްޖޭގަ އޮތް. ރައީސް މިރޭ ފާހަގަކުރައްވައިފި 100އަށްވުރެ ގިނަ ބަނދަރު މި ތިން އަހަރު ތެރޭގަ ކުރިއަށްދާ ވާހަކަ. އަޅުގަނޑުމެންނަށް އަޑުއިވޭ 100އަށްވުރެ ގިނަ ނަރުދަމާޔާ ފެނުގެ މަސައްކަތް ކުރިއަށްދާ ވާހަކަ. 100 ދަނޑުގެ ވާހަކަ އަޑުއިވިއްޖެ. އެތައް އިންޖީނުގެއެއް އެޅި ނުވަތަ ބަދަލު ކުރެވުމުގެ ވާހަކަ އަޑުއިވޭ. އެތައް ސްކޫލްތަކެއް އެޅި، އެތައް ކްލާސްރޫމްތަކެއް އެޅި، އެތައް މިސްކިތްތަކެއް އެޅި، މިފަދަ އެތައް ބައިވަރު އުމްރާނީ ތަރައްގީތަކެއް މި ވޭތުވެދިޔަ ތިން އަހަރު ތެރޭގަ ކުރެވޭ ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑު ހިތަށް އަރަނީ 186 ރަށް އޮތްއިރުގަ، ވޭތުވެ ދިޔަ 30 އަހަރު ނުވަތަ 100 އަހަރު ނުވަތަ 1000 އަހަރު ކީއްބާއޭ ކުރެވިފަ މިއޮތީ؟ ސުލޯތޯ؟ ސުލޯތޯ؟ ތިބޭފުޅުން ވިސްނާލަބަލަ، ސުލޯތޯ؟ 186 ބަނދަރު، 186 ރަށް އޮތްއިރުގަ 100 ބަނދަރު މިއަދު މި ހަދަނީ. ފެނާ ނަރުދަމާ ސަތޭކަ އެތައް ރަށެއްގެ މިއަޅަނީ. ގާންތާހިރުވުމުގެ ކަންތައް އަދި ކިރިޔާ ފެށިގެން މިދަނީ. އެހެންމަ ސުލޯ ނޫންތޯ އަޅުގަނޑުމެން؟ ސުލޯއޭ ވިދާޅުވާއިރުގަ މީގެ ވަރަށް ގިނަ މަސައްކަތް ހަވާލުވެވަޑާން ތިއްބެވީ އެބޭފުޅުންގެ ކުންފުނިތަކުން. އަޅުގަނޑުމެންގެ ސަރުކާރަކުން ނުބަލަން އިނގޭތޯ މަސައްކަތް ހަވާލު ކުރުމުގަ އަޅުގަނޑުމެންގެ ވާދަވެރިންނަށްތޯ، އެމްޑީޕީއަށްތޯ. އަޅުގަނޑުމެން ބަލަނީ ހައްގު ގޮތުގަ ހުރިހާ ދިވެހި ރައްޔިތުން ބައިވެރިކޮށްގެން އެކަންކަން ކުރެވޭނެ ގޮތެއް ހޯދުން. އާދެ، މި ހުރިހާ ކަމެއް ކުރަމުން މިދިޔައީ ކޮވިޑު ކިޔާ އެއްޗެއްގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް ވެރިކަން ކުރަން، ރައީސުލްޖުމްހޫރިއްޔާ ވެރިކަން ކުރަން ލިބުނު ތިން އަހަރުގެ ތެރެއިން ދެ އަހަރު އަދިވެސް އެ ކަން ގުނަމުން މިދަނީ. އާދެ، މީގެން މި ފެންނަނީ ހަރުދަނާ ސިޔާސަތުތަކަކާ އެއްކޮށް، އެ ހަރުދަނާ ސިޔާސަތުތައް ކުރިއަށް ގެންދިޔުމުގެ ގާބިލްކަން ހުރި ވެރިއެއް މިއަދު އަޅުގަނޑުމެންނަށް ލިބިފަވާކަން. ތިބޭފުޅުން ވިސްނާވަޑައިގަންނަވާ، ވޭތުވެދިޔަ 30އަކަށް އަހަރު ނުކުރެ ހުރި އުމްރާނީ ތަރައްގީގެ އެތައް ކަމެއް ދިވެހިރާއްޖޭގެ ހުރިހާ ރަށްތަކެއްގަ އެކި އެކި ބޭފުޅުން ފާހަގަކުރެއްވި ފަދައިން ކުރިއަށް މި ގެންދެވުނީ މުޅި ދުނިޔެ ހުއްޓުމަކަށް އައިސް، އެތައް ގައުމެއްގަ އެތައް ރައްޔިތުންނެއްގެ ފުރާނަ ގެއްލިގެން ގޮސް، އެތައް ބަޔަކު ބިކަވެ، ފަގީރުވެ، ހަލާކުވެ، ފުނޑުފުނޑުވެގެން ގޮސް އޮތް ވަގުތެއްގަ. އަޅުގަނޑުމެންގެ ތެރެއިން ކިތައް މީހުންނަށްތޯ ބަނޑުހައިހޫނުކަން މި ދުވަސްވަރުގަ ފާހަގަކުރަން ޖެހުނީ، ނުވަތަ ތަހައްމަލް ކުރަން ޖެހުނީ. މީކީ ހަމަ ބަޔަކު ތިބެފަ ދިމާވާ ކަންކަމެއް ނޫން. މީ ހިކުމަތްތެރިކަމާ އެއްކޮށް މިފަދަ ހާލަތްތަކުގަ ވެސް ކަންކަން ކުރުމުގެ ގާބިލްކަމާ، ވިސްނުންތެރިކަމާ، ރައްޔިތުންގެ އަޑު އަހާގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންކަން ކުރުމާ، ކަންކަން ބަދަލު ކުރުމާ، ވިސްނުން ބަދަލު ކުރުމާ، މި ފަދަ ގާބިލިއްޔަތުކަމެއް ލިބިފަ އޮތް ވެރިޔަކަށް އަދި އެ މެނިފެސްޓޯގަ ވާ އަދި އެ ރައްޔިތުން ބޭނުންވާ ކަންތައްތައް ކުރިއަށް ގެންދިޔުމަށް ޓީމު އެކުލަވާލާ، އެ ޓީމު ލައްވާ އެ މަސައްކަތް ކުރުމުގެ ގާބިލްކަން މިއަދުގެ ސަރުކާރު، މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ގައިގަ ހުރީމަ އަޅުގަނޑުމެންނަށް ލިބިފައި ނިޢުމަތެއް. އާދެ، އަޅުގަނޑު މިދަންނަވާލީ ވަރަށް ކުރުކުރުކޮށް އުމްރާނީ ބައެއް ތަރައްގީގެ ވާހަކަ. އެކި އެކި ބޭފުޅުން އެކި އެކި ވާހަކަ ދައްކަވާފި. ތިބޭފުޅުން އަމިއްލަފުޅަށް ތަނެއްގަ މަޑުކޮށްލައްވާފަ މިއަދު އިންޓަނެޓުގެ އަގު ހެޔޮވެއްޖެ. މިހާރު ވެސް ބޭފުޅަކު އެ ވާހަކަ ނުދައްކަވާ. މިނިސްޓަރ ޝައުނާ ވަޑައިގެން ހަމަ ވަގުތުން އިންޓަނެޓުގެ އަގު ހެޔޮ އޮތީ ކޮށްލާފަ. ކާކުތޯ މިހާރު އިންޓަނެޓު އަގުބޮޑުވެގެން އިންޓަރނެޓު ލަސްވެގެން އުޅެނީ. ނޫޅޭ އިނގޭތޯ. މިއޮންހާ ޒަމާން ނުކުރެވުނު ކަމެއް އެއީވެސް. އާދެ، އިންޓަރނެޓުގެ ވާހަކަ އަޅުގަނޑު މި ދައްކާލީ ތިބޭފުޅުން ފޯނުން ވެސް މިއަދުވެސް އެކި އެކި ސަރޗް ކޮށްލީމަ ފެންނާނެ. އެކި ރަށްރަށުގަ އެކި ގޮތްގޮތަށް މި ސަރުކާރުން މި އުނދަގުލާ މި ބޮޑު ވަބާގެ ތެރޭގަ ވެސް ކުރަމުންދިޔަ މަސައްކަތް. އަޅުގަނޑު މިތާ ހުރެ އެ ވާހަކަ ކޮންމެހެން ތަކުރާރު ކުރުމުގެ ބޭނުމެއް ނެތް. ދެން ކޮބާތޯ އިޖްތިމާޢީ ކަންކަމާ އަދުލު އިންސާފުގެ ނިޒާމުގެ ތެރޭގަ އަދި ހަމަ މި ސަރުކާރާ އެމްޑީޕީގެ މެޖޯރިޓީ އޮތް މަޖިލިސުން މި ކުރައްވަމުން ގެންދިޔަ ވާހަކަތައް. އަޅުގަނޑުމެންނަށް ރައްޔިތުންގެ މަޖިލިސުން އަޅުގަނޑަށް ހީވަނީ އެވެސް ވޭތުވެދިޔަ ވިއްސަކަށް އަހަރުގަ ފާސް ނުކުރާވަރުގެ ވަރުގަދަ ގާނޫނުތަކާ އަދަދުތަކުން ފާސްކުރެވިއްޖެހެން. މުޅި ދިވެހިރާއްޖޭގެ އިޖްތިމާޢީ، އިޤްތިޞާދީ އަދި އަދުލު އިންސާފުގެ ނިޒާމު އެއްކޮށް ބަދަލު ކުރުވަނިވި ގާނޫނުތަކެއް އަޅުގަނޑުމެން ވަނީ ފާސްކޮށްފަ. ރަނގަޅު، އެ ގާނޫނުތައް ތަންފީޒު ކުރުމުގަ ވަގުތުތަކެއް ނަގާނެ. އޭގެ އެންމެ ފުރިހަމަ މަންފާ ލިބެން ދުވަސްކޮޅެއް ނަގާނެ. އެހެންނަމަވެސް، މި ސަރުކާރުގެ، މި މަޖިލިހުގެ އެމްޑީޕީގެ ކިބާގަ އެ ވަރުގަދަކަން އެބަހުރި އަޅުގަނޑުމެންނަށް އެ ދަތި އުނދަގޫ ކަންތައްތައް ކޮށްލުމުގެ. މިނިމަމް ވޭޖް އޮތީ ކަނޑައަޅާފަ އިނގޭތޯ. 13,000 ޓޫރިސްޓް ރިސޯޓުގެ ނުވަތަ ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ 13,000 ދިވެހި މުވައްޒަފުންނަށް 358 މިލިއަން ރުފިޔާ އަހަރަކު މިހާރު ލިބޭނެ އިތުރަށް. 358 މިލިއަން ރުފިޔާ. ދިވެހި ސަރުކާރު ނުވަތަ ދައުލަތުގަ މަސައްކަތް ކުރައްވާ 15,000ށްވުރެ ގިނަ ދިވެހި ރައްޔިތުންނަށް 600އަށްވުރެ ގިނަ މިލިއަން ރުފިޔާ ކޮންމެ އަހަރަކު އިތުރަށް މިހާރު ލިބޭނެ. މީ 13,000ހާ 15,000ހާ މީ ހަމައެކަނި ރިސޯޓްތަކާ ދިވެހި ސަރުކާރުގެ ވާހަކަ އެކަނި އަޅުގަނޑު މި ދަންނަވާލީ. އަދި ކޮބާތޯ އަމިއްލަ ވިޔަފާރިތަކާ މި ހުރިހާ ތަނަކުން މި ލިބުނު މަންފާ. ހަމަ އެއްގޮތަކަށް ނުކުރެވި އެއްކަމެއް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން އެ ކޮށްލެއްވި. އަދިވެސް ބުނާނެ ސްލޯއޭ، ކަމެއް ނުކުރެވޭ. ދިވެހިރާއްޖޭގެ މަސައްކަތްތެރިންގެ ހައްގުގަ އަދި ދިވެހިރާއްޖޭގެ ވިޔަފާރިވެރިންގެ ހައްގުގަ ވެސް އެތައް ބޮޑެތި ބަދަލުތަކެއް ގެނައުމުގެ ގާބިލުކަން ވެސް ކެރުން ވެސް ހުރީ ހަމަ މި ސަރުކާރުގެ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ގައިގަ. އެކަންތައްތައް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން. އަދި ހަމަ ކުރިއަށް އޮތް ދުވަސްތަކު ތެރޭގަ ހަމަ އިތުރު އިންގިލާބީ ބަދަލުތައް އަޅުގަނޑުމެން އިގްތިސޯދަށް ގެންނާނެ ކަމާ ދޭތެރޭ ތިބޭފުޅުން އެއްގޮތަކަށް ޝައްކު ނުކުރައްވާތި. ޑޮލަރު ވެސް އަގުހެޔޮކޮށް ލިބޭނެ ކުރިއަށް އޮތްތާގަ. އަޅުގަނޑުމެންނަށް ކޮވިޑުގެ މި ވަބާގެ ތެރެއިން އަދިވެސް ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި. ދުނިޔޭގަ އެއްޗިހީގެ މުދަލުގެ އަގު ދަނީ ބޮޑުވަމުން. އަޅުގަނޑުމެންނަށް ވެސް އެ އަންނާނެ. ދިވެހިރާއްޖެއަކީ ހުރިހާ މުދަލެއް ކަހަލަ ގޮތަކަށް އެތެރެކުރާ ގައުމަކަށް ވާތީ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މި ސަރުކާރުން އޭގަ ވެސް ވީހާވެސް ރައްޔިތުންނަށް ލުއި ގޮތްގޮތް ހޯދާދިނުމަށް މަސައްކަތް ކުރާނަން. އަޅުގަނޑުމެން ގައިގަ އެ ގާބިލުކަން އެބަ ހުރި. ލާމަރުކަޒު ކުރުން. ކޮން ވެރިއެއްތޯ އަތުގަ އޮތް ބާރެއް ދޫކޮށްލައްވާނީ މިގޮތަށް؟ އާދެ، ހަމަގައިމުވެސް އަޅުގަނޑު ނަމަކަ ދުލެއް ނުކޮށްލާނެ. އަޅުގަނޑުމެންގެ ދެފަޔާ ދެ އަތުގަ ޗޭނު އަޅުވައިގެން ތިބެ، އަޅުގަނޑުމެން މި ގެންނަ ހުރިހާ ތަރައްގީއެއްވެސް މިކުރާ ހުރިހާ ކަމެއްވެސް މިކުރަނީ. އަޅުގަނޑުމެން މި ދެނީ ފުރުސަތު ތިބޭފުޅުންނަށް، ރައްޔިތުންނަށް ބޭނުން އެއްޗެއް އަޅުގަނޑުމެންނާ ދިމާ ކިޔުމުގެ. ޕީޕީއެމްގެ ވެރިކަމެއްގަ އެހެން ވާނެތޯ؟ އެބޭފުޅުންނަށްވެސް ތަންމިނަށް އެއޮތީ ޖާގަ ދީފަ، ބޭނުން އެއްޗެކޭ ކިޔަންވީ. ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަންނަވާ ކޮންމެ ރަށެއްގަ، ރައީސުލްޖުމްހޫރިއްޔާ އެބަ ވަޑައިގަންނަވާ ރަށްރަށަށް. ކޮންމެ ރަށެއްގަ، ކޮންމެ ކުލައެއްގެ ރައްޔިތުންނާ ބައްދަލު ކުރައްވާ ވާހަކަތައް އަޑުއައްސަވާ، ސިޔާސަތުތަކަށް ބަދަލު ގެންނަން ޖެހޭ ކަމަށް ފެނިވަޑައިގަންނަވަންޏާ، އެ ބަދަލުތައް ވެސް މިދަނީ ގެންނަމުން. އާދެ، އަންވަރުގެ އިޝާރާތެއް އަދިއެއް ނާދޭ، އެހެން އަދި އަޅުގަނޑު ކުރިއަށް ގެންގޮސްލާނަން. ލާމަރުކަޒީ އުސޫލު ފުރަތަމައިނުން އެމްޑީޕީ ހުށަހެޅީމާ އެ ހަލާކުކޮށްލަން އެތައް މަސައްކަތްތަކެއް ކުރި. ދެން އައިސް މިދިޔަ އަނިޔާވެރި ވެރިކަމު ތެރޭ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ކައުންސިލްތަކާ ދޭތެރޭގަ އަމަލު ކުރެއްވި ގޮތް. އެކަމުގެ އެންމެ އިސް މޭސްތިރިއަކަށް ހުންނެވި ބޭފުޅާ މިއަދު އެހެރީ ކައުންސިލަށް ވަދެ. މިހާރު ކައުންސިލަށް ވަދެ، މާލޭ ކައުންސިލަށް ވަދެ، މާލެ ހަލާކުކޮށްލުމުގެ މަސައްކަތް ކުރައްވަމުން އެދަނީ. އަޅުގަނޑު ދެންމެ ހިތަށް އެރި ކޮމަންޑޫއާ މަތި ކޮމަންޑޫއާ ކީއްކުރަންބާއޭ ގުޅާލަންވީ. ކީއްކުރަންބާއޭ ބަނދަރު ބޮޑުކުރަންވީ؟ މިތާގަ ޓޫރިސްޓް ރިސޯޓް ހަދަންވީ ކީއްކުރަންބާއޭ؟ އެބޭފުޅުން އެ ވިދާޅުވަނީ، އަނެއްކާވެސް 7000 ކޮތަރުކޮށި ހަދާފަ، ކޮމަންޑޫ ސިޓީ ކިޔާފަ، ތިބޭފުޅުން އެތަނަށް ގެންދަން. ދެން ކީއްކުރަންތޯ މިކަންކަން ކުރަނީ؟ އެބޭފުޅުންނެއް ނުކުރައްވާނެ އެނގޭތޯ. ރައީސް ނަޝީދު ވިދާޅުވި ފަދައިން، ދެވަނަ ފަހަރަށް ލަނޑެއް ލިބުނަ ދީގެން ތިބޭފުޅުން ނުވާނެ. މިކަންކަން ވަރަށް ރަނގަޅަށް ތިބޭފުޅުންގެ ވިސްނުމުގަ ބަހައްޓަވަން ވާނެ. އަޅުގަނޑުމެންގެ ސަރުކާރުން މިނިވަންކަމާ އެއްކޮށް ފާޑު ކިޔާ ވާހަކަ ދައްކަން ޖާގަ ދިނީމާ އެބޭފުޅުން ނިކުމެ މިއަދު ރައްޔިތުންގެ އިހްސާސްތަކާ ކުޅެލާގެން ފާޑު ފާޑު ވާހަކަ ދެއްކި ކަމުގައި ވިޔަސް އެބޭފުޅުން އައި ތަން ތިބޭފުޅުންނަށް ވަރަށް ރަނގަޅަށް ވިސްނާވަޑައިގަންނަވަން ވާނެ. އެޔަކަށް ބަދަލެއް ނާންނާނެ. އަޅުގަނޑަށް ހީވާ ގޮތުގަ އަޅުގަނޑުމެން މި އިނގިރޭސި ބަހުގަ އޮންނާނެ ސްޓޮކްހޯމް ސިންޑްރޯމް ކިޔާ ކަމެއް. އެއީ ވާކަމެއް. އަނިޔާ ކުރާ މީހާ ދެކެ ލޯބިވުން. ކޮމަންޑޫގެ ހުރިހާ ރައްޔިތުންނާ، ފޯކައިދޫގެ ހުރިހާ ރައްޔިތުންނާ، މަރޮށީގެ ހުރިހާ ރައްޔިތުން ގެންގޮސް މާލޭގެ ކޮތަރުކޮށްޓަކަށް އަޅާލާނެ ވާހަކަ ދެއްކީމާ، މި ރަށްރަށުގަވެސް ތިބޭނެ އަތްޖައްސަވާނެ ބައެއް ބޭފުޅުން. އެއީ ވެސް އެކަން އޮތްގޮތް. ވަރަށް ޒަމާން ނަގާ ބައެއް ފަހަރު އެކަހަލަ ވިސްނުމަށް ބަދަލު އަންނަން. އެކަމު އަޅުގަނޑުމެންގެ ސަރުކާރުން އެމްޑީޕީން ދައްކާދީފި ރައްޔިތުންނަށް ކޮބާކަން، ރައްޔިތުންނަށް ތަރައްގީއަކީ ކޮބާކަން. އަންވަރު ފާހަގަކުރެއްވިހެން އެއީ ރައްޔިތެއްގެ ވިސްނުމަށް އަންނަ ބަދަލެއް. އާދެ، އަޅުގަނޑު ވާހަކަ ނިންމާލުމުގެ ކުރިން ދަންނަވާލަން އޮތީ، އަޅުގަނޑުމެންނަށް އެހާ ފަސޭހައެއްކޮށްނެއް އައުޓެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް އިނގޭނެ އައުޓު ނުވެ، ގިނައިރު މަސައްކަތުގަ އުޅެގެން މި ކަންކަން ރަނގަޅަށް ކުރަން. އެބޭފުޅުންނަށް އެހާ ފަސޭހައިން އައުޓު ވިއެއްކަމަކު، އަޅުގަނޑުމެންނަށް ޖާގައެއް ނުދޭނަން ދިވެހި ރާއްޖެއަށް މި އައި ބަދަލުތައް އަނެއްކާ އަނބުރާ މި އައުޓް ކޮށްލާގެން އެބޭފުޅުން ބޭނުން ގޮތަކަށް މިކަން ކުރާކަށް. އާދެ، އަޅުގަނޑު ނިންމާލަމުން އަޅުގަނޑު ދަންނަވާނީ، އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް ރާޑޯ ރާޝިދަށް ތިބޭފުޅުން މަސައްކަތް ކޮށްދެއްވާށޭ، ބޮޑު އަޣްލަބިއްޔަތަކުން ހޮވާދެއްވާށޭ، އަޅުގަނޑުމެންގެ ތެރޭގަ ހުރި ބައެއް ޒާތީ ބައެއް ކަންކަމާ ދޭތެރޭގަ ތިބޭފުޅުން އެކަންކަން މި ހަނދާން ނައްތާލައްވާފަ، ދިވެހިރާއްޖެއާ އަޅުގަނޑުމެންގެ ދަރިންގެ ދަރިންގެ މުސްތަގުބަލަށް މި ގައުމު މި ބަދަލު ކުރަމުން މި ގެންދާ ސްޓޯރީ ނުވަތަ ވާހަކަ ކުރިއަށް ދެވޭނެ މަގު ތިބޭފުޅުން ހޯއްދަވާ ދެއްވާށޭ. ވައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. ޝުކުރިއްޔާ މިނިސްޓަރ އޮފް އިކޮނޮމިކް ޑިވެލޮޕްމަންޓް ފައްޔާޒް އިސްމާއީލް. އަދި މިފަހަރު އަޅުގަނޑު މި ދަންނަވާލަނީ އެމްޑީޕީގެ ނާއިބް ރައީސް މުޙައްމަދު ޝިފާޒުއަށް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ﷲ އަށް ޙަމްދުކުރަން، ރަސޫލަށް ޞަލަވާތް ކިޔަން. ދިވެހި ރައްޔިތުންގެ ޑިމޮކްރެޓިކް ޕާޓީގެ އެންމެ އިސް ލީޑަރު، ދިވެހި ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް އިބްރާހިމް މުޙައްމަދު ޞާލިޙް، އެމްޑީޕީގެ ގައުމީ މަޖިލީހުގެ ހިތްވަރުގަދަ މެމްބަރުން، ވަކިން ހާއްސަކޮށް އަޅުގަނޑުމެންގެ މިރޭގެ މި ޝަރަފްވެރި މި މާލަމުގަ އިޙްތިފާލު ކުރެވޭ އަޅުގަނޑުމެންގެ ކެންޑިޑޭޓް ނަމްބަރު 1 މުޙައްމަދު ރާޝިދު، ކޮމަންޑޫ، މަރޮށި އަދި ފޯކައިދޫގެ ލޮބުވެތި ރައްޔިތުންނާ މި ޖަލްސާ ދުރާއި ގާތުން އަޑުއައްސަވަމުން އަދި ބައްލަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް. އަދި ހުރިހާ ބޭފުޅުން ވެސް އެ ފާހަގަކުރެއްވި ގޮތަށް ފަށާގަންނަން އުނދަގޫ، އެހެން ނަމަވެސް ނުހަނު ބޭނުންތެރި ރޭ ވަގުތެއް. އަޅުގަނޑުގެ ވެސް ފުރަތަމަ ވާޖިބެއް ކަމުގަ ދެކެނީ އަޅުގަނޑުގެ ވެސް ހަމަ ނުހަނު ގާތް އެކުވެރިއެއް، އެއަށްވުރެން ބޮޑަށް ރަޙްމަތްތެރިއެއް، މަރްޙޫމް އޮނަރަބަލް ޙުސެން ވަޙީދަކީ. މަނިކުފާނަށް ސުވަރުގޭގެ ދާއިމީ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިންވަރުކޮށްދެއްވުން އެދި ދުޢާ ކުރަން. އަދި ޢާއިލާއަށް ކެތްތެރިކަން ދެއްވުން އެދި ދުޢާ ކުރަން. އާދެ، އަޅުމެން މިރޭ ކޮމަންޑޫގަ މި ޖަލްސާ ބާއްވަމުން ދާއިރުގަ ފުރަތަމަ ކަމަކަށް ވެސް ފާހަގަކޮށްލަން ބޭނުން، މުޅި ޝަވިޔަނި އަތޮޅުގެ އެހެން ރަށްރަށުގެ ރައްޔިތުން. އެބޭފުޅުންނަށް ދެންނެވޭ ބޭއިޙްތިރާމަކަށްވެސް އަދި ބޭއިންސާފަކަށްވެސް ނުވާނެ ކަމަށް ދެކެން. އެމްޑީޕީއާ ކޮމަންޑޫއާ އޮތް ގުޅުން އެއީކީއެއް އަޅުމެންނާ ވަކިކުރެވޭނެ ކަމެއް ނޫން. އެމްޑީޕީ ފެށި މިހާތަނަށް މިއައިސް ދިޔަ މާޒީގަ މި ޝަވިޔަނި އަތޮޅު ނަމޫނާ ދައްކަމުން ހުރިހާ އިންތިހާބެއްގަ ތިލަފަތަށް ވޯޓުލަމުން މި މައިދާނުގަ، މި ހަރުގޭގަ، އެކޮޅު ބިމުގަ ބޭއްވި ޖަލްސާތަކުން ތިބޭފުޅުން މި ޕާޓީއަށް ގޮނޑިތައް ކަށަވަރުކޮށްދީފަ ވަނީ. އެ ކަށަވަރުކޮށްދިން ގޮނޑިތަކާ އެކީގަ މުޅި ރާއްޖެއަށް ހަމަ ގައިމުވެސް އެމްޑީޕީއަށް ފެންނަމުން ދިޔަ އެއް ހަގީގަތެއް އެއީ، މި ދާއިރާޔާ އެމްޑީޕީއާ ވަކި ނުވާނެކަން. އިރާދަކުރެއްވިއްޔާ މާދަމާވެސް މި ދާއިރާޔާ އެމްޑީޕީއާ ވައްކެއް ނުވާނެ، އަދި ވަކި ކުރެވޭނެ ގޮތެއްވެސް އިރާދަކުރެއްވީތީ ނޯންނާނެ. މި އިންތިހާބު ބޮޑުތަނުން އަޅުގަނޑުމެން ކާމިޔާބު ކުރާނަން. ކާކުތޯ މިއަދު ހަނދާން ހުރީ؟ ބޭފުޅުން ވިދާޅުވެއްޖެ މީގަ 15 16 އަހަރު ކުރީގެ ވާހަކަތައް. ފޮތްފަންސޫރަށް ސަލާންޖެހި ބެލެނިވެރިން. އެމްޑީޕީ ފުރަތަމަ ނިކުމެ ދައްކަން ފެށި ވާހަކަ ހަނދުމަފުޅު އެބަހުރިތޯ އަސްލު އަހާލާ ހިތުން މިއުޅެނީ. ފަންސޫރެއް ދޭނަމޭ، ބޭނުމޭ، ފޮތެއް ބޭނުމޭ، ޔުނީފޯމެއް ބޭނުމޭ، ސްކޫލަށް ދާނެ ގޮތެއް ބޭނުންވެގެންނޭ މިއުޅެނީ. މިއުޅެނީ ބެލެނިވެރިންނަށް މިކަން ނުކުރެވިގެންނޭ. އެމްޑީޕީން ވަކާލާތު ކުރަނީ ހިލޭ ފޮތްފަންސޫރު ދޭށޭ. އެ ވާހަކަ މިއަދު ހަނދާން ހުރިތޯ ހަމަ އަހާލާ ހިތްވި 15 އަހަރު ފަހުން. ތި ތިއްބެވި ބޭފުޅުންގެ ދަރިން މިއަދު ކިޔަވަމުން ގެންދަނީ ހިލޭ ޑިގްރީއަށް. އެކަން ވާ ކަމެއްކަން އެނގިވަޑައިގަންނަވާތޯ؟ ނާސަރީއަކަށް ނޫން، ޕްރީ ސްކޫލަކަށް ނޫން. ފުރަތަމަ ޑިގްރީއަށް ހިލޭ ކިޔަވަނީ. މި ކޮމަންޑޫގަ މިވަގުތު އެބަ ކިޔަވާ 48 ދަރިވަރުން ހިލޭ. އެކަން އެނގޭ ބާވައޭ ރައްޔިތުންނަށް؟ ބަޔަކަށް ކަމެއް ކުރެވިއްޖެތޯއޭ؟ ކަމެއް ކޮށްދެވިއްޖެތޯއޭ؟ މި ޕާޓީ އުފެދި މި 15 އަހަރު ތެރޭގަ ކަމެއް ކޮށްދެވިއްޖެތޯއޭ؟ ކާކުތޯ އަޑުއެހީ ނަރުދަމާއެއްގެ އަޑު؟ އެ ބަސް އެނގުންތޯ މި 15 އަހަރު ކުރީގަ؟ އެ ކޯޗަކަށް ކިޔާ ނަމެއްކަން ތިބޭފުޅުންނަށް އަޑު އިވުނުތޯ، އެނގުނުތޯ؟ 15 އަހަރު ކުރީގަ ނޭނގޭނެ. އިވިފަކާވެސް ނޯންނާނެ. މިއަދު ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެދެއްވީ މި ޒައާމަތު ނިމޭއިރު، މި 5 އަހަރު ނިމޭއިރުގަ ރާއްޖޭގަ މީހުން ދިރިއުޅޭ ރަށެއް ނޯންނާނެ ފެނާ ނަރުދަމާ ނެތިއޭ. ގުއިފެނުން ފެންވަރާކަށް ނުޖެހޭނެ. މި ކޮންބައެއް ކުރި މަސައްކަތެއްތޯ؟ ކާކުތޯ މި ވާހަކަ ދެއްކީ؟ ކޮން ސިޔާސީ ޕާޓީއަކުންތޯ؟ މި ރާއްޖެ އުފެދުނީއްސުރެން ވެރިކަން ކޮށްފި. މި ރާއްޖެ އުފެދުނީއްސުރެން ވެރިކަން ކޮށްފި. މި ޕާޓީ އުފެދުމާއެކީ ސިޔާސީ ޕާޓީތައް ވެސް އުފަން ވެއްޖެ. ބައިވަރު. ކޮންބައެއްތޯ މި ވާހަކަ ދެއްކީ؟ އެހެންވެ ކަމެއް ކުރާއިރުގަ ވިސްނާލަން ވާނެ. ބަހެއް ވިދާޅުވާއިރު ބައްލަވާލަން ވާނެ. އެމްޑީޕީ ނޫން ބަޔަކު ހަމަ ގައިމުވެސް މި ވާހަކަ ނުދައްކާ. މި ކޮމަންޑޫއަށް އަޅުގަނޑު އައި ފުރަތަމަ ފަހަރެއް ނޫން. 90ގެ ފަހުކޮޅު، 2000ގެ ކުރީކޮޅު ވެސް އައި. އަމިއްލަޔަށް ފެންހޮޅި ގުޅާފަ ހުރި. އަމިއްލަޔަށް ކޭބަލް ޓީވީ ލާފަ ހުރި. އަމިއްލަޔަށް ލޭންޑްލައިން ފޯނެއް ގޭގަ އިން. އަމިއްލަޔަށް ކަރަންޓު ލާފަ ހުރި. ސަރުކާރަކުންނެއް ނޫން. މި ރައްޔިތުން އަމިއްލަޔަށް. ރަށުގެ އެނައުންސްމަންޓް އިއްވަނީކީ މެގަފޯނަކުން ނޫން. އަމިއްލަ ޓީވީ ޗެނަލްއުން. ކޭޓީވީ. އެ ކޮމަންޑޫ ޓީވީ. މީ އަޅުގަނޑަށް ދުށްތަން ފެނުނުތަން. އެއީ ބާރުވެރިވެފަ ތިބި ރައްޔިތުން އޭރުގަވެސް. ބަޔަކު ވެރިކަން ކޮށްފަ ދިޔަ، ވެރިކަމުގަވެސް ތިބީ އޭރުގަ. އެކަމަ ތި ރައްޔިތުން ތިބީ ފަހުރުވެރި ދިވެހިން ގޮތުގަ އޭރުގަވެސް. އެހެންވީމަ ދެންނެވީ، ކާކުތޯ ހަމަ ގައިމު ކެރިހުރެ ދަންނަވަން އެނގޭ، ޝަމްސުއްދީނު ރަދުންނުން ފެށިގެން މިއަދާ ހިސާބަށް ގާބުރިއެއް ވެސް މި ކޮމަންޑޫއަށް އިތުރުވެފަ އޮތީ އެމްޑީޕީއަށް ވެރިކަން ކުރަން ލިބުނު ފުރުސަތުގަ. އެހެން އެއްވެސް، ޗެލެންޖް ކޮށްފަ މި ދަންނަވަނީ. އެހެން އެއްވެސް ވެރިކަމެއްގަ ވީ ކަމެއް ނޯންނާނެ. އެންމެ ހިތްހަމަ ޖެހޭ، ހިތްހަމަ ނުޖެހުމެއް އައި އެންމެ ފަހަރަކު ކަމަށް ވިޔަސް، އެއީކީ ދެން ހުރި ހުރިހާ ކަމެއް ގޯސްކުރަން ޖެހޭ ފަހަރުތަކެއް ނޫން. ސަބަބެއް ވެސް ނޫން. އެމްޑީޕީއަކާ މިރަށާ ބީރައްޓެއްސެއް ނުވާނެ. އެމްޑީޕީގެ ތިލަފަތެއް މިރަށަކަށް ނޯޅޭނެ. އަޅުގަނޑު ޔަގީން ކަށަވަރު މި ކޮމަންޑޫގެ ރައްޔިތުން ވެސް، މި ދާއިރާގެ ރައްޔިތުން ވެސް ތިލަފަތަށް ވޯޓު އަޅާނެ، ރާޝިދު އިންތިހާބު ކޮށްދެއްވާނެ. އަޅުމެންނަކަށް އަޅުމެން މި 15 އަހަރު ކުރި މަސައްކަތެއް އޮޅިގެންނެއް ނޫޅޭ. މި ކޮމަންޑޫ ރައްޔިތުންނަކަށް އޮޅިގެންނެއް ނޫޅޭ. އޮޅިގެން އުޅޭ ބޭފުޅުން މި ދެރެއަކު އަޅުގަނޑަށް ފެނިއްޖެ. ހަމަ ގައިމުވެސް ރޭގަ ފެނުން އެއްބަޔަކު މި ބަނދަރު ކޮޅުގަ 20އަކަށް ގޮނޑި ބަހައްޓައިގެން. އެކަކު އަރާ ވިދާޅުވި ތިމަންނަ ދުށީމޭ ރައީސް މައުމޫނު ވެރިކަން ކުރެއްވިއިރުގަ ތިބޭފުޅުންގެ އިޙްތިރާމާ ތިބޭފުޅުންގެ ޤަދަރުވެރިކަމާ ބެހޭ ގޮތުން މިރަށަށް ނަންދެވުނޭ ހުވަނދު ކޮމަންޑޫއޭ. ދެން ވީ ވޯޓު ދޭން. ލޮލަށް ފެންނަ އެއްޗެއް ނޫން. އޮތް ތަނެއް އެނގޭ އެއްޗެއް ނޫން ހުވަދު ކޮމަންޑޫ. އަނެއް ބޭފުޅަކު ވިދާޅުވި ހައްގު މިންވަރު ހޯދަން ނިކުންނާށޭ ތިމަންނަޔާ އެކީގަ. ތިމަންނަޔާ އެކީގަ ހައްގު މިންވަރު ހޯދަން ނިކުންނާށޭ. ތިމަންނަ މިހިރީ ރައްޔިތުންނާ އެކީގަ. ބުނި އިރު އެ ހައްގު މިންވަރު ހޯދަން ނިކުތް ބޭފުޅުން، ތި ހިތްވަރުގަދަ ރައްޔިތުން، ތިބޭފުޅުން ގާއިމްކުރި ވެރިކަން ބަޣާވާތްކޮށްފަ. ބަޣާވާތްކޮށްފަ. ނިކުމެ މިއަދު ސިޔާސީ ޕްލެޓްފޯމެއް ހޯދައިގެން ރައްޔިތުން ކުރިމައްޗަށް އައިސް ތިމަންނާއެކު ނިކުންނާށޭ ހައްގު މިންވަރު ހޯދަން. އަޅުގަނޑު ހަމަ އަސަރާއެކު މި ވާހަކަ ދައްކާން މި ޖެހެނީ. މިހެން ބައެއް މި ރާއްޖޭ ކުރި ކަމެއް ނޫން. އެމްޑީޕީގެ ތި ހިތްވަރުގަދަ ރައްޔިތުން ކުރި ކަމެއް މި ރާއްޖެ ކޮށްފަ އޮތީ. އެހެން ބަޔަކު ނޫން. މިއަދު އެހެންވެ އަޑަށް ބާރުލާ މި ބުނަނީ. ލަދެއްވެސް ނުގަނޭ، ޖެހިލުމެއްވެސް ނުވޭ. ހަމަ ކުރިމަތީ ހުރެ މި ބުނަނީ އެމްޑީޕީއަށް ވޯޓު ދޭށޭ. ސަބަބު ހުރީމަ. އެހެން ބައެއް ކުރި ކަމަކަށް މިކަން ނުވާތީވެ. އެމްޑީޕީ އުފެދި މިއަދާ ހިސާބަށް ކުރި ކަންތަކަށް ވާތީވެ. އަޅުގަނޑު އަދިވެސް އެއްވާހަކައެއް ދަންނަވާލަން ބޭނުން. ރާއްޖޭގެ ރައްޔިތުންނަށް މިދިޔަ މި 15 އަހަރު ދުވަސް ތެރޭގަ ދިމާވި އެއްވެސް ކަމަކުން ތި ރައްޔިތުންނަށް އަޅާލާފަ އޮތް ބަޔަކަށް އެމްޑީޕީ ނޫން ބައެއް ފެނުނުތޯ؟ ސުވާލެއް ދަންނަވާލަން. އެމްޑީޕީ ނޫން ބައެއް އެބަ އޮތްތޯ ދިވެހި ރައްޔިތުންނަށް ފެނިފަ؟ މި ޕާޓީ އުފެދި މިއަދާ ހިސާބަށް އައިއިރު ކަމެއް ދިމާވެގެން ބަލާލާ ވަގުތު ނެތް. ވާހަކަ ދެއްކިދާނެ، ހައްގުގެ ވާހަކަވެސް ދެއްކިދާނެ، އަދި އަސާސީ ހިދުމަތްތަކުގެ ވާހަކަވެސް ދެއްކިދާނެ، ބޮޑުހިލަ ބަނދަރުގެ ވާހަކަވެސް ދެއްކިދާނެ، ބައިވަރު ވާހަކަ ދެއްކިދާނެ. ރާއްޖޭގެ ރައްޔިތުންނަށް ކަމެއް ކޮށްދޭކަށް އެހެން ބަޔަކު ނާންނާނެ. އަދިވެސް ތިބީ އެމްޑީޕީ. އެމްޑީޕީއާ އެކީގަ އަޅުގަނޑުމެން ކުރިއަށް ދާން ޖެހެނީ. އަޅުމެން ދެކޭ ގައުމިއްޔަތަކީ ވެސް އެމްޑީޕީ. މިއަދު މި ރާއްޖެ ބަދަލުވަމުން މިދާ ގައުމިއްޔަތަކީ އެމްޑީޕީ. އަޅުމެން ފަހުރުވެރިވާން ވެސް އޮތީ އެމްޑީޕީއަށް. އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީއަކީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ލިބިފައި އޮތް ހެލްޕްލައިނަކީ ވެސް. ކަމަކަށް އެދި ގޮވާލަން ޖެހޭ ކޮންމެ ފަހަރަކު އޮންނާނެ ހަމަ އެމްޑީޕީ. މިއަދު ރާޝިދު، އަޅުމެންގެ އެކުވެރި ރާޑޯ ގެ ކެމްޕޭން މި ލޯންޗް ކުރާއިރުގަ، މި ދާއިރާގެ ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވޭ، މި ލޯންޗް ކުރަނީކީ ރާޑޯގެ ކެމްޕޭން ލޯންޗިންއެއް ނޫން. ހަމައެކަނި މި ދާއިރާގެ ބައި އިލެކްޝަނެއް ނޫން. ބޭފުޅުން ފާހަގަވެސް ކުރައްވައިފި. މީ އެމްޑީޕީގެ ހަޔާތަށް ވަރަށް މުހިންމު ވަގުތެއް. މި ވަގުތު މުޅި ރާއްޖޭގެ އައްޑޫން ފެށިގެން ހާލިފާ ހިސާބަށް މި ޒަމާނަކު ދިވެހި ތާރީޚު ނުހިނގާވަރުގެ މަޝްރޫޢުތައް ތަރައްގީގެ އެތައް މަޝްރޫޢު ހިނގަމުންދާ ވަގުތެއް. މުޅި ރާއްޖެ ކީކަންތޯ މުޅި ދުނިޔެ ނާންނަވަރު އިޤްތިޞާދީ އަދި ބަލިމަޑުކަމެއް ކުރިމަތީ ވަގުތެއް. ރާއްޖޭގެ އެއްވެސް ރަށަކަށް އެއްވެސް އުނިކަމެއް ނެތި ހުރިހާ ހިދުމަތެއް ބަރާބަރަށް ފޯރުކޮށްދެމުންދާ ވަގުތެއް. މިވަގުތު މި ދާއިރާގަ މި ނެގޭ ބައި އިލެކްޝަނުގެ ނަތީޖާ ވަރަށް މުހިންމު އަޅުގަނޑުމެންނަށް. ވަރަށް މުހިންމު. ކޮންކަމެއް ސަރުކާރުން ނުކޮށްދީގެންތޯ ތިބޭފުޅުން ވޯޓު ނުދޭނެ؟ ކޮންކަމެއް ނުކުރީމަތޯ؟ މިދިޔަ ޕެންޑެމިކްގެ މި އުނދަގޫ އަދިވެސް ނުނިމޭ އިނގޭތޯ. އުނދަގޫ ވަގުތު މުޅި ދުނިޔޭގެ މާ ބާރުގަދަ، މާ ގަދަކަމަށް ދެއްކި ގައުމުތައް، ބޮޑެތި ގައުމުތައް، އެތައް ހާސް އެތައް މިލިއަން ރައްޔިތުންނެއް އެޑްމިޓް ކުރާނެ އެނދެއް ނެތިފަ، ވައްދާނެ ހޮސްޕިޓަލް ނެތިފަ، މި ދުނިޔެ ދޫކޮށް ދިޔައީ. އިރާދަފުޅުން އަޅުގަނޑުމެންނަށް އެފަދަ އެއްވެސް ކަމެއް އެންމެ ރައްޔިތަކަށް އިރާދަކުރެއްވިޔާ ކުރިމަތިވިޔަކަ ނުދޭ. އެއަށްވުރެ ހިކުމަތްތެރިކަމާ އެކީގަ އެ ރައްޔިތުންގެ ކަންކަން ސަރުކާރުން ކުރިއަށް ގެންގޮސްދެވުނު. މީތޯ ސަބަބަކީ މި އިންތިހާބާ ދިމާކޮށްފަ އަޅުމެނާ ދިމާލަށް އަންނަން ޖެހޭ ވޯޓު ނުދިނުމަށް ގޮވާލާ؟ ނޯ. އަދި އައިސްގެން ނުވާނެ. އެހެން އެއްވެސް ޕާޓީސް ހަމަ ވިސްނޭ ބަޔަކު ނަމަކާ މި އިންތިހާބާ ދިމާކޮށްފަ މި އިލެކްޝަނަށް ކުރިމަތިލާގެން ނުވާނެ އެމްޑީޕީ އޮއްވަކާއެއް. މި އިންތިހާބު. ދުނިޔޭގެ ތަހުޒީބު ޑިމޮކްރަސީތަކުގަ މިކަހަލަ ބައި އިލެކްޝަންތަކަކީ ހަގީގަތުގަ އެހެން ބަޔަކު ދެން ވާދަކުރަން ނުވެސް ވާކަހަލަ ބައި އިލެކްޝަން. އެހެން ނަމަވެސް، ވާދަކުރައްވަން ވެސް ވާނެ. ވަޑައިގަންނަވާ. އެކަމު ޕީޕީއެމްއަށް ދަންނަވާލަން ބޭނުން. ރައީސް ވިދާޅުވެދެއްވާފި. މަޑުކޮށްލާށޭ. އަޅުގަނޑު މި ދަންނަވަނީ ކައިރި ނުވާށޭ. ކައިރި ނުވާށޭ. ތީކީ އަދި ބައެއް ކަމަކަށް އެނގިގެން މިހާ ނޫޅެ އެކަށް ދުވާ ހިސާބަށް ހަގީގަތުގަވެސް އަޅުމެން ދެކެން ހުރިން އެއީ ތަސައްރަފު ދީގަންނަ ސިޔާސީ ޕާޓީއެއް ގޮތަށް. އެކަމު މި ފަހަކަށް އައިސް ރަތްކުލަ ނޫނީ ނުފެނޭ. މިހާރު ނުފެނޭ ޕިންކު ކުލަ ވެސް. ރަތްކުލާގެ ޓީޝާޓުތަކެއް ލާގެން ނޫނީ ސިޔާސީ ހަރަކާތެއް ނުހިނގޭ. އަމިއްލަ ޕާޓީގެ ކުލަ ވެސް ދޫކޮށްލާފި. މި ވެގެން އުޅޭ ގޮތެއް އެމީހުންނަކަސް ނޭނގެ. އެމީހުންގެ ގޮވައްޔަށް އެމީހުންގެ ބަހަށް ކަމެއް ކުރާނެ ބަޔަކު ނެތުނީމަ، ގައުމީ ކުލަ ދައްކާ އޭގަ އިންޑިއާ އައުޓް ޖަހައިގެން އެއީ މިހާރު އެމީހުންގެ ޕާޓީ ކުލަކަމަށް ހަދައިގެން. އެހެން ބުނެ މިކަމާ ނޫޅޭށޭ. އަމިއްލަ ކުރަން އުޅުއްވާ ކަމެއްވެސް ސާފުނުވާ ބަޔަކު މި އިންތިހާބަށް ވަޑައިގަންނަވާނެ ކަމެއް ނެތް. އަދި ހާއްސަކޮށް މި ކޮމަންޑޫއަށް ވަޑައިގަންނަވާނެ ކަމެއް ނެތް. އަޅުގަނޑު އިހުތިރާމާއެކު މި ދަންނަވަނީ ކުރިން ކުރެއްވި ކަންތަކުގަ އުޅުއްވާ. އެހެން ކަމެއް ކުރައްވާނެ ކަމެއް ނެތް. ދެން އިރާދަކުރެއްވިއްޔާމު މި ސަރުކާރަކުން އޮތްހާ ހިނދަކު އެކަން ކުރާކަށް ޖާގައެއް ނޯންނާނެ. ހާއްސަކޮށް އެބޭފުޅުންނަކަށް. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން ސާބިތުކަމާއެކު މި ދަންނަވަނީ، ރައީސް ޔާމީން ތި ހިންގަވާ، ތި ގެންގުޅުއްވާ ރުޅި މައިތިރި ކުރައްވާ. މަސްތުވާތަކެއްޗަށް ހުޅުވި ދޮރުތައް ބަންދު ކުރުން އެއީ މި ޕާޓީ އުފެއްދި ދުވަހު ފުރަތަމަ މެނިފެސްޓޯގަ ލިޔުނު ވާހަކައެއް. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެދެއްވަނީ އެ ވާހަކަ. ދެން ކޯފާވެ ވަޑައި ނޫޅުއްވާ. ހިފާނަން. ހިފާނަން. 100 ކިލޯއެއް ޓަނުން ގެނެސް ހިފާނަން. މަސްތުވާތަކެތީގެ އެ ދޮރު އިރާދަކުރެއްވިއްޔާ މި ރާއްޖޭގަ ބަންދު ކުރާނަން. ޔާމީނަކަށް އެ ޖާގައެއް ދެން ނުދޭނަން. އޭގެ ވިޔަފާރިކޮށްގެން ލާރި ހޯދާކަށް ޖާގައެއް ނުދޭނަން. ނުދޭނަން. އާދެ، އެ ދަންނަވާލަން ބޭނުންވާ. މިރަށުގަ ވެސް ތިބޭނެ ހަމަ ވިސްނޭ ބޭފުޅުން، ޕީޕީއެމް ދެކެ ވެސް ލޯބިވާނެ، މަސައްކަތް ވެސް ކުރައްވަން ވެސް ވާނެ. އެހެން ނަމަވެސް ދަންނަވާ މިރޭ ވެސް މަސްތުވާތަކެތީގެ ވިޔަފާރިއަށް ޖާގަ ދޭން ތިމަންނާ ވެސް ދެކޮޅޭ. ތިމަންނާ ވެސް ދެކޮޅޭ، އަޅުމެން އެންމެން ވެސް ދެކޮޅޭ. އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިއްޔާ މި ރާއްޖޭގެ މަސްރަހަކުންނެއް އެފަދަ ނޭއްގާނީ އަމަލުތައް ހިނގާކަށް ދެނެއް ޖާގައެއް ނުދޭނަން. އެމްޑީޕީ އިރާދަކުރެއްވިއްޔާ މި އިންތިހާބު ބޮޑުތަނުން ކާމިޔާބު ކުރާނަން. އަޅުގަނޑު ތި އެންމެ ބޭފުޅުންގެ އަރިހުން އެދޭނަން. ތިލަފަތަށް ނޫން ގޮތަކަށް ތިބޭފުޅުން ވޯޓު ނުޖައްސަވާތި. ތިލަފަތަށް ނޫން ގޮތަކަށް ނުޖައްސަވާތި. ކުޑަކުޑަ ވާހަކައެއް ދަންނަވާލާ ނިންމާލާނަން. ކޮންމެ އިންތިހާބަކު މި ފަހަކަށް އައިސް ދިމާވާ ކަމެއް މި. އަޅުގަނޑަށް ރޭގަ މިތަނުން ފެނިއްޖެ. އެއީ ވެސް ސަރުކާރު ބަޔެކޯ. އަނެއް ހުސެން ވަހީދު، މަރްހޫމް ހުސެން ވަހީދުގެ ވައުދުތައް ވެސް ފުއްދަދެނީ ތިމަންނާއޭ. ކެނޑިޑޭޓަކީ ވެސް މި ސަރުކާރަށް އެއްބާރުލުން ދޭނެ ކެނޑިޑޭޓެކޭ. އޮޅިވަޑައިނުގަންނަވާތި. ތިލަފަތް އިންނާނީ ހަމައެކަނި ސަރުކާރު ބޭނުންވާ ކެނޑިޑޭޓާ ދިމާލު. ކާނަލް ނާޒިމަކަށް ނުނިންމޭނެ. ކުޑަކުޑަ ދުވަސްކޮޅެއް ކުރިނަމަ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް އެއްޗެކޭ ނުބުނެ ހުރީމުސް. އޭރު އޮނަރަބަލް ގާސިމް އިބްރާހިމްގެ ނަންފުޅުގަ އޮތް ކޮންމެސް ވަރެއްގެ ހިއްސާއެއް. މިއަދު ނޫން، ތި ޖުމްހޫރީ ޕާޓީސް ބޭފުޅެއް ނޫން. މި ސަރުކާރާ ބެހޭސް ބައެއް ނޫން. އަބްދޯ ރިޔާޒް ވިޔަސް އަދި ނާޒިމް ވިޔަސް އަޅުމެންނަކާ ކުޑަވެސް ގުޅުމެއް ނެތް. އެ ކެނޑިޑޭޓް ވެސް ގުޅުމެއް ނެތް. ފެއްސޭ ދުރަށްދޭ. އަޅުމެންނާ ގާތް ނުވާތި. އިރާދަކުރެއްވިއްޔާ މި އިންތިހާބު އަޅުގަނޑުމެން ބޮޑުތަނުން ކާމިޔާބު ކުރާނަން. މުހައްމަދު ރާޝިދު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެންގެ މި އެޖެންޑާ 18އަށް އިތުރުވާ އަނެއް ބޮޅުކަމުގަ ވެގެން ދާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުމެން އެންމެން އެކުގަ މިކުރާ މަސައްކަތުގަ ބަރަކާތް މިންވަރު ކުރައްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުގަނޑުމެންގެ ވަރަށް ބައިވަރު އިސް ބޭފުޅުން ޖަލްސާގަ ބައިވެރިވަޑައިގަންނަވާ ޖަލްސާއެއް. އެހެންނަމަވެސް އަޅުގަނޑު މިރޭ މާ ބޮޑަށް ދަންވުމާއެކީގަ މި ޖަލްސާ ނިންމާލަނީ. އިރާދަކުރެއްވިއްޔާ ވަރަށް އަވަސް މުސްތަޤްބަލެއްގަ ނުވަތަ ދެ ހަފްތާއެއްހާ ދުވަސް ފަހުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ އަނެއްކާވެސް ބައްދަލު ކުރާނެ. އަދި ޕާޓީގެ ލީޑަރޝިޕް ތިބޭފުޅުންނާއެކީގަ ބައްދަލުވުމުގެ އުއްމީދުގަ އަޅުގަނޑު މިރޭ މި ޖަލްސާ ނިންމާލަން. ވަލްޙަމްދުލިއްލާހި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. Turn up the heat, gotta move a little feet. Call up the search and pull up the fleet. Take a seat and count one, two, three. Take a seat and count one, two, three. އައްސަލާމު ޢަލައިކުމް. ބެންކް އޮފް މޯލްޑިވްސް ކާޑް ސެންޓާއިން އަލީ އަޙްމަދު އިނގޭތޯ މި ގުޅާލީ. ދެއްތޯ، ހައްވެ ދޫކުރެވިފަ ޑެބިޓް ކާޑު އެހެން ބޭފުޅަކަށް ޑުޕްލިކޭޓް ކުރެވިގެން ކާޑުގެ ނަންބަރާ، ކާޑުގެ ފަހަތުގަ އިންނަ ތިން އަކުރުގެ ނަންބަރާ، މުއްދަތު ހަމަވާ ތާރީޚު. އަޅުގަނޑުމެންނަށް މި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ބޭނުންވެގެން މި ގުޅާލީ. ސަމާލުވޭ! ބޭންކުން ގުޅިކަމަށް ހީވިޔަސް ކާޑްގެ މައުލޫމާތު ހިއްސާ ނުކުރާތި. ކަސްޓަމަރުންގެ ކާޑްގެ މައުލޫމާތު ހޯދަން ބޭންކް އޮފް މޯލްޑިވްސްއަކުން ނުގުޅާނެ.